ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ހަތްވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދު ކޯރަމްއަކީ 10 ވަޑައިގެން އަޅުގަނޑާ ލައިގެން ތިބީ މި 17 ބޭފުޅުން. 16 ބޭފުޅުން. 16 ބޭފުޅުން. އެހެންވީމަ ކޯރަމް ހަމަވާތީ އަޅުގަނޑު ސަންޑި ސަބެން އެދޯ އާދެ. އެހެންވީމަ މިއަދުގެ ޖަލްސާ ހުރިހާ ބޭފުޅުން ބައިވެރިވަޑައިގަންނަވާ. އެއްބޭފުޅަކު އޮންދެންކޮށް ބައިވެރިވަޑައިގަންނަވާ. ފޮޓޯ ފެންނަން ޖެހޭނެ. ފޮޓޯ، މޫނު ފެންނަން ޖެހޭނެ. އޮންދެންކޮށް އަންނަންޏާ. އެހެންވީމަ އަޅުގަނޑު އަނެއް މި ޖަލްސާ ކުރިއަށް ދާނަން. އެހެންވީމަ ފުރަތަމަ އެޖެންޑާ އައިޓަމަކަށް އޮތީ އެޖެންޑާ އިއްވުމަށް ފާސްކުރުން. އެޖެންޑާ އިއްވާ ދެއްވާނީ މި ސެކްރެޓަރީ ޖެނެރަލް މުހައިމިން. މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ހަތްވަނަ ރަސްމީ އާންމު ޖަލްސާގެ އެޖެންޑާ. އެޖެންޑާ ނަންބަރު 1، އެޖެންޑާ އިއްވުމާ ފާސްކުރުން. އެޖެންޑާ ނަންބަރު 2، 1 ޖުލައި 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލް ފަސްވަނަ ދައުރުގެ ހަވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރުން. 3، ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ކައުންސިލްގެ މެންޑޭޓުގައި ހިމެނޭ ކަންތައްތަކާ ގުޅޭގޮތުން ސިޔާސަތު ކަނޑައެޅުމުގައި މޭޔަރަށް ލަފާދިނުމުގެ ދައުރު އަދާކުރުމުގެ ގޮތުން އެކުލަވާލާފައިވާ ކޮމިޓީތައް ފާސްކުރުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އެޖެންޑާ ނަންބަރު 4، ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ ކައުންސިލް ހިންގުން ހަރުދަނާކޮށް، ދެފުށް ފެންނަ މިންވަރު އިތުރުކުރުމާ އެކު ޖަވާބުދާރީ ކަށަވަރުކޮށް، ރައްޔިތުންގެ ބޭނުންތަކަށް އިސްކަންދޭ އަވަސް އަދި ފުރިހަމަ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ބޭނުންވާ އިންޓާނަލް އޮޑިޓް ޔުނިޓް ގާއިމްކުރުމަށް ބޭނުންވާ ތިން މުވައްޒަފުން އަދި އައިޓީއަށް ހަތަރު މުވައްޒަފުން ނެގުމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 5، ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، 15 ޖުލައި 2026ން 18 ޖުލައި 2026ގެ ނިޔަލަށް ހުޅުމާލެ ސެންޓްރަލް ޕާކުގައި ތިންކް މޯލްޑިވްސްގެ ފަރާތުން ބޭއްވުމަށް އެދިފައިވާ ފުޑް ކާނިވަލް ބޭއްވުމަށް މި ކައުންސިލާއެކު ޕާޓްނަރޝިޕް ހެދުމާ ގުޅޭގޮތުން ހުށަހަޅާފައިވާ މައްސަލަ މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 6، ކައުންސިލުން ހުށަހަޅާ މައްސަލަ، ބަލިތަކުން ރައްކާތެރި ކުރުމަށާ ބަލިތައް ކުރިއާލާ ދެނެގަތުމުގެ އިތުރުން، މުޖުތަމަޢުގެ އާންމު ސިއްހަތާ ދުޅަހެޔޮކަން އިތުރުކުރުމުގެ ގޮތުން ހުޅުމާލޭގެ ރައްޔިތުންނަށް އަމާޒުކޮށްގެން ހުޅުމާލެ ކޮމިއުނިޓީ އެލަޔަންސްގެ ފަރާތުން ބާއްވަން ހަމަޖެހިފައިވާ މެޑިކަލް ކޭމްޕްގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލްގެ އެހީތެރިކަމާ އެއްބާރުލުމަށް އެދިފައިވާތީ އެކަމާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 7، މާފަންނު މެދު ދާއިރާގެ ކައުންސިލް މެމްބަރު އައިޝަތު ހަނާ ހުށަހަޅާ މައްސަލަ، މާފަންނު މަދަރުސާގައި ދަރިވަރުން ބޭނުންކުރާ ހޯލް އާދަޔާ ހިލާފަށް ހޫނު ގަދަވުމުގެ ސަބަބުން ކުދިންގެ ހަރަކާތްތަކުގެ ފެންވަރަށް ނޭދެވޭ އަސަރު ކުރާތީ، މިކަމަށް ގެނެވޭނެ ހައްލަކާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. 8، މާލޭ ވެޓް މާކެޓްގެ އަޕްޑޭޓެއް ކައުންސިލާ ހިއްސާކުރުން. 9، ހުޅުމާލެ މުނިސިޕަލް ސަރވިސްގެ ކަންތައްތައް މާލެ ސިޓީ ކައުންސިލާ ހަވާލުކުރުމުގެ ކަންތައްތަކުގެ އަޕްޑޭޓެއް ކައުންސިލާ ހިއްސާކުރުން. އެހެންވީމަ މި އަޅުގަނޑު އެޖެންޑާ މި އަނެއް އެޖެންޑާ މި އައިޓަމް 10އަކަށް މި އިއްޔެގަ ހިނގި މައްސަލައަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިއްޔެގަ މިތާގަ ހިނގާދިޔަ އަދި މި މީޑިއާގަ މި ޝާއިޢުވެގެން ދިޔަ މައްސަލައަކާ ބެހޭގޮތުން މި އަނެއް މައުލޫމާތު އަރުވާދޭނަން. 10އަކަށް އަޅުގަނޑު އޭތި އެއްކޮށްލާފަ އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. މި އެޖެންޑާ އައިޓަމަކަށް ގޮތަކަށް ނޫން ނަމަވެސް، އެ އިންސިޑެންޓުގެ ސަބަބުން ރައްޔިތުން އޮޅޭ ގޮތަށް މި މައުލޫމާތުތަކެއް ގޮސްފަވާތީވެ، އޭގެ ހަގީގަތް އޮޅުންފިލުވާދިނުމުގެ ގޮތުން އަޅުގަނޑު އޭތި އެޖެންޑާ މި ލަނީ. އެހެންވީމަ ތިބޭފުޅުން އިޒުނައާއެކު އަޅުގަނޑު މި އެޖެންޑާ ދާން ބޭނުން މި އިއްޔެގެ މީޑިއާގަ ހިނގާދިޔަ މައްސަލައާ ބެހޭގޮތުން އެއްޗެއް ބުނެ. އެ ލާފަ އަޅުގަނޑު އެޖެންޑާ ފާސްކޮށްލަން ހުށަހަޅަން. އެހެންވީމަ އެޖެންޑާ މި އިސްމާލް ތާއީދު ކުރައްވާ، އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް ހަދަން ފާސްކޮށްލަން އެޖެންޑާ. އެޖެންޑާ މި ޝަމާ، އޯކޭ، އެހެންވީމަ ޖަލްސާ ބައިވެރި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން މި އެޖެންޑާ ފާސް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ސަން ފެންނަ. ސަން އެއްޗެއް ބުނަން. ވޯޓު ދޭންތޯ؟ ސަން އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅު ވަނީތޯ؟ ނޫނޭ، އަޅުގަނޑު ވޯޓަށް އާދެ، އާދެ. ޝުކުރިއްޔާ ޝަރީފް. މި އެޖެންޑާ އައިޓަމް 2އަކަށް އަޅުގަނޑު ދާނަން. 1 ޖުލައި 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ހަވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އަދި ލައިޒާ ތާއީދު ކުރައްވާފަ. އެހެންވީމަ މި އަޅުގަނޑު ވޯޓަކަށް ފާސްކުރަން. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސްވީ. ތިނެއް، މާލެ ސިޓީ ކައުންސިލްގެ މެންޑޭޓުގަ ހިމެނޭ ކަންތައްތަކާ ގުޅޭގޮތުން ސިޔާސަތު ކަނޑައެޅުމުގަ މޭޔަރަށް ލަފާދިނުމުގެ ދައުރު އަދާކުރުމުގެ ގޮތުން އެކުލަވާލާފައިވާ ކޮމިޓީތައް ފާސްކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި އަޅުގަނޑުމެން މިހާރު ވާނެ މި ކޮމިޓީތަކެއް އެކުލަވާލާފަ. ދެން މި ތިބޭފުޅުން ހިއްސާ ކުރެވިފަ ވާނެ މި ކޮމިޓީތައް އެކުލަވާލެވުނު ގޮތާ ކޮމިޓީތަކާ. އެހެން އެގޮތުން މި އަރބަން ޕްލޭނިން ކޮމިޓީއަކާ، ހައުސިން ކޮމިޓީއަކާ، ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް ކޮމިޓީއަކާ، ފައިނޭންސް އެންޑް ބަޖެޓް ރިސޯސް މޮބިލައިޒޭޝަން ކޮމިޓީއަކާ، އެންވަޔަރަންމަންޓް، ކްލައިމެޓް އެކްޝަން އެންޑް ވޭސްޓް މެނޭޖްމަންޓް ކޮމިޓީއަކާ، ޕަބްލިކް ހެލްތް، ސެނިޓޭޝަން އެންޑް ޕްރައިމަރީ ހެލްތް ކެއާ ކޮމިޓީއަކާ، ސޯޝަލް ސަރވިސް، ޖެންޑަރ އެންޑް ކޮމިއުނިޓީ އެފެއާޒް ކޮމިޓީއަކާ، އެޑިއުކޭޝަން، ޔޫތް އެންޑް ސްޕޯޓްސް ކޮމިޓީއަކާ، ކަލްޗަރަލް އެންޑް އިސްލާމިކް އެފެއާޒް ކޮމިޓީއަކާ، ރެގިއުލޭޓަރީ ސަރވިސަސް އެންޑް އެންފޯސްމަންޓް ކޮމިޓީއަކާ، ގަވަނަންސް އެންޑް ޓްރާންސްޕޭރެންސީ އެތިކްސް ކޮމިޓީއަކާ، އޮޑިޓް އެންޑް ރިސްކް މެނޭޖްމަންޓް ކޮމިޓީއަކާ، ޕަބްލިކް ރިލޭޝަންސް، އިންފޮމޭޝަން އެންޑް އިވެންޓްސް ކޮމިޓީއަކާ، ޑިސާސްޓަރ މެނޭޖްމަންޓް ކޮމިޓީ ހިމެނޭ އަޅުގަނޑުމެން މިހާރު ވާނީ އެކުލަވާލާފަ. އެގޮތުން އަރބަން ޕްލޭނިން ކޮމިޓީގަ އަޅުގަނޑުމެން މި ޗެއާ ގޮތުގަ މި ޑެޕިއުޓީ މޭޔަރ ހިމަނާފަ އަދި ޑެޕިއުޓީ ޗެއާ ގޮތުގަ ފަރްހާން ޝަފީ ހިމަނާފަ ވާނެ. އަދި އޭގެ ތެރޭގަ މި ޣާލިބް، ސަމާހް، މި ފާތިމަ ޒަހިއްޔާ، މި އިސްމާލް ހަލީމް އަދި ހުސެން ފުރުޝާން ހިމެނިފަ ވާނެ. ދެން އަނެއް އެގޮތުން އަޅުގަނޑުމެން މިހާރު ހުންނާނެ މި ކޮންމެ ކޮމިޓީއަކަށް މި އެޑްމިން ބޭފުޅުން ލާދީފަ ތިރީގަ ފެނިވަޑައިގަންނަވާނެ. އެ އިދާރާ ބަލަހެއްޓުމަށްޓަކާ، ކޮމިޓީގެ އިދާރާ. ދެން ހައުސިން ކޮމިޓީ އެކުލަވާލެވިފަ ވާނެ. އޭގެ ތެރޭގަ ހައުސިން ކޮމިޓީ ޗެއާޕާސަނަށް، ޗެއާއަކަށް މި ފާތިމަ ޒަހިއްޔާ އަދި ވައިސް ޗެއާއަކަށް މި އައިޝަތު ނާޒިމާ ހަމަޖެހިފަ ވާނެ. ދެން މި ހައުސިން ކޮމިޓީ އެކުލެވިފަ ވަނީ ޣާލިބް، އަޙްމަދު ޣާލިބް، މުޙައްމަދު ރިލްވާން، އިސްމާލް ސަމާހް، ފާތިމަ ޝަހުލާ، މި އާމިނަތު އިރާޝާ މުޙައްމަދު ހިމެނިފަ ވާނެ. ދެން ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް ކޮމިޓީގަ މި ޗެއާއަކަށް އަޙްމަދު ޣާލިބް، އިބްރާހިމް ސަމާހް މި ވައިސް ޗެއާއަކަށް، ދެން އައިޝަތު ނާޒިމާ، އިސްމާލް ހަލީމް، މި ފަރްހާން ޝަފީޢު، ހުސެން ފުރުޝާން ހިމެނިފަ ވާނެ. ދެން ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް ކޮމިޓީގެ ހަމައެކަނި މި ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް އޮތީ ހަމައެކަނި މާލެ މަގުތަކެއް ނޫން، ބަނދަރާ އެއްކޮށް ކަން އަޅުގަނޑު ފާހަގަކުރަން. ބަނދަރު މެނޭޖް ކުރުމަކީ ވެސް މި ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް ކޮމިޓީގެ މި މެންޑޭޓުގަ ހިމެނިފަ ވާނެ ކަމެއް. އެހެންވީމަ އެ ވާހަކަ ހިއްސާކޮށްލަން. މި ބަނދަރުތައް، އެ މާލެ ބަނދަރު، ވިލިމާލެ ބަނދަރު، ހުޅުމާލެ ބަނދަރު ތަރުތީބު ކުރުމާ، އަދި އެތަންތަނަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތައް ގާއިމު ކުރުމަށް ޕްލޭން ކުރުން ހުރިހާ މަސައްކަތެއް މި އަރބަން ޕްލޭނިން ޓީމާ ގުޅިގެން ޓްރާންސްޕޯޓް އެންޑް ޓްރެފިކް ކޮމިޓީން ކުރުމަކީ މުހިއްމު ކަމެއް. ބަޖެޓް އެންޑް ރިސޯސް މޮބިލައިޒޭޝަން ކޮމިޓީ ޗެއާއަކަށް އައިޝަތު ހަނާ، ވައިސް ޗެއާއަކަށް އަޙްމަދު ސަނީހް ހަނީފް، އަދި މި އިތުރަށް މި ފާތިމަތު ލައިޒާ، މި އާމިނަތު އިރާޝާ މުޙައްމަދު، ހަދީޖާ މުޙައްމަދު، ފަރްހާން ޝަފީޢު، މި ހައްވާ ޝިފާނާ ހިމެނިފަ ވާނެ. މި އެންވަޔަރަންމަންޓް، ކްލައިމެޓް އެކްޝަން އެންޑް ވޭސްޓް މެނޭޖްމަންޓް ކޮމިޓީގެ ޗެއާއަކަށް މުޙައްމަދު ރިޟްވާން ޢަލީ، ދެން ވައިސް ޗެއާއަކަށް ހައްވާ ޝިފާނާ، ދެން އޭގެ އިތުރަށް މި އިބްރާހިމް ލަބާން ޝަރީފް، ފާތިމަތު ޝަހުލާ، ފާތިމަތު ލައިޒާ، ހަދީޖާ މުޙައްމަދު، ފަރްހާން ޝަފީޢު ހިމެނިފަ ވާނެ. ޕަބްލިކް ހެލްތް، ސެނިޓޭޝަން އެންޑް ޕްރައިމަރީ ހެލްތް ކެއާ ކޮމިޓީގަ ޗެއާއަކަށް މި ހަދީޖާ މުޙައްމަދު، ވައިސް ޗެއާއަކަށް ފާތިމަތު ޒަހިއްޔާ، ދެން އޭގެ އިތުރަށް މެމްބަރުން ގޮތުގަ މި އިބްރާހިމް ލަބާން ޝަރީފް، މުޙައްމަދު ރިޟްވާން ޢަލީ، އިބްރާހިމް ސަމާހް، އައިޝަތު ނާޒިމާ، ފާތިމަތު ލައިޒާ ހިމެނިފަ ވާނެ. ސޯޝަލް ސަރވިސް އެންޑް ޖެންޑަރ އެންޑް ކޮމިއުނިޓީ އެފެއާޒް ކޮމިޓީގަ ޗެއާއަކަށް ފާތިމަތު ލައިޒާ، ޑެޕިއުޓީ ޗެއާއަކަށް އެހެންތަ؟ އަދި ކުރިން، އޯކޭ، ހަމަ އަޅުގަނޑު މި ޗެއާ ވަކިން ފަހުން އަނެއް އެޖެންޑް ކުރާނެ. ކޮމިޓީ މެމްބަރުން ގޮތަށް ބައިތިއްބާފަ ކޮމިޓީ ތެރެ ނަގާނެ. އެހެންވީމަ، އަޅުގަނޑު މި މެމްބަރުން އިޢުލާން ކޮށްލާނަން. އެހެން ބޭފުޅަކު އެބައޮތްތޯ އެއްޗެއް ވިދާޅުވަން؟ ނެތް ދެއްތޯ؟ އިއްޒަގަސް ގޯތުރުކޮށްފަ ތީމަ. މި އިބްރާހިމް ލަބާން ޝަރީފް، މުޙައްމަދު ރިޟްވާން ޢަލީ، އިބްރާހިމް ސަމާހް، މި ފާތިމަތު ޒަހިއްޔާ، މި އައިޝަތު ނާޒިމާ، ފާތިމަތު ލައިޒާ، ދެން ހަދީޖާ މުޙައްމަދު. ސޮރީ. ނުބައިކަމެއް ދިޔަ. އިބްރާހިމް ލަބާން، އައިޝަތު ހަނާ، މި ފާތިމަތު ޝަހުދާ، އައިޝަތު ނާޒިމާ، ދެން ލައިޒާ، ފާތިމަތު ލައިޒާ، ޚަދީޖާ މުޙައްމަދު. އެޑިއުކޭޝަން އެންޑް ޔޫތް އެންޑް ސްޕޯޓްސް ކޮމިޓީގެ ޗެއާއަކަށް އިބްރާހިމް ލަބާން ޝަރީފް، ދެން ވައިސް ޗެއާއަކަށް މި އާމިނަތު އިރާޝާ މުޙައްމަދު، ދެން މުޙައްމަދު ރިލްވާން، ފާތިމަތު ޝަހުލާ، އަޙްމަދު ސަނީފް ހަނީފް، ސަނީފް ހަނީފް، ހުސެން ފުރުޝާން، ހައްވާ ޝިފާނާ. ކަލްޗަރަލް އެންޑް އިސްލާމިކް އެފެއާސް ކޮމިޓީގަ ޗެއާއަކަށް އިސްމާއިލް ހަލީމް، ވައިސް ޗެއާއަކަށް މި ހުސެން ފުރުޝާން، މި މެމްބަރުން ގޮތުގަ މުޙައްމަދު ރިޟްވާން ޢަލީ، ފާތިމަތު ޝަހުލާ، އައިޝަތު ނާޒިމާ، މި އާމިނަތު އިރާޝާ މުޙައްމަދު. ރެގިއުލޭޓަރީ ސަރވިސަސް އެންޑް އެންފޯސްމަންޓް ކޮމިޓީގަ ޗެއާއަކަށް ފާތިމަތު ޝަހުލާ، ވައިސް ޗެއާއަކަށް މި އައިޝަތު ހަނާ، ދެން މެމްބަރުން ގޮތުގަ އަޙްމަދު ޣާލިބް، އަޙްމަދު ސަނީފް ހަނީފް، އިސްމާއިލް ހަލީމް، ޚަދީޖާ މުޙައްމަދު އަދި ހައްވާ ޝިފާނާ. ގަވަރނަންސް އެންޑް ޓްރާންސްޕޭރެންސީ އެންޑް އެތިކްސް ކޮމިޓީގަ ޗެއާއަކަށް މި އާމިނަތު އިރާޝާ މުޙައްމަދު، ވައިސް ޗެއާއަކަށް ހައްވާ ޝިފާނާ، ދެން އަޙްމަދު ޣާލިބް، އާމިނަތު ހަނާ، އައިޝަތު ހަނާ، ސޮރީ. އަޙްމަދު ސަނީފް ހަނީފް، ފާތިމަތު ޒަހިއްޔާ، އިސްމާއިލް ހަލީމް. އޮޑިޓް އެންޑް ރިސްކް މެނޭޖްމަންޓް ކޮމިޓީގަ ޗެއާއަކަށް މި އަޙްމަދު ސަނީފް ހަނީފް، ވައިސް ޗެއާއަކަށް އިސްމާއިލް ހަލީމް، ދެން އަޙްމަދު ޣާލިބް، އިބްރާހިމް ސަމާހް، ފާތިމަތު ޒަހިއްޔާ، ހުސެން ފުރުޝާން އަދި ހައްވާ ޝިފާނާ. ޕަބްލިކް ރިލޭޝަންސް އެންޑް އިންފޮމޭޝަން އެންޑް އިވެންޓްސް ކޮމިޓީގަ ޗެއާއަކަށް މި ހުސެން ފުރުޝާން، ވައިސް ޗެއާއަކަށް އައިޝަތު ހަނާ، ދެން އަޙްމަދު ޣާލިބް، ފާތިމަތު ލައިޒާ، އާމިނަތު އިރާޝާ މުޙައްމަދު، ޚަދީޖާ މުޙައްމަދު، ފަރްހާން ޝަފީޢު. ދެން ޑިޒާސްޓަރ މެނޭޖްމަންޓް ކޮމިޓީގެ ޗެއާއަކަށް ފަރްހާން ޝަފީޢު، ވައިސް ޗެއާއަކަށް މުޙައްމަދު ރިޟްވާން ޢަލީ، ދެން އައިޝަތު ހަނާ، އަޙްމަދު ސަނީފް ހަނީފް، ފާތިމަތު ޒަހިއްޔާ، އައިޝަތު ނާޒިމާ، ދެން ހައްވާ ޝިފާނާ. އެހެންވީމަ މި އެހެންވީމަ އަޅުގަނޑު މި ޖުމްލަ ގޮތުން މިގޮތަށް ހިމަނާ މި އެކަމަށް މިއަދު ވައިސް ޗެއާ، އަނެއް ޗެއާ މި އިތިރާޒު ވާތީ އަޅުގަނޑު އަދި މި ގޮތުރުކޮށްލާފަ ގެންނާނެ. އެހެން ނޫނީ މިހާރު މި ކޮންމެ ބޭފުޅަކަށް ޖުމްލަކޮށް ހަ ކޮމިޓީއެއްގަ މި ތިބި ބައިތިއްބާފަ. އެހެންވީމަ އަދި ކުޑަކޮށް މި ރީއޯގަނައިޒް ކޮށްލަން ޖެހޭނެ މިހާރު މި ވީ ގޮތުން. އެހެންވީމަ ރީއޯގަނައިޒް ކޮށްލާފަ އަޅުގަނޑު ދެން އަންނަ ދުވަހު އަނެއްކާ ގެންނާނެ. ދެން އަންނަ ދުވަހު މި ފުރިހަމަ ކޮށްލާ ނިންމާލީމަ ކަންނޭ ފަސޭހަވާނެ. އެހެންވީމަ އެގޮތަށް ހަދާނަން އަޅުގަނޑު. ދެން ނަމަވެސް މިއަދު އަޅުގަނޑު ބޭނުންވޭ މި ފައިނޭންސް އެންޑް ބަޖެޓް ކޮމިޓީ، ފައިނޭންސް ބަޖެޓް ރިސޯސް މޮބިލައިޒޭޝަން ކޮމިޓީ، މި ބަޖެޓް ކަންތައްތަކުގަ އަޅުގަނޑުމެން ވޯކްއައުޓް ކުރަން ޖެހޭތީ އެ ކޮމިޓީ ފާސްކޮށްލަން ޖެހޭ މިއަދު. އަޅުގަނޑު ދެން. އާދެ. މި ޑިޒާސްޓަރ މެނޭޖްމަންޓް އެ ބައިގަ މި ހަ ބޭފުޅުން. އެހެން ހުރިހާ އެއްޗެއްގަ ހަތް ބޭފުޅުން. ނޫން، ހަތެއް އެބަ ނޫންތޯ؟ ހަތެއް އިންނަ. ކޮންމެ ކޮމިޓީ ހަތް ބޭފުޅުން ތިއްބަވާނެ. އެންމެ ތިރީގަ އަޅުގަނޑު ހަމަ ހަމަވޭ. އަޅުގަނޑު ހަމަ ހަމަވޭ. ތިބޭފުޅުން އަތުގައި ގަނޑު ތަފާތު ކޮށްތީތަ؟ އައިޝަތު ނާޒިމާ އިން ތަންކޮޅުގަ ތިތާ ޓިކެއް ނުލެވި އިންނާނެ އެހެންވީމަ. ދެން އަޅުގަނޑު މިއަދު ޖަލްސާ ނިންމާލާ އަދި އިތުރުކޮށް ތިބޭފުޅުންނާ އިނގޭތޯ. އެހެން ވަކިން ސެޝަން ހަދާލަން. ދެންމެ އެލީމަ ހައެއް ވާނެ. ނާޒިމާ އިންނާނެ ޑިސާސްޓަރ ކޮމިޓީގަ. އޭރުން ހައެއް ވާނެ. ކޮންމެ ބޭފުޅެއް ހައެއް އިންނާނެ. އެންމެ ބޭފުޅަކަށް ހަތް ކޮމިޓީގަ އިންނާނެ ހައްވާ ޝިފާނާ އެކަނި. އެއީ ދެން ބެހުމުގަ. އިނގޭތޯ؟ އެހެން މިއަދު މި ޖަލްސާ ނިންމާ އަޅުގަނޑު ތިބޭފުޅުންނާ އަނެއްކާ ސެޓް ކޮށް. އިއްޔެ ސެޓް ކުރިން އެންމެންނާ އެއްކޮށް. އިއްޔެގެ އެއްވެސް ބޭފުޅެއް އެއްޗެއް ވިދާޅުނުވީމަ އަސްލު އިއްޔެގެ ސެޓް ކޮށްފަ މި އައީ. އެހެންވީމަ މި އަސްލު މި ޕްރީގެ އެއްކޮށް ބާއްވަނީ އަސްލުގަ ހުރިހާ ބޭފުޅުންނާ މަޝްވަރާކޮށްފަ ގެންނަ. އެހެން މިއަދު އަޅުގަނޑު އަލުން ސެޝަނެއް ބާއްވާދޭނަން. މި އައިޓަމް އަޅުގަނޑު މިވަގުތަށް މި ދެން އަންނަ ދުވަހަކަށް ފަސްކޮށްލާނަން. އިނގޭތޯ؟ އެހެން ހަދާނަން. މި އައިޓަމް ކްލޯސް ކޮށްލާނަން. މި ވާހަކަ ދެއްކުން އިނގޭތޯ؟ މި އައިޓަމް އަޅުގަނޑު މިވަގުތަށް މި ފަސްކޮށްލާނަން. އާދެ. ޑިޒާސްޓަރ މެނޭޖްމަންޓް މި ކޮމިޓީގަ އަނެއް، މި އައިޝަތު ނާޒިމާ ލީމަ ހަމަވާނެ އިނގޭތޯ؟ އާދެ. ދެން އެބަހުރި އެއްބޭފުޅަކު އިއުތިރާޒް ކުރަންޏާ އަޅުގަނޑު ޖެހޭނެ އިތުރުކޮށްލަން މުޅި އޭތި. އެހެންނޫނީމަ ކޮމިޓީއަށް މީހުން ލާފަހުރި ގޮތުން އަދި ޗެއާ ލާފަހުރި ގޮތުން އެކަކަށް ގިނަވެ މަދުވެ މިހެން ދިމާވެދާނެ މީގެ ތެރެއިން އަނެއްކާވެސް. އެ ވަރަށް ވަގުތު ނަގަން ކޮށްފައި މަސައްކަތެއް. އަނެއް މަސައްކަތަށް ފެށުމުގެ ގޮތުން އަޅުގަނޑު މިވަގުތު އައިޒާ އަޅުގަނޑު އެދެނީ މަޑުކޮށްލާ އަޅުގަނޑު ދެން އަންނަ ދުވަހަކަށް އެ ޗޭންޖެސް ގެނައިމަ ބަދަލުކޮށްލަން. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ އޯކޭ، ދެން މިއަދު މި ފާސްކޮށްލަން އަސްލުގައި މަސައްކަތް ފަށައިގަންނަންޖެހޭ ކޮމިޓީތައް. އެހެންވީމަ އެގޮތަށް ބަލާފަ މިއަދު މިވަގުތަށް ފާސްކޮށްލަން. އާދެ، އަޅުގަނޑު ތާއީދުކޮށް ފާސްކުރަން. އާދެ، އެހެންވީމަ އައިޒާ ތާއީދު ކުރީމަ އަޅުގަނޑު ވޯޓަކަށް މި ކޮމިޓީތައް މިހުރި ގޮތަށް ފާސްކޮށްލަން މިގަޑީ. އާދެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ކޮމިޓީތައް ފާސްވެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެއްޗިއްސަށް އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ބަދަލު ގެނެވޭނެ ހަމަ މި ކުރިއަށް ދާ ވަރަކަށް ބަލައިގެން. އިނގޭތޯ؟ މާލެ ސިޓީ ކައުންސިލްގެ ހިންގުން ހަރުދަނާކޮށް، ދެފުށް ފެންނަ މިންވަރު އިތުރުކުރުމާއެކު، ޖަވާބުދާރީވުން ކަށަވަރުކޮށް، ރައްޔިތުންގެ ބޭނުންތަކަށް އިސްކަންދޭ އަވަސް އަދި ފުރިހަމަ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ބޭނުންވާ އިންޓަރނަލް އޮޑިޓް ޔުނިޓް ގާއިމުކޮށް، ބޭނުންވާ ތިން މުވައްޒަފުން އަދި އައިޓީއަށް ހަތަރު މުވައްޒަފުން ނެގުމާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި އައިޓަމްގަ އަޅުގަނޑުމެން މި އެލްޖީއޭ ސަބަބެއް ސަޖެސްޓް ކޮށްފައި ގޮތެއް މިހާރު މި އިންޓަރނަލް އޮޑިޓް ޑިޕާޓްމަންޓް ހެދިގެން ދާނެ އެންމެ ބޭފުޅުންގެ ލަފާސް މި ގޮތީމައެކު އަޅުގަނޑުމެން އެތެރޭގަ އޮޑިޓް ފާމް، އިންޓަރނަލް އޮޑިޓް ހަމަޖެއްސުމަށްޓަކާ އެތެރޭ މުވައްޒަފުން ނަގަން އުޅެން. ކުރީ ކައުންސިލުން އަޅުގަނޑަށް ހުއްދަ ދީފަ އިނީ އޮޑިޓް ފާމެއް ނަގައިގެން މަސައްކަތް ކުރަން. އޭރުވެސް އަޅުގަނޑު ބޭނުންވީ އެތެރޭގެ މުވައްޒަފުން ބައިތިއްބައިގެން އަޅުގަނޑުމެން އަމިއްލަ މުވައްޒަފުން މިތާ ބައިތިއްބައިގެން އެކަން ކުރަން. އެހެންނަމަވެސް އޭރުގަ އަޅުގަނޑަށް ހުއްދަ ނުލިބުނީމަ އެގޮތަށް މިހާރު އޮޑިޓް ފާމަކުން މިހާރު ކުރަނީ. އެހެން އެގޮތަށް ކުރާއިރުގަ ހުރޭ ވަރަށް ބޮޑެތި ޗެލެންޖެސްތަކެއް. އެއީ އެގޮތަށް މި އެސައިންމަންޓް ހަވާލުކޮށްފަ އިންނައިރުގަ އޮޑިޓް ސްކޯޕް ޑިފައިން ކޮށްފަ އިންނައިރުގަ ހާއްސަ މަސައްކަތެއް ކުރަން އުޅޭއިރުވެސް ފުދޭވަރަކަށް އުނދަގޫތަކެއް ހުރޭ. އަނެއްކާ އިތުރަށް ޗާޖް ކުރުމާ ނޫނީ އެ މަސައްކަތް ކުރަން އެމީހުންނަށް ދަތިވުމާ، އެކަމަ އަޅުގަނޑުމެން އިންޓަރނަލް އޮޑިޓް އަޅުގަނޑުމެންގެ ތެރޭގަ އެސްޓެބްލިޝް ކޮށްފި ކަމަށް ވަންޏާމު، މި ސްޕެޝަލް އޮޑިޓެއް ހަދަން ބުންޏަސް އެބޭފުޅުން ވަގުތުން ހަދާދީ ކަންތައް ކުރާނެ. އެކަން އަންނާނެ. އެހެން މިހާރު އިން ގޮތުން ފުދޭވަރަކަށް އުނދަގޫ. އެހެންވީމަ އެއީ އެއްކަންތައް. އަނެއް ކަމަކީ އައިޓީ އަޅުގަނޑުމެން ޑިޖިޓަލް ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ވަރަށް ބޮޑު އަމާޒެއް މިތަނުގަ މި ކުރިއަށް މި އަހަރު ތެރޭގަ އެއްކޮށް މުޅިތަން ޑިޖިޓަލް ކޮށް ނިންމުން އެގޮތަށް މަސައްކަތެއް އެބަ ކުރެވޭ. އެހެންނަމަވެސް މިތާ އެތެރޭގަ މި މުވައްޒަފުންގެ ދަތިތަކާ އެބަހުރި، މި ޓެކްނިކަލް މީހުން ވަރަށް މަދު. ދެން މިހާރު ހުރި އެންމެ ރަނގަޅު ސްޓާފް މި އެހެން ތާކަށް ބަދަލުވެއްޖެ އަނެއްކާވެސް އެބޭފުޅުން މުސާރަ ބޮޑު މަގާމެއް ނޫނީ ރަނގަޅު މަގާމެއް ލިބިގެން ވަޑައިގެންފި. އެހެންވީމަ އަޅުގަނޑުމެން މިތާ އެތެރޭގަ އައިޓީ ރަނގަޅު ޓީމެއް އަސް އޮންނަން ޖެހޭ. މިހާރު ތިބި އައިޓީ ބޭފުޅުން ވަރަށް ރަނގަޅު، ވަރަށް ދެތިން މީހުން މި ތިބީ. އެހެންނަމަވެސް އެމީހުންނަށް ވަރަށް ބުރަ ބޮޑުވެ އަދި މީގަ މި ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރުމުގެ މި ޤާބިލުކަން ދަށްވީމަ މި އުނދަގޫތައް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މި ހައިލީ ކޮލިފައިޑް މުވައްޒަފުން ނަގަން އަސްލު ބޭނުންވޭ މިތާ އެތެރޭ ފުލް ޓައިމް ބައިތިއްބަން. އެހެންވީމަ އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން މި އިންޓަރނަލް އޮޑިޓް ތިން މުވައްޒަފުން، އައިޓީ ހަތަރު މުވައްޒަފުން. އެ މިތަނުގެ މި ޑިޖިޓަލް ކުރެވިގެން ދާންޏާ މުޅި ސިސްޓަމް ބަލަހައްޓާނެ މީހުން މިތާ ތެރޭ ތިބެން ޖެހޭނެ. މިވަގުތު ތިބި ސްޓާފުން ހަމަ ފުލްކޮށް އޯވަލޯޑްވެފަ ތިބީ. އެހެންވީމަ އެގޮތަށް ބަލާ އަޅުގަނޑުމެން މި އެދެނީ މި ހަތް ސްޓާފުން ނަގަން އަނެއް ފާސްކޮށްދޭން ކައުންސިލުން. އަޅުގަނޑުމެން ދެން ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އިތުރު އެއްޗެއް އެއްވެސް ބޭފުޅުން ވިދާޅުވަންތޯ؟ އެހެންވީމަ ގާލިބް ތާއީދު ކުރައްވަންތޯ؟ އެހެންވީމަ މިގޮތަށް ކުރިއަށް ގެންދަން ގާލިބް ތާއީދު ކުރައްވާ ކުރީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން މި އޮޑިޓް ޔުނިޓަށް ތިން މުވައްޒަފުން އަދި އައިޓީން ހަތަރު މުވައްޒަފުން ނަގަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސްވީ. އެޖެންޑާ އައިޓަމް 5. 15 ޖުލައި 2026 ން 18 ޖުލައި 2026 ގެ ނިޔަލަށް ހުޅުމާލެ ސެންޓްރަލް ޕާކްގަ ތިންކް މޯލްޑިވްސް ފަރާތުން ބޭއްވުމަށް އެދިފައިވާ ފުޑް ކާނިވާ ބޭއްވުމަށް މި ކައުންސިލާ ޕާޓްނަރޝިޕް ހެދުމާ ގުޅޭގޮތުން ހުށަހަޅާފައިވާ ހުށަހެޅުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އާދެ. މި އެބޭފުޅުން އަނެއް ހުޅުމާލޭގަ ބާއްވާ މި ފުޑް ކާނިވަލް ދެން ލޯކަލް ޕްރޮޑަކްޓްސްތަކާ އެކު ކުރިއަށް ގެންދަން ރާވަނީ. އެހެންވީމަ އެބޭފުޅުން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ފުޑް ކާނިވަލް އިޝްތިހާރު ކޮށްދޭން މާލޭގަ ބިލްބޯޑްތައް ބަހައްޓަން. ދެން އަޅުގަނޑުމެން މި، އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ ދާއިރާތަކަށް ސްޓޯލްތަކެއް ލިބޭ ގޮތަށް އެކަން ކުރެވިދާނެ. މި ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން އެއްޗެއް ފާސްކުރަން ނުވޭ. ކޮންމެ އަވަހަކަށް މިސާލަކަށް ޑެސްކެއް އަޅުގަނޑުމެންގެ މީނދި މި ހަ އަވަށް މި އޮންނަނީ މާލެ ސިޓީގަ. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ ތިބޭފުޅުންނަށް؟ އެގޮތަށް އެބޭފުޅުން ސަމާހާދި. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ތިންކް މޯލްޑިވްސް ފަރާތުން ސެންޓްރަލް ޕާކުގަ މި ފުޑް ކާނިވަލެއް ބާއްވަން ހާއްސަކޮށްފަ އިރުގަ އަޅުގަނޑުމެން މި ކައުންސިލަށް ކޮންމެ އަވަށަކަށް ދިނުމަށް، އަވަށަކަށް އެއް ސްޓޯލް ދީގެން އޭގަ މަސްލަހަތު ނުގެއްލޭ ކަހަލަ ގޮތަކަށް އެވާނެ ގޮތަކީ މި ފުޑް ކާނިވަލަކީ މި ދިވެހި އުފެއްދުންތެރިކަމަށް އަޅުގަނޑުމެން ވަރަށް ކައުންސިލުން ވެސް ދިވެހި އުފެއްދުންތެރިކަމަށް ވަރަށް ހާއްސަ އިސްކަމެއް ދޭންވާނެ. އެހެންވީމަ ދިވެހި އުފެއްދުންތެރިކަން އުފައްދާ ވަރަށް ގިނަ ފަރާތްތައް އެބަތިބި. އެހެންވީމަ އެއް ސްޓޯލަށްވުރެ ތަންކޮޅެއް އިތުރު ކޮށްލަދެވެން އޮތިއްޔާ އެކަން ގޮތަށް ހަމަޖައްސާލާފަ ވާހަކަ ދެއްކުން ވަރަށް ރަނގަޅު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ޝުކުރިއްޔާ. ފުރު، އާދެ. ޝުކުރިއްޔާ ސަމާ. މި ތިންކުން ހުށަހަޅާ ހަމަ އިންދީ އެބޭފުޅުންނަށް އިޝްތިހާރު ކުރަން އަޅުމެންގެ ލޮކޭޝަންތަކުން ޖާގަ ދެއްވުމަށާ އެކީގަ. ދެން ފުޑް ކާނިވަލްގަ މާލެ ސިޓީ ކައުންސިލުން ބައިވެރިވާއިރު އަޅުގަނޑަށް ފެންނަނީ މި ޕަބްލިކް އެޑްވޮކަސީ އަޅުމެން މި އިތުރު ކުރަން ބޭނުންވާ ކަންކަން ދައްކައިދޭ ކަހަލަ ސްޓޯލެއް ކަންނޭނގެ ހަދަން. ފުޑް ކާނިވަލް ވިޔަސް މި ބުނީ ޓްރެފިކް އެވެއާނަސްއާ މި ސިޓީ ލެވެލްގަ ހެލްތް އިންސްޕެކްޝަން އެއްޗިހީގެ ކަންކަމުގެ ވާހަކަޔާ އެކަހަލަ ކަމެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ސްޓޯލެއް ލިބިގެން އެހެން ބަޔަކަށް ދޭން ކޮލެބްރޭޓް ކުރަން އަޅުގަނޑަކަށް ނުފެނޭ. އޭރުން ފެއާއެއް ނޫން ކަންނޭނގެ ސަމާވެސް ވިދާޅުވިހެން ވަރަށް ބައިވަރު ބޭފުޅުން ތިބޭނެ. ދެން އެގޮތަށް އަޅުމެން ސްޓޯލެއް ނަގަންޏާމު. މިސާލަކަށް އަޅުމެންގެ އެ އެޑްވޮކަސީ މެސެޖުތަކާ މި އެއްޗިހި ދައްކަވައިދޭ ތަނެއް ހަދާލާފަ ބައިންދަން ރަނގަޅު ކަންނޭނގެ. ޕަބްލިކް ހެލްތް ސޭފްޓީ ދޯ. އަޅުމެން އެ ކޮމިޓީން އެ ސްޓޯލް ހިންގާ ގޮތަށް ދެއްތޯ؟ އަޅުގަނޑު ރަނގަޅު ހުށަހެޅުމެއް ފުރު ހުށަހަޅުއްވަން. ކިހިނެއްތޯ ތިބޭފުޅުން؟ އަޅުގަނޑު ހަމަ ވަރަށް ފެންނަ ގޮތެއް. އަޅުގަނޑު ތާއީދު ފުރުގެ ނިންމުމަށް. އާދެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ތިންކުން އެދިފާ ގޮތަށް މި އެމީހުންގެ ފުޑް ކާނިވަލް އޭނަ ޕީރިއަޑުގަ އިޝްތިހާރު ކޮށްދީފަ. ދެން އަޅުގަނޑުމެން ސްޓޯލެއް އެތަނުން އަޅުގަނޑުމެން ލިބޭ ގޮތަށް އެ ސްޓޯލްގަ އަޅުގަނޑުމެން ކުރާނެ މަސައްކަތަކީ މި ކާނާ ތައްޔާރު ކުރުމުގަ ބަލަންޖެހޭ މިންގަނޑުތަކާ، ރެސްޓޯރެންޓް ހޮޓާ ހިންގުމުގަ ބަލަންޖެހޭ މިންގަނޑުތަކާ، އަދި ރެސްޓޯރެންޓް ހެދުމުގަ ހުންނަންޖެހޭ މިންގަނޑުތަކާ، މި އަޅުގަނޑުމެން ރެސްޓޯރެންޓްތަކާ ތަންތަން ހަދާއިރު، ކާއެއްޗެހި ހަދާއިރު އަޅުގަނޑުމެން އެތަންތަން ހުންނައިރުގަ، އެތަނަށް ހުއްދަ ދޭއިރުގަ ހުންނަންޖެހޭ މިންގަނޑުތަކާ ބެހޭ މައުލޫމާތު ދޭ ތަނެއް އަޅުގަނޑުމެން އެތަނުގަ ހިންގާ ގޮތަށް. ރަނގަޅު ދެއްތޯ؟ އެހެންވީމަ އެގޮތަށް މި ފެނިވަޑައިގަންނަވާ ތާއީދު ކުރައްވަނީ މި ހަދީޖާ. އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ގޮތަށް ކުރިއަށްދާން. އެހެންވީމަ މި އިއްތިފާޤުން ފާސްވީ. އާދެ. ޝުކުރިއްޔާ. މި އެޖެންޑާ އައިޓަމް 6، ބަލިތަކުން ރައްކާތެރިވުމަށާއި ބަލިތައް ކުރިއާލާ ދެނެގަތުމުގެ އިތުރުން، މުޖްތަމަޢުގެ އާންމު ސިއްހަތާއި ދުޅަހެޔޮކަން އިތުރުކުރުމުގެ ގޮތުން، ހުޅުމާލޭގެ ރައްޔިތުންނަށް މި އަމާޒުކޮށްގެން، މި މާލެ ސިޓީގެ ހުޅުމާލޭގެ ރައްޔިތުންނަށް އަމާޒުކޮށްގެން، ހުޅުމާލެ ކޮމިއުނިޓީ އެލަޔަންސްގެ ފަރާތުން ބޭއްވުމަށް ހަމަޖެހިފައިވާ މެޑިކަލް ކޭމްޕްގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ، މާލެ ސިޓީ ކައުންސިލްގެ އެހީތެރިކަމާ އެއްބާރުލުން އެދިފައިވާތީ އެކަމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި މިދިޔަ އަހަރު އަޅުގަނޑުމެން މި ބޭފުޅުންނާ އެއްކޮށް މި މަސައްކަތް ކުރިން. ދެން މިދިޔަ އަހަރު އަޅުގަނޑުމެން ވިސްނި ވިސްނުމަކީ ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ޑޮކްޓަރަށް ދެއްކުމާ އަދި އެކި އެކި ބަލިތަކަށް މި ދެނެގަތުމަށް ޕްރިވެންޓިވް މެޝަރސް ނެގުމަށް އެބަހުރި ދަތިތަކެއް ހަމަ ވަރަށް ބޮޑަށް. ދެން މިކަހަލަ މި އެކި އެކި ޖަމިއްޔާތަކާ މަސައްކަތް ކުރުމަކީ ކައުންސިލުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެ މިގޮތަށް ބަލާފަ އެމީހުންނަށް އަޅުގަނޑުމެން ކޮންމެސް އެހީތެރިކަމެއް އެކަމުގަ ދޭން އަޅުގަނޑަށް ފެނޭ. ދެން އެބޭފުޅުން އެބަ ހުށަހަޅާފަ ހުށަހެޅުންތައް އަޅުގަނޑުމެން ތިބޭފުޅުން ހިއްސާކޮށްފަ އޮންނާނެ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިތަނަނީ އަޅުގަނޑުމެން އެމީހުންނަށް މި ބައި ލޮޖިސްޓިކަލް އެރޭންޖްމަންޓްތައް މި ހަމަޖައްސާ ދިނުމާ އެއްކޮށް އަދި ކޮންމެސް ކަހަލަ ފައިނޭންޝަލް އެހީތެރިކަމެއް ދީފިއްޔާ އިންތިޒާމް ހަމަޖައްސަން ފަސޭހަވާނެ. އެހެންވީމަ މިދިޔަ ފަހަރު އަޅުގަނޑުމެން އެމީހުންނަށް މި ކައުންސިލުން ފާސްކުރިން 40,000 ރުފިޔާ ދޭން. ދެން އެމީހުންގެ މުޅި ބަޖެޓަށް އަބާރަ 2 ލައްކަ ކޮންމެސް ވަރެއް އެބޭފުޅުން އޮންނަ ހިއްސާކޮށްފަ. އެބޭފުޅުން އޮވޭ ބަޖެޓެއް 203,450 ރުފިޔާ އެބޭފުޅުންނަށް ބަޖެޓެއް ހުށަހަޅާފަ. ދެން އެބޭފުޅުން ހުރޭ ސްޕޮންސަރޝިޕް ޕެކޭޖްތަކެއް. އެހެން އަޅުގަނޑުމެން އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އޭގެ ތެރެއިން ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް ދޭން އަޅުގަނޑުމެން ހިތަށް އެރީ. ހުޅުމާލެއަކީ ބޮޑު އާބާދީއެއް އޮތް ތަނަކަށް ވެފަ، އެބޭފުޅުންނަށް ޑޮކްޓަރ ދެއްކުން، މިކަހަލަ ޕަބްލިކް ހެލްތް ކަންތައްތައް ކޮށްދިނުމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ޒިންމާއަކަށް ވާއިރުގަ މިގޮތަށް އެކި އެކި ޖަމިއްޔާތަކާ ގުޅިގެން މިކަން ކޮށް، އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށް ރަނގަޅުކަމަށް ފެނޭ. އަޅުގަނޑަށް ފެނޭ މި 50,000 ރުފިޔާ އެހީތެރިކަމެއް އެބޭފުޅުންނަށް ފޯރުކޮށްދޭން މިކަމުގަ. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ ޒާޔާ؟ އަދި ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަވަނީ. އަޅުގަނޑު ތިކަމަށް ތާއީދު ކުރަން. ގާލިބް. ޝުކުރިއްޔާ މޭޔަރ. ދެން ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އަޅުމެންނަކަށް އަދި މާބޮޑު ކަމެއް ކޮށްދެވޭނެ ގޮތެއް ނުވެގެން މިއުޅެނީ ބަޔަކު ހުރަސްއަޅާތީ. ދެން މިހެން އެންޖީއޯތަކުން މިގޮތަށް ހުޅުމާލޭ އަދި މުޅި މާލެ ސިޓީއަށް ޓާގެޓް ކޮށްގެން ބޭއްވިޔަސް ހުޅުމާލޭގަ ބޭއްވި އިވެންޓްތަކުގަ ހަމަ ކައުންސިލުގެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ދޭން އަޅުމެން ހަމަ ބޭނުން. އެހެންވީމަ މޭޔަރ ސަޖެސްޓް ކުރެއްވި ގޮތަށް ކުރިއަށް ދާން ހަމަ ޒާޔާގެ ތާއީދަށް އަދި އިތުރު ތާއީދެއް އަޅުގަނޑު އެޑްކޮށްލަން. ޝުކުރިއްޔާ. އެހެންވީމަ ޒާޔާ އަދި ގާލިބް ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން އެބޭފުޅުންނާ ކުރިއަށް ދާން. ޝަމާ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ؟ ޝުކުރިއްޔާ މޭޔަރ. މި 50,000 ދެންނެވީމަ މި އަޅުގަނޑުމެން ކައުންސިލުން އެހީތެރިކަމެއް ދިންކަން އިނގޭނެ. މިސާލަކަށް އެބޭފުޅުން އެބަތިބި ސްޕޮންސާޝިޕް. މީގެ އެބައިން ކަންނޭނގެ 1 ލައްކަ ރުފިޔާގެ ސްޕޮންސާޝިޕަކާ އެބޭފުޅުންގެ އައުޓް ކޯސްޓް ދާނެ ވަރު. ދެން ކޯ ސްޕޮންސާ މިސާލަކަށް އަޅުގަނޑު 75,000. މިހާރު 50,000 ދެއްވައިގެން ސިޓީ ކައުންސިލުން މިކަހަލަ ކަންކަމަށް އިޖާބަ ދީގެން ކުރާކަން އެބަ އެނގެން ޖެހޭ ނޫންތޯ؟ އެހެން ނުވާނެ. އަޅުގަނޑުމެން އެކޮޅުގަ މިފަހަރު ދެން އަޅުގަނޑުމެން ކުރީފަހަރު އަޅުގަނޑުމެންނަކަށް މާބޮޑު ކަންތައްތަކެއް އެތަނުގަ ކުރެވުނު. އެހެންނަމަވެސް އެބޭފުޅުންނާ ގުޅިގެން އަޅުގަނޑުމެން ވެސް އެތަނުގެ ސްޓޯލެއްގަ އަސްލު އަޅުގަނޑުމެން ޕަބްލިކް ހެލްތް، ސެނިޓޭޝަން ޕްރައިމަރީ ހެލްތް ކެއާ މި ކޮމިޓީން އަސްލުގަ އެތަނުގަ އަޅުގަނޑުމެންގެ މަސައްކަތެއް ވެސް ކުރެވޭނެ ބޭނުމީ އަޅުގަނޑުމެން މިކަހަލަ މިކަމާ ގުޅޭ ބަޔަކު ހޯދައިގެން ވެސް. މި އަޅުގަނޑު އެތަނުގަ ސްޓޯލް ނަގަން ކުރެވިދާނެ އެމީހުންނާ ގުޅިގެން. ދެން އަޅުގަނޑުމެންގެ ޕާޓްނަރޝިޕް ޕާޓްނަރ ގޮތުގަ އިންނާނެ އެމީހުން ކަނޑައަޅާނެ. ދެން އެހާ ބޮޑެތި ސްޕޮންސަރތަކެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ދެވޭނެ. އެހެންނަމަވެސް ބައިވެރިވުން ބޭނުންވަނީ. އެގޮތަށް އަޅުގަނޑުމެން ނިންމީ. އެގޮތަށް އަޅުގަނޑުމެން ހުށަހަޅަނީ. ގާލިބް އެއްޗެއް ވިދާޅުވަން. އަޅުގަނޑު ކުޑަ އިތުރަށް އަނެއް ސާފުކޮށްލަދޭން ސަމާ. އަސްލުގަ މި ސްޕޮންސަރެއް ނޫން އަޅުމެން. އަޅުމެން ދެނީ ކޮންޓްރިބިއުޝަނެއް ދެއްތޯ؟ އޭގަ ހަމަ ކައުންސިލުގެ ބައިވެރިވުން އޮންނަން ހަމަ އެއީ މިދިޔަ އަހަރުވެސް ކާމިޔާބުކަމާ އެކީގަ އެކަން ކުރިއަށް ގެންގޮސް އޮތީ. އެހެންވީމަ ހުޅުމާލޭގަ އޮންނަ އިވެންޓެއް ހުޅުމާލެ ރައްޔިތުންނަށް ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ ސިޓީ ކައުންސިލުން ކޮންޓްރިބިއުޓް ކުރަނީ ދެއްތޯ؟ ސްޕޮންސަރ އެއް އަޅުމެން ނުކުރާނެތާ؟ ހަމަ ސާފުކޮށްލަދޭން. އޯކޭ. ޖަމިއްޔާ ޖަމާއަތްތަކާ އެއްކޮށް މަސައްކަތް ކުރުމަކީ އަސްލު އަޅުގަނޑުމެންގެ މެންޑޭޓުގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ ކުރިއަށް ތަނުގަސް ގިނަ ބޮޑަށް މިކަންތައްތައް މި ބޮޑަށް ބައިވެރިވުން ބޭއްވުން ވަރަށް މުހިއްމު. މިކަންތައްތައް. އިސްމާއިލް އެއްޗެއް ވިދާޅުވަން. އާދެ، އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން މީ ހަމައެކަނި ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށްތޯ ނޫނީ މާލެ ދާއިރާއަށްތޯ؟ މުޅި މާލެ ސިޓީއަށް. ޝުކުރިއްޔާ. ދެން މި އެތަނުގަ ސްޕެޝަލިޓީ ޑޮކްޓަރުންނާ މި ވަރަށް ބައިވަރު ކްލިނިކް، މި މާލޭގަ ހިންގާ ބޮޑެތި ކްލިނިކްތަކާ ދެން ބޭރުން ވެސް މީހުން އަންނަ ކަމަށް މައުލޫމާތު ދީފަވަނީ މިކަމުގަ. އެކި އެކި ޑޮކްޓަރުން ގެންނަ ކަމަށް މީހުން. ދެން ބޮޑުކޮށް ކުރީފަހަރު ބާއްވާފަ އޮތީ ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރި ހެލްތް މިނިސްޓްރީއާ ގުޅިގެން ކުރަނީ. އެހެންވީމަ މިގޮތަށް ކުރިއަށްދާ މި ޒާޔާ އަދި ޣާލިބް ތާއީދު ކުރީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. ޝުކުރިއްޔާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ބައިވެރިވެ ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވި. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ އައިޓަމް 7. މާފަންނު މެދު ދާއިރާ ކައުންސިލް މެމްބަރު އައިޝަތު ހަނާ ހުށަހަޅާ މައްސަލަ. މާފަންނު މަދްރަސާގަ ދަރިވަރުން ބޭނުންކުރާ ހޯލް އާދަޔާ ހިލާފަށް ހޫނު ގަދަވުމުގެ ސަބަބުން ކުދިންގެ ހަރަކާތްތަކުގެ ފެންވަރަށް ނޭދެވޭ އަސަރު ކުރާތީ، މިކަމަށް ގެނެވޭނެ ހައްލަކާމެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި ހަނާ. ޝުކުރިއްޔާ މޭޔަރ. މާފަންނު މަދްރަސާއަކީ ޕްރީ ސްކޫލަކަށް ވެފަ އަދި ތުއްތު ކުދިންނަށް ބޭނުންވާ ތައުލީމާ ހުނަރު ދަސްކޮށްދޭ ތަނެއް ކަމުން އެކަމުން ހާސިލްކުރުމަށް ކޮންމެހެން ވެސް އެކުދިންނަށް ދުޅަހެޔޮ ސިއްހަތަކާ ދުޅަހެޔޮ ވިސްނުމެއް ލިއްބައިދޭ ތަނަކަށް އެތަން ވާންޖެހޭ. މާފަންނު މަދްރަސާގެ ހޯލަކީ އޯލް ޕާޕަސް ހޯލަކަށް ވީކަމުގަ ވީނަމަވެސް، އެތަނުގެ އެންމެ ފުރިހަމަ ބޭނުން އެތަނުން ނުލިބޭ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. ދެން މާފަންނު މަދްރަސާއަކީ އަޅުގަނޑުގެ ދާއިރާގެ އިތުރުން މާލޭގެ ދިރިއުޅުއްވާ ވަރަށް ގިނަ ބޭފުޅުން ތުއްތު ކުދިން ވާހަކައަކީ ތައުލީމް ހާސިލް ކުރާ ތަނަކަށް ވެފަ، އެތަނުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ އެތަނުގެ ލިބުން ސްކޫލަށް ވެސް އަދި ދަރިވަރުން ވެސް ލިބުން އަޅުގަނޑުމެންގެ އެދުމަކީ. އެހެން އަޅުގަނޑު މި ފްލޯއަށް މީތި މި ހުށަހަޅާލީ ހުރިހާ ކައުންސިލަރުންގެ އެހީތެރިކަން މިކަމަށް ލިބި، މިކަމަށް މަޝްވަރާކޮށް، މިކަމަށް ކޮންމެސް ކަހަލަ ހައްލެއް އަޅުގަނޑުމެންނަށް މާފަންނު މަދްރަސާއަށް ލިބުން އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. މި ލަބާން އެއްޗެއް ވިދާޅުވާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަނާ. މި އަޅުގަނޑު ހަމަ ހަނާ މި ހުށަހެޅި ހުށަހެޅުމަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެއީ އަޅުގަނޑު އެންމެ ހިތްހަމަޖެހިލާން ތާއީދު ކޮށްލެވޭ އެއްކަމަށް ވެދާނެ ކަންނޭނގެ މިކަމަކީ. އެއީ ތައުލީމަށް މި ކުރެވޭ އިންވެސްޓްމަންޓަކީ އެންމެ ހަމަ ކުރިމަގަށް ކުރެވޭ އެންމެ ބޮޑު ހަމަ އިންވެސްޓް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން މި ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އެ ވަރަށް ހާލުގަ އަސްލު ވަރަށް ހޫނު ގަދަ ތަނެއް ގޮތަށް އަޅުގަނޑަށް ފެނުނީ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަހު އެތަނަށް ޒިޔާރަތް ވެސް ކޮށްފި. އެހެން ހަމަ މި ވަރަށް ރަނގަޅު ކަމެއް ހަމަ އެކަން ކޮށްދޭން ޖެހޭ އަޅުގަނޑުމެން ދަރިވަރުން ފިއުޗަރއަށްޓަކާ ވެސް. އަދި އޭގެ އިތުރުން އަދި އެޑްކޮށްލަން ބޭނުން މި އެކޮޅުގަ މި އަނެއް މި އައިސް ޝަކުވާއެއް އެއީ ހަމަ ވިއްސާރަ މޫސުމުގަ ކްލާސްރޫމްތަކަށް ވިއްސާރަ ވިއްސާ މައްސަލަ އެއީ ތިރީގެ އިންނަ. ދެން ހަމަ އެކަމަށް ވެސް ހައްލެއް ހޯދާ ދިނުން މީގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އެދެން އެޑްކޮށްލަން އަސްލު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލަބާން. ރިޟްވާން އެއްޗެއް ވިދާޅުވާން. އަޅުގަނޑު ހަނާ ހުށަހެޅި ހުށަހެޅުމަށް ވެސް ލަބާން ހުށަހެޅި ހުށަހެޅުމަށް ވެސް ތާއީދު ކުރަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އަޅުގަނޑު ފާހަގަކުރަން ހަމަ މި ތިން ބޭފުޅުން ވެސް އެތަނަށް ހޫނުގަދަ ދުވަހުގަ ވަޑައިގެން ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން، ވަޑައިގެން އަދި ތިބޭފުޅުން ތަޖުރިބާ ކުރުން ވެސް ފާހަގަކުރަން. އެކަން ގޮތަށް ބައްލަވާ، މި ކާރިން މި ޕްރީ ސްކޫލް ކަންތައްތައް ބައްލަވާ ދެއްވާތީވެ އަދި ހާއްސަކޮށް މާފަންނު މެމްބަރުން އެތަނަށް ވަޑައިގެން އެ ދަތިތައް ބައްލަވާ ދެއްވީތީވެ ހަމަ ލަބާން އަދި މި ރިޟްވާން، ހަނާ އަދި ފުރޫ ހަތަރު ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކައުންސިލް ހިނގާ ގޮތަކީ އަޅުގަނޑުމެން އިސްނަގައިގެން ކަންތައްތައް ބަލައިގެން މި ހުރި ކަންތައްތައް ދެނެގަނެގެން ކައުންސިލަށް ގެނެސް ކަންތައްތައް ހައްލު ކުރަމުން ދާތީ މިހާރުގެ ކައުންސިލަރުން އެގޮތަށް ކަންތައް ބައްލަވާ ކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ފަސޭހަ އަސްލުގަ އެގޮތަށް އެކަން ކޮށްދެއްވާތީ އަޅުގަނޑަށް ވެސް ކައުންސިލް ހިންގަން ވެސް. ފުރުޝާން އެއްޗެއް ވިދާޅުވަން. މި ހަނާގެ ހުށަހެޅުމާއެކީގަ އަޅުގަނޑު ބޭނުން އެޑް ކޮށްލެވެންޏާމު މި ޓައިމްލައިނެއް ކަނޑައަޅަން އަސްލު މިކަން ކުރުމުގެ. އެއީ ކަންނޭނގެ މި އަޅުމެން މިސާލަކަށް އެ ރެލެވަންޓް ޑިޕާޓްމަންޓްތަކާ ވާހަކަ ދައްކާ ޓައިމްލައިނެއް ތެރެއަށް އޭރުން އެބޭފުޅުންނަށް ވެސް މިސާލަކަށް ކުރިއަށް އޮތް ކޮންސަޓްތަކާ ދެން ހުރި ކަންކަމަށް ވެސް ތައްޔާރުވެލަން ފަސޭހަވާނެ ކަންނޭނގެ ޓައިމްލައިނެއް ތެރެއިން މިކަން ކުރިއަށް ގެންދެވިއްޖެ. މި އަޅުގަނޑުމެން މިހާރު މި އަންދާޒާ ކޮށްލާފަ އޮތީ. އެހެންވީމަ މި އަނެއްކާ ބަޖެޓެއް ގޮތުގަ އަޅުގަނޑުމެން އަންދާޒާ މި ކުރަނީ މި 5 ލައްކަ ރުފިޔާ ވަރު އަރާނެ ކަމަށް މަސައްކަތް ކުރީމަ. ބަޖެޓެއް މިއަދު ފާސްކޮށްފަ ދެން އަޅުގަނޑުމެން ޖެހެނީ ހަމަ ބިޑް ޕްރޮސެސްއަށް ގެންގޮސްގެން ބިޑެއް ލައިގެން މިކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބިޑް ޕްރޮސެސްއަށް ދިޔާމަ މި ބައެއް ފަހަރު މިކަހަލަ ބޮޑެތި އެއާކޯން މަސައްކަތްތަކަކީ ބައެއް އެއާކޯންތައް ރާއްޖެއިން ބޭރުން ގެނެސްގެން ކުރަން ޖެހޭ ރާއްޖޭގަ ނެތީމަ. އެހެންވީމަ ސީދާ ޓައިމްލައިން އަޅުގަނޑުމެން މިއަދު ކަނޑައަޅައިފިއްޔާ އެ ގޮތުގަ ދާނެ. ނަމަވެސް ބިޑްތައް އައިމަ މި އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ލިބުނު ޓައިމްލައިނާ އެއްޗެހި ހިއްސާ ކުރާނަން. ވިޔަސް އަވަހަކަށް ކުރަން ބޭނުންވަނީ އެގޮތަށް އެބޭފުޅުން ހުށަހެޅީ. މިދިޔަ ހަފްތާ މި ތިން ބޭފުޅުން އަސްލުގަ އެތަނަށް ވަޑައިގެން ހަމަ ވަޑައިގެން ދާހިތްލާ ފޯވެގެން މި ތިން ބޭފުޅުން ނުކުމެވަޑައިގަތީ ހަމަ. އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކުރަން ހަމަ އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު އެތަނަށް ދިޔައިމަ ބަލާލަން ހަމަ އަޅުގަނޑު ތިން ހަތަރު ފަހަރު އަޅުގަނޑު ގޮއްސިން. އެހެނަސް މިކަމުގަ ކައުންސިލަރުންގެ އެއްބާރުލުން ލިބުން ވަރަކަށް ފަސޭހަ ކަންތައްތައް ކުރަން އަސްލު. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅަނީ އެތަން އެއާކޯން ކުރުމަށާ، އަދި އެއާކޯން ކުރުމަށް މި ބަޖެޓް ގޮތުގަ 5 ލައްކަ ރުފިޔާ އަޅުގަނޑު މި އެލޮކޭޓް ކޮށްގެން ކުރިޔަށް ގެންދަން. ދެން ވިއްސާރަ ވެހޭ ކަންތައް ހައްލު ކުރުމާ އެއްކޮށް މި ދެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހެޅުމަކީ އެއީ. އާދެ، މޭޔަރގެ ތި ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭތޯ ފާތިމަތު ލައިޒާ. އާދެ، ޝުކުރިއްޔާ ލައިޒާ. އެހެންވީމަ ލައިޒާ ތާއީދު ކުރެއްވީމަ، އަޅުގަނޑު ވޯޓަކަށް އަހާލަން ފާސް ކުރަން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވީ. އެޖެންޑާ އައިޓަމް 8، މާލެ ވެޓް މާކެޓްގެ އަޕްޑޭޓެއް އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވޭ މިއަދު. ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް އެ ކަމުގެ ބޮޑުކަމުން. ވަރަށް ކުރުކޮށް ގެންދޭތޯ ބަލާނަން. ތިބޭފުޅުން ހުންނާނެ ހިއްސާކޮށްފަ އަޅުގަނޑުމެން މީގެ ތަފްސީލްތައް ހުރިހާ ސިޓީތަކާ އެއްކޮށް މި އެޖެންޑާގަ ހިމެނޭނެ. މި 29 މާޗުގަ މި އަޅުގަނޑުމެން ދެ ސިޓީއެއް ލިބުނު ހައުސިންނުން ލޭންޑް ހޯދަން ވެގެން. ދެން 12 އޭޕްރީލުގަ މި އަނެއްކާ ސިޓީއެއް ލިބުނު. 30 އޭޕްރީލުގަ މި ލެޓަރ އަޅުގަނޑުމެން ފޮނުވި ސިޓީއެއް މީގެ ކޮމްޕްލިކޭޝަންސް ހުރީމަ އަޅުގަނޑުމެން މި މަޝްވަރާ ކުރަން ބޭނުންވާ ކަމަށް އެކަން އަވަސްކުރުމަށްޓަކާ. އެހެންނަމަވެސް އެކަން އަޅުގަނޑުމެންނަކަށް އިޖާބައެއް ނުލިބުނު. އަނެއްކާ 3 މޭގަ މި އަޅުގަނޑުމެންގެ ސިޓީއަށް މި އެއްވެސް ކަހަލަ އިޖާބައެއް ނުދީ، އަދި އަޅުގަނޑުމެންގެ އެޕޮއިންޓްމަންޓް ނުދެއްވާ، މިކަމަށް އެއްވެސް އެއްޗެއް ނުބުނެ. އަނެއްކާ 3 މޭގެ ސިޓީ އަނެއްކާ ލިބުނު އަޅުގަނޑުމެންނަށް މި އަނެއްކާ ލޭންޑް ކުރާ ކިޔާ. މި އަނެއްކާ 10 މޭގަ އެބައޮތް ސިޓީ ފޮނުވާފަ އެބޭފުޅުން. އަޅުގަނޑުމެންގެ ސިޓީ ޖަވާބު ނުދީ އަނެއްކާވެސް. އަނެއްކާ 18 މޭގަ އެބައޮތް ސިޓީ ފޮނުވާފަ. އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ސިޓީ ޖަވާބެއް ނުދީ. ދެން އަޅުގަނޑުމެން 20 މޭގަ އަނެއްކާ އަޅުގަނޑުމެން ސިޓީއެއް ފޮނުވިން މި ކޭސް މި އޮތް ގޮތުން މި އަޅުގަނޑުމެން މިކަން އަވަސްކުރަން ބޭނުންވާ ކަމަށް. އަދި މިކަމުގަ ހުރި މި ގޮންޖެހުންތައް މި ތަފްސީލުކޮށް ލިޔެފަ އަޅުގަނޑުމެން އިންނާނެ ސިޓީއެއް ފޮނުވާފަ 20 މޭގަ އަނެއްކާވެސް. އެކަމަކު އެބޭފުޅުން މިއަކަށް އަނެއްކާވެސް ޖަވާބެއް ނުދެއްވާ. މީގަ މި ދިމާވާ މައްސަލައަކީ އަޅުގަނޑު ކުރީ ދުވަސް މި ތިބޭފުޅުންނަށް ހިއްސާކުރި ގޮތަށް ދެ ކޮންޓްރެކްޓެއް އޮވެފަ، އެއްވެސް ކޮންޓްރެކްޓެއް އަދި މިހާތަނަށް ބާތިލް ނުކުރެވި އޮވެފަ. އަދި ފަހު ކޮންޓްރެކްޓުގަ އަޅުގަނޑުމެން އޭތި އެބޭފުޅުން މި ކޮންޓްރެކްޓް ދީފަވާ ފަރާތުން ސިޓީއެއް ފޮނުވާފައި ބާތިލް ކުރި މައްސަލައެއް ނެތްކަމެއް ނަމަވެސް، ކޮންޓްރެކްޓްގަ އެބައޮތް ވަރަށް މި އުނދަގޫ ކްލޯސްއެއް، ވަރަށް ނުރައްކާތެރި ކްލޯސްއެއް އެބައިން ލިޔެފަ. ތިންވަނަ ފަރާތް އަތުން ފައިސާ ނަގައިގެން މި ޕްރޮޖެކްޓް ހިންގިދާނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އެދިފަވާނެ މި ސިޓީ ފޮނުވި އެ ކޮންޓްރެކްޓަރގަ އަޅުގަނޑުމެން އެދިފަވާނެ މި ތިންވަނަ ފަރާތަކުން މިއަށް ކްލެއިމް ނުކުރާނެ ކަމުގެ ޔަގީންކަމާއެކު އަޅުގަނޑުމެންނަށް މި ޔަގީންކަމާއެކު އަޅުގަނޑުމެންނާއެކު މި ކެންސަލް ކުރަން މި ސޮއިކުރާށޭ. އެހެންނަމަވެސް ތިންވަނަ ފަރާތެއް ކްލެއިމް ނާންނާނެ ކަމުގެ އެބޭފުޅުން ސޮއެއް ނުކުރި އަދި. އަދި މިހާތަނަކަށް އަޅުގަނޑުމެންނަކަށް ޖަވާބެއް ނުދޭ އެގޮތަށް އަޅުގަނޑުމެން އެދުނީމަ. ދެން މިހާ އަވަސް އަރުވާލައިގެން ސަރުކާރުން މިވަރު ބޮޑު ކަމެއް ކުރަން އުޅޭއިރު އަޅުގަނޑުމެން ވިސްނަންޖެހޭ، އަޅުގަނޑުމެން މި ކެންސަލް ކޮށްފި ކަމަށް ވަންޏާމު އެތައް މިލިއަން ރުފިޔާއެއް ނޫން، އެތައް މިލިއަން ޑޮލަރެއްގެ ކްލެއިމެއް މިހާ ކޮށްފާނެ އަޅުގަނޑުމެން. އެއީ ތިންވަނަ ފަރާތަކަށް ދީގެން މިކަން ކުރެވިދާނެ ކަމަށް ކޮންޓްރެކްޓަށް ގެނައި ބަދަލުތަކުގަ ލިޔެފަ އެބައޮތް. އެހެންވީމަ، ތިންވަނަ ފަރާތަށް ކްލެއިމް އައިސްފި ކަމަށް ވަންޏާމު، މުޅި ދައުލަތަށް، މުޅި ގައުމަށް، ރައްޔިތުންނަށް ހުރިހާ އެންމެންނަށް އަދި ކައުންސިލަށް ފޫނުބެއްދޭވަރު ގެއްލުމެއް ވެދާނެތީ، އަޅުގަނޑުމެން މި ލޭންޑް ހޭންޑް އޯވަރ ނުކޮށް، މި މަޑުކޮށްގެން މިދަނީ މިކަންތައް ހައްލު ކުރަން ވެގެން. އެއްވެސް ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ވުރެން ބޮޑަށް މި ކައުންސިލަށް ވުރެން ބޮޑަށް މާލޭ ރައްޔިތުންގެ މަސް މާރުކޭޓް ކަން އެނގޭނެ ފަރާތެއް ނުހުންނާނެ. އަޅުގަނޑުމެންނަކީ ވަރަށް ކާރިން އެކަން ބަލަމުންދާ އަދި ރަނގަޅު ސިއްހަތެއްގަ ރައްޔިތުން ބައިތިއްބަން ބޭނުންވާ ބައެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެ ވާހަކަ ހަމަ ތިބޭފުޅުން ހިއްސާ ކުރަން. ދެން އަނެއްކާވެސް ފިޝަރީޒް މިނިސްޓްރީން އަނެއްކާ ސިޓީއެއް ފޮނުވައިފި މިކަމާ ބެހޭ ގޮތުން މި އެމީހުންވެސް މިތަން ހަވާލު ކުރާނެ އަނެއްކާވެސް. ދެން މި އަނެއްކާ ސިޓީ އައިސް ފިޝަރީޒް މިނިސްޓްރީން އައިސް މި ވެޓް މާކެޓް ނިމުމުން އެކަން އެމީހުން ބަލަހައްޓާ ގޮތަށް. ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ވެއްޖެ ހުރިހާ މާރުކޭޓުތައް ބެލެހެއްޓުމަކީ މާލެ ސިޓީ މި ކައުންސިލްތަކުގެ ޒިންމާއެއް. އެހެންވީމަ އެއީކީ އަޅުގަނޑުގެ ދެކޭ ގޮތުގަ އަނެއްކާވެސް މި އެންމެ ރަނގަޅަކަށް އައި ސިޓީއެއް ނޫން. އެހެންވީމަ އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ފިޝަރީޒް މިނިސްޓްރީއާ ބައްދަލުކޮށް، އަޅުގަނޑު ބައްދަލުކުރީ، އެމީހުންނާ ބައްދަލުކޮށް ވާހަކަ ދައްކާ އެމީހުންނަށް ބްރީފް ކޮށްދިނީ. އެބޭފުޅުން ވިދާޅުވި އެބޭފުޅުންގެ މިނިސްޓަރުންނާ ވާހަކަ ދައްކާފަ މި އަންނާނަމޭ. އަދި އެއަށްފަހު އަދި އަޅުގަނޑުމެންނަކަށް މި ހަބަރެއް ނުވެވޭ. އެހެންވީމަ މި ގާނޫނާ އިމުގެ ތެރެއިން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް މިތާ އަމަލެއް ނުއެއް ކުރެވޭނެ. ގާނޫނުގަ އޮންނަ ގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރެވޭނެ. އެއީ ކޮންމެ މީހަކު ބުންޏަސް ގާނޫނާ ހިލާފަށް އަޅުގަނޑުމެން މިތާ އެއްވެސް ކަމެއް ނުކުރާނެ. އަޅުގަނޑު ހިޔެއް ނުވޭ މި ކައުންސިލުން ބޭނުންފުޅުވާނެ ހެނެއް އެގޮތަށް ކުރާކަށް. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުންގެ މައުލޫމާތު ހިއްސާކުރަން މިގޮތަށް މި ދިމާވެގެން އުޅޭތީވެ. އަނެއްކާ އަޅުގަނޑުމެން މި 18 ޖޫންގަ ސިޓީއެއް ފޮނުވައިފިން މި ހަމަ މިގޮތަށް މި ލީގަލް މައްސަލަތައް ހުރީމަ މިގޮތަށް ދިމާވެއްޖެ ކަމަށްވަންޏާ މިހެން ދިމާވެދާނެ ކިޔާފަ. ސިޓީ ފޮނުވާފަ އެހެންވީމަ އެ ސިޓީއަކަށް އަޅުގަނޑުމެންނަށް ޖަވާބެއް ނުލިބޭ. ދެން އެލްޖީއޭ ވެސް މީގެ ތެރޭގަ އެބައުޅޭ. އެހެންވީމަ އެލްޖީއޭ ވެސް އަޅުގަނޑުމެން އިންނާނެ ސިޓީ ފޮނުވާ މިކަން ހައްލުކޮށްދިނުމަށް ހުރިހާ ފަރާތެއް މި އެމްއެސް ދަށަށް ގެނެސް މިކަން ހައްލުކޮށްދިނުމަށް މަސައްކަތް ކޮށްދެއްވާށޭ. އެ އެލްޖީއޭއަކީ އަޅުގަނޑުމެންގެ ބެލެނިވެރި ފަރާތަށް ވާއިރުގަ މިގޮތަށް މި އިޝޫއެއް ނުކުތީމަ، އަސްލު އަޅުގަނޑުމެންނަށް އެކަން އެހީތެރިވާން ޖެހޭ ފަރާތަކީ އެލްޖީއޭ. އެކަމު އަޅުގަނޑުމެން މި ސިޓީ ފޮނުވާފަ އަދި އަޅުގަނޑު 18 ޖޫންގަ ފޮނުވި އެކަން އަދި އަޅުގަނޑުމެންނަކަށް އަދި ޖަވާބެއް ނުލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފަރާތުން މި މާލެ ސިޓީ ކައުންސިލުން ވާހަކަ އިދާރާ ހިންގުމުގެ އެއް އިސް މީހަކަށް އަޅުގަނޑު ހުންނާތީ އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެމުންދާ ތިބޭފުޅުންގެ މައުލޫމާތަކަށް އަޅުގަނޑުމެން މި ހިއްސާކުރީ މި މާލެ ސިޓީ ކައުންސިލުގެ އިދާރާއިން އެއްވެސް ކަމެއް މިތާ ބާއްވާފަކަށް ނޯންނާނެ، އެއްވެސް ސިޓީއަކަށް ޖަވާބު ނުދީ ނޯންނާނެ. އަޅުގަނޑުމެންގެ އެއްވެސް ސިޓީއަކަށް ޖަވާބު ނުލިބޭކަން އަޅުގަނޑު ފާހަގަކުރަން މިހާތަނަށް ވެސް. އެބޭފުޅުން ޖަވާބު ނުދޭނެ، އަޅުގަނޑުމެން ޖަވާބު ނުދޭނެއެކޭ ނޫން. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވޭ، ސްޓަންޓް ސިޓީ ކިޔާ ސިޓީއެއް އުޅޭނެ، މި ހައުސިން މިނިސްޓްރީން ފޮނުވާ ސިޓީ. އަޅުގަނޑު އެ ކިޔަން ބޭނުން ސްޓަންޓް ސިޓީ. އެ ނަމެއް ވެސް އޮންނަން ޖެހޭނެ ދެއްތޯ ސިޓީތައް. އޭގަ ބުނޭ އަޅުގަނޑު ސްޓަންޓް ޖައްސަން ދިޔައީ ކުރީ ދޯ. މިހާރު މި ހުރިހާ ސިޓީއެއް ލިޔެކިޔުމުން ތިމަންނާ މި އަމަލު ކުރާނެ ބުނާއިރުގަ ލިޔެކިޔުމުން ވެސް އެބޭފުޅާ ޖަވާބު ނުދެވޭ. ލިޔެކިޔުމުން ޖަވާބު ނުދެވޭތީ އަޅުގަނޑުމެން ދިޔައީ ބައްދަލުކޮށްފަ ދެން އިތުރަށް ވާހަކަ ދައްކަން. ބައްދަލު ނުކުރި. އަދި އަންނަ ހަފްތާ ބައްދަލުކުރަން މި ވަގުތެއް ދެއްވާނަމޭ އެ ބޭފުޅާ ޕީއޭ ވިދާޅުވި. އެކަމަ އެ ދުވަހު އެއަށްފަހު އަނެއްކާ ސިޓީ، މި ސްޓަންޓް ސިޓީ މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބައްދަލުކޮށްފަ އަޅުގަނޑާ އެ ބޭފުޅާ ބައްދަލުކޮށްފަ ދެކެވުނު ވާހަކަތައް އަޅުގަނޑު މި އެހެން ގޮތަކަށް ދައްކަނީ ކިޔާފަ ސިޓީގަ އޮންނަނީ. އެކަމަ އަޅުގަނޑާ އެ ބޭފުޅަކާ ދުވަހަކުވެސް ބައްދަލެއް ނުވޭ ރަސްމީ ހައިސިއްޔަތަކުންނެއް. އަދި ފޯނުން ވެސް ބައްދަލެއް ނުވޭ ރަސްމީ ހައިސިއްޔަތަކުންނެއް. އަދި މެސެޖަކުން ވެސް ބައްދަލެއް ނުވޭ ރަސްމީ ހައިސިއްޔަތަކުން. އެހެންވީމަ އެ ސިޓީގެ އޮތީކީ އެ ބޭފުޅާ އިތުރުފުޅެއް ހައްދަވާފަ. މި ސީދާ މުއްތަލިބު އޮތީ އިތުރުފުޅެއް ހައްދަވާފަ ސިޓީގަ އަޅުގަނޑާ ބައްދަލުކޮށްފަ ދެކެވޭ ވާހަކަތައް އަޅުގަނޑު އެހެން ގޮތަކަށް ދައްކަނީ ކިޔާފަ. އެހެންވީމަ އެ ވާހަކަ ބޭނުންވޭ ކައުންސިލް ބޭފުޅުން ހިއްސާކުރަން. އަޅުގަނޑަކާ އެ ބޭފުޅަކާ ބައްދަލެއް ނުވޭ. އަޅުގަނޑަށް އެ ބޭފުޅާ ފެންނަނީ މި ރެސްޓޯރެންޓަކުން ފެނުނު ދެތިން ދުވަހަކު. އެނޫން އެކަ ބައްދަލެއް ނުވޭ. އެ ބޭފުޅާ ރެސްޓޯރެންޓް ދާން ވަގުތު ލިބޭ އަޅުގަނޑާ ބައްދަލު ކުރާކަށް އޮފިޝަލް ވަގުތެއް ނުދޭ. އެ ވާހަކަ ހަމަ ހިއްސާކުރަން ބޭނުން. ދެން އަޅުގަނޑު 18 ޖޫންގަ އަނެއްކާވެސް ސިޓީއެއް ފޮނުވި ފިޝަރީޒް މިނިސްޓްރީއަށް މި ކޭސް އަނެއް މި އޮތްގޮތް ކްލިއަރކޮށްދީ. އެހެންވީމަ މިކޮޅުން ހަމަ ލީގަލް ކަންތައްތައް މި ރަނގަޅުކުރުމަށްޓަކާ ހުރިހާ މަސައްކަތެއް އެބަ ކުރަން. މި އެ ކޮންޓްރެކްޓު އަޅުގަނޑުމެން މިއޮތްގޮތަށް އިމްޕްލިމެންޓް ކޮށްފިއްޔާ ފަހުން އަންނާނެ މާލެ ސިޓީ ކައުންސިލް މޭޔަރާ ކައުންސިލުން ބަލަން މިވަރަށް ނުބަލާ މިކަން ކުރުމުގެ ސަބަބުން މި ދައުލަތަށް ބޮޑު ގެއްލުމެއް ލިބޭ ކަމަށް އަޅުގަނޑުމެން ކޮށްފި ކިޔާފަ އަންނާނެ. މިހާރު އޮތްގޮތުން އެގޮތަށް އެ ތުހުމަތު އަޅުގަނޑުމެންނަށް އަންނާނެ. އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މި ލަސްވެގެން މިދަނީ އެކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑުގެ މި މާލެ ސިޓީ ކައުންސިލް އިދާރާއިން އިރާދަކުރެއްވިއްޔާ މިކަން މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމަށް ލަސްވާނެ އެއްވެސް ކަމެއް ނުކުރާނަން. މިހާ ސިޓީތައް ފޮނުވާ މި ޖަވާބެއް ނުލިބޭ. 18 ޖޫންގެ ފަހުން ހަބަރެއް ނުވޭ އަނެއްކާވެސް. އެ ވާހަކަ ހިއްސާކުރީ ތިބޭފުޅުން. އާދެ، ފުރުޝާން އެއްޗެއް. މި މޭޔަރ ޑިޖިޓަލްކޮންތޯ ސިޓީތައް ފޮނުވާފަ ހުރީ؟ ޖަވާބު ނުލިބެނީ އެހެންވެގެން ކަންނޭނގެ. އަޅުގަނޑަށް ފެނޭ ޕްރިންޓް ކޮށްފަވެސް އެކޮޅަށް ހިއްސާ ކޮށްދޭން ތިއްޗިހި. ދެން މި ފިޝަރީޒުން އެދެނީ އެ ބިން ކިހާ މުއްދަތަކަށްތޯ ހޯދަން؟ ދެން މި އަޅުގަނޑު އަދި އަނެއް ބަލާލަން ބޭނުން މި އެބޭފުޅުން އެހެން ބަޔަކަށް އެ ބިޑް ކޮށްފައި ދިނީއެއްނޫންތޯ އެ ބިން؟ ދިންއިރު ބެލެނިވެރި ފަރާތަކަށް އެބޭފުޅުން އޮވެތޯއޭ އޭތި ދީފަ އިނީ؟ އެ އަޅުމެންގެ ބިމެއް އަޅުމެންނަށް ނޭނގި ކުއްޔަށް ދީފަ އައިސް ތަޅުދަނޑި ދޭށޭ މި ބުނަނީ. ދެން މާލެ ރައްޔިތުންނަށް ނޭނގި އެހެން ވާން އެއީ ގާނޫނާ ހިލާފު ކަމެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އޭތި ހަވާލު ކުރަން ޖެހޭ އެއްވެސް ސަބަބެއް އަޅުގަނޑަކަށް ނުފެނޭ. މި އަޅުގަނޑުމެން ސިޓީ ފޮނުވާފަ އިންނާނެ މި މާލެ ސިޓީ ކައުންސިލްގެ ބިމެއްގަ މާލެ ސިޓީ ކަންތައް ހަމަ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް މަރުހަބާ ކިޔަން ސަރުކާރު ބަޖެޓުން އަޅުގަނޑުމެން ކަންތައްތައް ކޮށްދެންޏާ. އެގޮތުން މާލޭގެ މަގުތައް ހެދުމުގެ މަސައްކަތް ވެސް ޗައިނާ ސަރުކާރުން އެބަ ކޮށްދެއްވާ. އެކަމަށްޓަކާ ޗައިނާ ސަރުކާރަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެގޮތަށް މި ރައްޔިތުންގެ ފައިސާގެ ބަޖެޓުން ވެސް އެބަ މި އަޅުގަނޑުމެން އެދޭ ކަންތައްތައް މިސާލަކަށް މާލޭ މަގުތައް ހެދުން ކަންތައް މިހާރު އެ ބޮޑުތަކުރުފާނު މެދުން ވެސް އަޅުގަނޑުމެންގެ މި ކޮންސެޕްޓަކީ އެކަން ކޮށްދެއްވާ ބޭފުޅުން އަޅުގަނޑުމެން އެދުނީ. އެހެންވީމަ އެކަމަށް ހަމަ އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެދިގެން މި މިހާރުގެ ސުނާމީ ބިނާ ހިސާބުގަނޑުގެ ތޮށިގަނޑު ވެއްޓިފައިވާތީ އެކަމަށް ސަބަބެއް ކޮށްދީފަ. އެހެންވީމަ އެކަމަށް ޝުކުރު ދަންނަވަން. އެހެންނަމަވެސް މިކަމުގަ އަމަލު ކުރަންޖެހޭ ގޮތެއް އޮވޭ ގާނޫނުގަ ލިޔެފަ. މި ޕްރޮޖެކްޓެއް ހަވާލުކުރުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރަންޖެހޭ އެއްކަމަކަށް. އޭގެ ތެރޭގަ އެކެއް ޕްރޮޖެކްޓްގެ ތަފްސީލީ ކުރެހުންތައް ހިއްސާ ކުރަންޖެހޭ އަޅުގަނޑުމެންނަށް. މިހާރު ތަފްސީލީ ކުރެހުންތައް ގެނެ އެދެއްތޯ ހިއްސާކޮށްފި. މިހާރު އަނެއް ކޮންސެޕްޓެއް ހިއްސާ ކުރުމަކީ ތަފްސީލީ ކުރެހުމެއް ހިއްސާ ކުރުމެއް ނޫން. މިހާރުގެ މިސާލަކަށް މި ޒަމާނުގަ މި އޭއައި ޒަމާން ހަމަ އޭއައި ޒަމާނު އަޅުގަނޑުމެން ބުނަންވީ އެ އެޕްލިކޭޝަނެއް ބުނަންވީ މަސް މާރުކޭޓް އިންނަ ގޮތް ކުރަހާދޭށޭ. އޭތި ކުރަހާދޭނެ. އެއީކީ އަސްލު، އެއީކީ ނޫން އަސްލުގަ އަޅުގަނޑު ހިއްސާ ކުރަން ޖެހޭ ކުރެހުމަކީ. އެހެންވީމަ ޕްރޮޖެކްޓުގެ ތަފްސީލީ ކުރެހުންތަކެއް ހުށައެއް ނާޅާ ބޭފުޅުންނެއް. އެކެއް އެ ހުށަހަޅަން ޖެހޭނެ. ދެ، ޕްރޮޖެކްޓް ހަވާލުކުރެވިފައިވާ ފަރާތަކީ މިފަދަ މަސައްކަތެއް ކުރުމުގެ ގާބިލުކަން ހުރި ފަރާތެއްކަން ކަށަވަރުކުރި ގޮތްވެސް އަޅުގަނޑުމެން ހިއްސާ ކުރަން ޖެހޭނެ. މިހާރު މިގޮތަށް މިކަންތައްތައް ތަރުތީބުކޮށްފަ ގަވާއިދުތައް ގާނޫނުތަކުގަ ލިޔެފަ މިހިރި ސަބަބެއް ހުރެގެން، މާލެ ސިޓީ ކައުންސިލުގަ މިހިރަ ހަދާފަ ހުރި ކޮންޓްރެކްޓްތައް ހަދާފަ މިހިރީ މިހިރަ ކަންތައްތަކަށް ބެލުމެއް ނެތި ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ، އޮޑިޓް ޕްރޮސެސް ތެރެއިން އެބަ ފާހަގަ ކުރެވޭ. އެހެންވެގެން މި ޕްރޮޖެކްޓްތައް ނުހިނގާ މިއުޅެނީ. އެހެންވީމަ ދެންވެސް އަނެއްކާވެސް މިހިރަ ތަރުތީބުތައް އެ ބޭފުޅުން ކުރިއަށް ނުގެންދާ ކަމަށް ވަންޏާމު، އެ ކުރިގޮތް އަޅުގަނޑުމެން ހިއްސާ ނުކުރާ ކަމަށް ވަންޏާމު، އަނެއްކާވެސް އެހެން ބަޔަކަށް ހަވާލު ކުރެވި އެތަން މަސައްކަތް ނުހިނގާ އަނެއްކާވެސް އިތުރު އަހަރުތަކެއް ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޒިންމާދާރުކަމާ ކައުންސިލް ހިންގުމަކީ އަޅުގަނޑުމެންގެ ބިމެއްގަ ކަމެއް ކޮށްދޭން ބޭފުޅުން ބޭނުންވަންޏާ މިހިރަ ކަންތައް ތަރުތީބުކޮށްފަ ކުރަން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ޒިންމާދާރުކަމާއެކު ބިން ހަވާލު ކުރިކަމަށް ވާނެ. އެހެން ނޫނިއްޔާ މި ޕްރޮޖެކްޓް ތަފްސީލުތައް ނުލިބި، ޕްރޮޖެކްޓް ހަވާލު ކުރެވިފައިވާ ފަރާތަކީ މިފަދަ މަސައްކަތެއް ކުރުމުގެ ގާބިލުކަން ހުރި ފަރާތެއްކަން ކަށަވަރު ނުކޮށް ނުބަލާ ދިނުން. ބިން ދެމިގެން ދަނީ ކައުންސިލްގެ ތަނެއް ގޮތުގަ ކަމަށް ވާތީ އެއްބަސްވުމުގެ ކޮޕީވެސް އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭނެ. އަދި ހަތަރެއް، ޕްރޮޖެކްޓް ނިމުމަށް ފަހު އިމާރާތް ބޭނުން ކުރުމާއި މެއިންޓެން ކުރުމަށް ހަމަޖެހިފައިވާ ގޮތެއް ވެސް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ. އެއީ މާރުކޭޓްތައް އަޅުގަނޑުމެން ބަލަހައްޓަމުން އަޅުގަނޑުމެންނަށް މި ހުރިހާ ތަފްސީލެއް ލިބުނީމަތާ އެ ބިން ހަވާލުކޮށްގެން މިކަން ނިމުމަށް ފަހުގަ މި ވެދާނެ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ކަމަށް ހަދާފައި ގޮތުން އެތަން މެއިންޓެން ކުރަން. އެތަނުން ލިބޭ އެއްޗަކުން ބޮޑު ހަރަދު ހިނގާފާނެ. އެހެން މި ހުރިހާ ކަމެއް ބަލާ ތަފްސީލް ލިބިގެން ނޫނީ އަޅުގަނޑުމެންގެ ބިމެއް އަސްލު ހަވާލު ކުރުމަކީ ޒިންމާދާރުކަން ކުޑަކޮށް ކުރި ކަމެއް ގޮތުގަ ފަހުން ރައްޔިތުން ބުނާނެ އަޅުގަނޑުމެން ކާރީ. އެހެންވީމަ މިއަށްވެސް އަޅުގަނޑުމެން އިންނާނެ މި މިނިސްޓަރ މުއްތަލިބަށް މި މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗަރ، ހައުސިން އަދި އާބަން ޑިވެލޮޕްމަންޓް، ބޮޑު ނަމެއް ވެސް އޮވޭ އަނެއްކާ، ޑޮކްޓަރ އަބްދުﷲ މުއްތަލިބަށް ސިޓީއެއް ފޮނުވާފަ މިކަން ތަފްސީލުތައް އަޅުގަނޑުމެން ހިއްސާ ކުރައްވާށޭ. އެހެންވީމަ އަނެއް މީގެ އެއްވެސް އެއްޗެއްގެ ޖަވާބުވެސް ނުދެއްވާ މި ބޭފުޅުން މިކަން މި ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގާނޫނާ ހިލާފަށް ކަންތައްތަކެއް ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑަކަށް މިތަން ހަވާލު ނުކުރެވޭ ސަބަބަކީ މީ އަސްލުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހިއްސާ ކުރަން ބޭނުން ތިބޭފުޅުން މި ތަފްސީލު ހިއްސާ މި ކޮށްދިނީ. މި ގާލިބް އެއަށްފަހު އިސްމާއިލް. ގާލިބް. ޝުކުރިއްޔާ މޭޔަރ. މީ ވެޓް މާކެޓުގެ މައްސަލަ ދެން މިހާރު ބޮޑު ކަންތައްގަނޑަކަށް ވެގެން މިއުޅެނީ. މީގަ ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް މި ރައްޔިތުން ވެސް މީގަ ގަބޫލުކުރަންވީ ހަގީގަތަކީ މިކަން އަސްލުގަ މި ލަސްކުރަނީ ސަރުކާރުން. މި ކައުންސިލުގަ ނެތް އެއްވެސް ނިޔަތެއް، މިކަމަށް ދެކޮޅު ހެދުމުގެ ނިޔަތެއް ނެތް، މިކަން ލަސްކުރުމުގެ ނިޔަތެއް ނެތް. އަޅުގަނޑު ހަމަ މިއަދު ބޭނުންވަނީ ހަމަ ރައްޔިތުންނަށް މީގަ ހަމަ ސާފު ސައްހަ މައުލޫމާތު ހިއްސާކުރަން. މޭޔަރ އެ ވިދާޅުވި މިހާތަނަށް މި ޕްރޮސެސްގަ ކަންކަން ހިނގާފަ ހުރި ގޮތް. ދެން އަނެއް މިނިސްޓަރ ބައްދަލު ނުކުރައްވާ ވާހަކަ. އެ ހަމަ މި ކުރިއަށް ނުގޮސްގެން މިއުޅެނީ އެމީހުން މި ތަން ބޭނުންވޭ. އަޅުމެން އެބަ ހިތަށް އަރާ ކިހާވަރެއްގެ ރަންފުއްޓެއް ވަޅުލާފައި ތަނެއްބާއޭ މިތަން. މިހާވަރަކުން މި މީހުން މިތަނެއް ނުލިބިގެން މިއުޅެނީ. މި ކައުންސިލުން މިތަން ނުދޭކަށް ނޫޅެމޭ. ކައުންސިލުން މިތިބީ ހަމަ މިހާރު ވެސް އެތަން ހަވާލުކުރޭ ކަމަކަށް. އަޅުގަނޑުމެންގެ އާގިއުމަންޓަކީ މިހާރުގެ ސަރުކާރުގެ ބާރު މިތާ އޮތްއިރުގަ އެތާގަ އެބަހުއްޓޭ ހަޑިތަކެއް ހާވާފަ. އެ ސާފު ނުކޮށެއް އަޅުގަނޑުމެންނަކަށް އޭގެ ޒިންމާއެއް ނުނެގޭނެ. ހަމަ ލައިގެން ހުންނަ އަންނައުނު ދޭހަރޭ ބުނާއިރަށް ހަމަ ދެވޭތަ ބާލާފަ؟ ދެން ވާނެ ގޮތްގޮސް ހަމަ ޖެހޭތާ ވިސްނަން. އެހެން މިދެންނެވީ މިހާރު މި ހަގީގަތުގަ މިހާރު އަނެއް މޭޔަރ ސަރުކާރުން މި ޑިފެންޑް ކުރަން ނޫނީ އެމީހުން އެތަނަށް ދަހިވެތިވެފަ ތިބި ވަރު ނޫނިއްޔާމު އެބޭފުޅުން މިތާ ތިއްބެވިއިރު ހޭވިފައިން ހަޑިއެއް ރައްޔިތުންނަށް އެނގިދާނެތީ އެކަމުން ސަލާމަތްވާންވެގެން އެބޭފުޅުން ކުރާ މަސައްކަތް. މި ޑްރާމާ އެބަ ކުޅޭ. އެތަނުގަ ޑްރާމާ އެބަ ކުޅުވާ ސަރުކާރު ސްޕޮންސަރ ދޭ މީޑިއާތަކުގަ އުޅޭ ކުދިން ލައްވާ. އެހެމަ އެއަށްވުރެ ޒިންމާދާރުވާން ޖެހޭހެން އަޅުގަނޑަށް ހީވަނީ. ސިޓީ ކައުންސިލުން މިއޮތީ ހަމަ މިއަދުވެސް މީގެ ހައްލަށް ދާން، އެ ހައްލު ހޯދޭނެ، ހައްލު ހޯދަން މީގަ އެންމެ އިސް ދައުރެއް އަދާކުރެވޭނެ އަޅުގަނޑަށް ހީވަނީ މި މިނިސްޓްރީއަށް ކަންނޭނގެ. އެހެމަ ކައުންސިލުގަ ނިޔަތެއް ނެތޭ ހަމަ ރައްޔިތުން ކައިރީ ހަމަ އާދޭސްކޮށް މިދަންނަވަނީ މިކަމުގެ ހަގީގަތް މިއޮތީއޭ އޮތްގޮތަކީ. ސަރުކާރުން މަސައްކަތް ކުރަނީ އަނެއް ކައުންސިލް ބޮލުގަ މިކަން އަޅުވާފަ ކައުންސިލް ބަދުނާމުކޮށްފަ މީގެން ރެކިގަންނަން. އެކަމަކު މޭޔަރ ވިދާޅުވެ ދެއްވި ދެބަޔަކަށް އެބަ މިތަނުގެ އެއްބަސްވުން ހަދާފަ، އެއްބަޔަކަށް އެބަ ބިން ހަވާލުކޮށްފަ، އެއް އެގްރިމަންޓް އެބަ ތިން ފަހަރަށް ބަދަލުކޮށްފަ، 6 މިލިއަން ޑޮލަރު އެބަ 9 މިލިއަން ޑޮލަރަށް ބަދަލުވެފަ. އެހެންވެއްޖާ މި ވަރަށް ބޮޑު މި ބައިވަރު މައްސަލަތަކެއް ހުރި ކަމެއް މިހެމަ. އެކަން ހަމަ ސާފުކޮށްދޭން ފުރުސަތުގެ ބޭނުން މޭޔަރ. އަޅުގަނޑު މި އަޅުގަނޑަށް އެނގިފުރި މައުލޫމާތު. އަޅުގަނޑުވެސް މިކަންތައް ބޮޑުވެގެން ކުރީދޫ ޕޮޑްކާސްޓެއްގަ ރައީސް ވިދާޅުވި ދެން ޖެހެނީ ތަން ނަގަންށޭ. އެއީ ގާނޫނީ ގޮތުން ކުރެވިދާނެ ކަމެއްތޯ؟ މާލޭ ރައްޔިތުންގެ ބިމެއް އެއީ. މާލޭ ސިޓީ ކައުންސިލުގެ ދަށުގަ އޮތް ތަނެއް އެއީ. ނިމިދިޔަ ދައުރުގަ ކައުންސިލުން ބައިވަރު ހަޑިތަކެއް ހާވާފަ އޮތް ތަނެއް އެއީ. ދެން މީގެ ފަހުން އެޖެންޑާއިން މޭޔަރ އިތުރުކުރި އައިޓަމާ އެކީގަ މީގަ އިތުރު ތަފްސީލު އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް ލިބިގެން ދާނެހެން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ގާލިބް. ހަމަ އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވޭ އަސްލުގަ މިހާރު އަސްލުގަ މި އެބޭފުޅުން މި ހައުސިން މިނިސްޓްރީން ދީފާ ކޮންޓްރެކްޓް އަސްލު އެދިފައިވާ ގޮތުން އަސްލު އެބޭފުޅުން އޮތީ ގާނޫނާ ހިލާފަށް. އެއީ މި ނެތް ބިމަކަށް ހަދާފަ ކޮންޓްރެކްޓެއް އެއީ. ނެތް ބިމަކަށް ހަދާފަ ކޮންޓްރެކްޓް. އެހެންވީމަ ސީދާ ގާނޫނާ ހިލާފަށް އެބޭފުޅުން ކޮށްގެން އުޅޭ ކަމެއް ކަމަކީ. އެހެންވީމަ މި އެކަހަލަ ކަންތައްތައް ނުކުރަން އަޅުގަނޑު އަސްލުގަ ނަސޭހަތްތެރިވަން މި މިނިސްޓަރުންނާ އަދި ސަރުކާރުގެ މި ތިބޭ ބޭބޭފުޅުންނަށް މި އެކަހަލަ ކަންތައް ނުކުރައްވާށޭ. ރައްޔިތުންގެ މުދަލާ ފައިސާ އެންމެ އެކަށީގެންވާ ގޮތުގަ ބޭނުންކުރަން އަޅުގަނޑުމެން ހުރިހާ މެސް މި ތިބީ. އެހެންވީމަ ގާނޫނާ އެއްގޮތަށް އަމަލު ކުރަން ވާނެ. އެއީ މި ބިމަކީ އެހެން ބަޔަކަށް ހަވާލުކޮށްފަ ބިމެއްކަން ވަރަށް ސާފުކޮށް މި މިނިސްޓަރ މުއްތަލިބް އެނގިވަޑައިގަންނަވާނެ. އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ދައުރުގަ ހުވާކުރުމުގެ ކުރިއަށް މިތާ ހުރި ހުރިހާ ކޮންޓްރެކްޓްތަކެއް ގެންދިޔަ ބޭފުޅަކީ މިނިސްޓަރ މުއްތަލިބް. މިތާ ހުރި ހުރިހާ ކޮންޓްރެކްޓެއް، 21 ކޮންޓްރެކްޓް ހަނދާން ވަނީ. ގެންދިޔަ ބޭފުޅަކީ އެ ބޭފުޅާ އެއީ އަވަސްކުރާ ހަރެއް ކިޔާފަ. އޭރު ކައުންސިލުން ފާސްކޮށް ހުރިހާ އެއްޗެއް ގެންދިޔަ. އޭރުގަ މި އެއްޗެހި ގެންގޮސްގެން، މި ހުރިހާ ކޮންޓްރެކްޓްތައް ގެންގޮސްގެން އިމްޕްލިމެންޓް ނުކުރެވީ ކީއްވެގެންތޯ އެ ސުވާލު އަޅުގަނޑުމެން ކުރަން ޖެހޭ މިހާރު. ކީއްވެގެންތޯ އޭރުގަ ހަދާފައި ކޮންޓްރެކްޓްސްތައް އެބޭފުޅާގެ ޓޭބަލް މައްޗަށް ގެންދިޔާމަ ބަހައްޓަ ބަހައްޓާ 6 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަސް ކޮށްފަ މިތަނަށް އަނބުރާ އެއްޗެހި ފޮނުވާލީ އެކަން ނުކޮށް އަވަސްކުރަން ގެންދިޔައީ. އެބޭފުޅުން އެކަން ނުކުރީ މި ކޮންޓްރެކްޓްސް ހުރި ގޮތުން ކޮށްފިޔާމު އެބޭފުޅުން ހަތަރެސްފައި އަނދާނެތީވެ. އެހެން މިއަދު އަޅުގަނޑުމެން ލައްވާ އަޅުގަނޑު ހަތަރެސްފައި އަންދާފަ މިކަން ކުރުވަން އުޅޭނެ ކަމެއް ނެތް. އެބޭފުޅުންނަށް އިނގޭނެ އެބޭފުޅާ ޓޭބަލް މަތީ މި އެއްޗެހި ހުރެގެން އެކަން ނުކުރީ ކީއްވެގެންތޯ ސުވާލު ރައްޔިތުން ކުރަން ޖެހޭ އެބޭފުޅާއަށް. ނުކޮށްފަ މިއަދު އަނެއްކާ އެބޭފުޅާ މިނިސްޓްރީން އަނެއްކާ ހަމަ މި ހަވާލުކޮށްފަ، އެހެން ބަޔަކަށް ހަވާލުކޮށްފަ ބިމަކަށް ކޮންޓްރެކްޓެއް ހެދި ނެތް ބިމަކަށް ކޮންޓްރެކްޓް ހަދަން ނެތި މިއަދު. މިހާ ވިޔާނުދާ ކަންތައް ކުރާކަށް ނުވާނެ އަސްލު. އެހެންވީމަ އެއީވެސް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ކަމެއް މިއަދު މިތަނުގަ އަސްލު. އެހެންވީމަ މި ހުރިހާ ސަކަރާތެއް މި ޖަހަނީ ހަމަ އެއް ބަޔަކު އެއްފަހަރު މިތަނުގަ އަނެއްފަހަރު އެހެން ތަނެއްގަ ތިބެގެން އަޅުގަނޑުމެން އެ ސަކަރާތުގަ ބައިވެރިކުރާކަށް އެއްވެސް މީހަކު އުޅޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ކުރާނީ ގާނޫނާ ގަވާއިދުގަ އޮންނަ ގޮތަށް ބަރާބަރަށް. އަޅުގަނޑުމެން ވަގުތު ނުދީގެން، އަޅުގަނޑުމެން މި ގަޑި ނުދީގެން އެއްވެސް ކަމެއް މިތަނުގަ ލަސްވިޔަކަށް ނުދޭނަން. އަޅުގަނޑުމެން މިތިބީ މިހާރުވެސް އެބޭފުޅުން އައިސް އެބޭފުޅުންނާ އެއްކޮށް މި ގަޑީގަސް ބުނެލަމެ އަންނަ. މި ދަންވަރު 12 ޖަހާއިރުވެސް އަޅުގަނޑު މިކަހަލަ ކަމަކު ބުނެލާ ދާނަން. ހަމަ އަޅުގަނޑު ދާނަން. އިނގޭތޯ؟ އެހެން ކަމަކު ބުނެލާކަށް ނުދާނަން. އެހެންވީމަ ފަތިހުވެސް ދާނަން. އިނގޭތޯ؟ މިކަމަށް ވެއްޖެއްޔާ. އާދެ. ހަމަ ވަރަށް ސީރިއަސްކޮށް މި ދެންނެވީ. އަޅުގަނޑުމެން ހަމަ ހުރިހާ ގަޑިއެއްގަ ރައްޔިތުން ހިދުމަތުގަ އަޅުގަނޑު މިތިބީ. ދާނަން އިނގޭތޯ؟ ހަމަ ކޮންމެ ގަޑިއެއް ބުނި ދާނަން. އެކަމަކު އެބޭފުޅުން ބައްދަލުކުރަން ބޭނުންވަނީ އެބޭފުޅުންނަށް މިކަމުގަ ދޭނެ ޖަވާބެއް ނޯންނާނެތީ އަޅުގަނޑު ގަބޫލުކުރަނީ. އަވަސްކުރުމަށް ނިޔަތް އޮތްނަމަ މިއަދު ހަމަ ބައްދަލުކޮށްފަ އެއްމޭޒު މަތިން ހުރިހާ ކަމެއް ނިމޭނެ ކަމެއް މިހެންވީމަ. އަޅުގަނޑުމެން މިތަނަށް އައީކީ ތަޅާފޮޅާ ބަދުނާމުކޮށް ކޯޅޭކަށެއް ނޫން. އަޅުގަނޑު ހަމަ ގަސް މިތަނަށް މިއައީ ރައްޔިތުންނަށް ހިދުމަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އެކަން ކުރާއިރު އަޅުގަނޑުމެން ނުކޯޅޭނަން. އާދެ، ފުރުޝާން. މި މޭޔަރ ތި ވިދާޅުވިހެން މި ގާނޫނާ ހިލާފަށް އެބޭފުޅުން ކޮށްފައި ކަމެއް ވީމަ، އަނެއް ލީގަލްއުން މީގެ އޯވަވިއުއެއް ކޮންމެސް އެއްޗެއް އަޅުގަނޑުމެންނަށް ހިއްސާކޮށްލަދޭ. މި ދެން ކުރިއަށް ކިހިނެއްތޯ ދެވޭނީ މިކަމުގަ؟ މިސާލަކަށް ގާނޫނާ ހިލާފަށް އައިސް އޮތް އެއްޗެއް ވީމަ އަޅުގަނޑުމެން ވެސް ޖެހޭނުންތޯ އެ ވަކި އެ ހުންނާނުންތޯ ހެދިފަ ސްޓޭޓް ބޮޑީތަކެއް އެތަންތަނާ ހިއްސާ ކުރަން މި ގާނޫނާ ހިލާފަށް އޮތް ކަމެކޭ. އެކަން ކިހިނެއްތޯ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ؟ ލީގަލް މި މަސައްކަތް ކުރޭ ހަމަ މީތި ވީހާ އަވަހަކަށް މި ހަމައަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ މި ހަމަ ދައުލަތުގަ މި ސަރުކާރުގެ ބަޖެޓަކީ ރައްޔިތުންގެ ފައިސާ. އެ ފައިސާއިން އަޅުގަނޑުމެން ކުރިޔަސް، އެބޭފުޅުން ކުރިޔަސް އަދި މި އެހެން މީހަކު ކުރިޔަސް އަޅުގަނޑުމެން މައްސަލަ ނެތް. ރައްޔިތުންގެ ފައިސާއިން ކުރާ ކަމެއް ކުރާ މީހާ މުހިންމެއް ނޫން. އަޅުގަނޑަށް މުހިންމީ އެތަން އެޅުން އަވަސް ކުރަން. އެހެންވީމަ އަވަސް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތެއް އެބަ ކުރަމޭ. އެކަމަކު މި ތިންވަނަ ޕާޓީން ކްލެއިމެއް އައިސްފާނެތީ އޭތި ނާންނާނެ ކަމަށް ކަށަވަރު ކޮށްދޭށޭ ކިޔާފަ އަޅުގަނޑުމެން މިހާރު ވާނީ އަޅުގަނޑުމެން މި ކޮންޓްރެކްޓަރަށް މި އަންގާފަ. އެކަމަށް އެބޭފުޅުން އަދި ޖަވާބެއް ނުދޭ. މިހާރު އަޅުގަނޑަށް ހަނދާން ވަނީ މި 7 ވަރަކަށް ދުވަސް ވެދާނެ ދެއްތޯ ފަރީދު؟ ފަރީދު. އެހެންވީމަ އިއްޔެގަ އަނެއްކާ އަނެއް ސިޓީ އަޅުގަނޑުމެން ފޮނުވާފިން ލަސްވާތީވެ. އެބޭފުޅުންނަށް މި ގޮތަށް މި ތިންވަނަ ޕާޓީއަކުން މިއަށް ކްލެއިމް ނުކުރާނެކަން ކަށަވަރުކޮށްދީ ސޮއިކޮށްދެއްވާށޭ. އެކަމަށް އެބޭފުޅުން އަދިވެސް ޖަވާބެއް ނުދެއްވާ. އެހެން މީގަ އަޅުގަނޑުމެން ހަމަ މި ފިޔަކުރަން ޖެހޭ ތިންވަނަ ޕާޓީއަކުން މި އަޅުގަނޑުމެންނަށް ދައުވާ ކޮށްފާނެ ކަމަށް. އެހެންވެގެން މުޅިން ކްލިއަރ ކޮށްފަ ކަންތައްތައް ކުރަން ވާނީ. އެހެންވެ އެކަން ކުރަން. އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ މިކޮޅުން ލަހެއް ނުކުރާނެ އެއްވެސް ކަމެއް. އިސްމާއިލް. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މި ބޮޑު ސިންގާ ކޮމްޕްލިކޭޝަނަކަށް މީތި ހަދައިގެން މިއުޅެނީ ސަރުކާރު އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީނުން އިނގޭ މި ކޮންޓްރެކްޓެއް ކުރީގަ ހެއްދެވީސް އެބޭފުޅުން މި ސަކަރާތެއް ޖަހާ މި ހިސާބު އަނެއްކާ މި ވާހަކައެއް ދައްކާ. ދެން އަނެއްކާ މީކަން ނުކޮށްދެވިގެންނޭ މިއުޅެނީ ކިޔައިގެން މި ހުރިހާ ބަހަނާއެއް މި ދައްކަނީ މީ ދެބޯގެރި ދުއްވުން އިނގޭތޯ. މި ދެބޯގެރި މި ދުއްވަނީ މިހާރު އެބޭފުޅުން އެ ކުރައްވަމުންދާ ހުރިހާ ވިޔާނުދާ ކަންކަމެއް މަތިޖެއްސުމަށްޓަކާ، ރައްޔިތުންގެ ތެރޭގަ އެހެން ވާހަކައެއް ދެއްކުމަށްޓަކާ، އަސްލު ކުރާ ހުރިހާ ވިޔާނުދާ ކަންކަމެއް މަތިޖައްސާ، މިހާރު ވަރަށް ގިނަ ރައްޔިތުން އަޅުގަނޑަށް ގުޅުއްވާ ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ ކީއްވެގެން ހެއްޔޭ މި ކައުންސިލުން މިގޮތަށް މި ކަންކުރަނީ، އަހަރުމެންގެ ތަރައްގީއަށް ހުރަސްއަޅަނީ ކިޔާގެ އެކަހަލަ ވާހަކަ ދައްކަވާ އިނގޭތޯ. އެކަމު އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިހާރު ކަންކަން އަޅުގަނޑުމެން އެބަ ސާފުކޮށްދޭ. އެކަމު މިހާރު ރައްޔިތުންނަށް ވެސް މީގަ ސާފުވާން ޖެހޭ ކަމަކަށް މިއޮތީ ހަގީގަތުގަ ސަރުކާރުގެ އެއްވެސް އިޚްލާޞްތެރިކަމެއް ނެތްކަން. އޮތްނަމަކަ މިއަދު މިކަމަކާ ބެހޭގޮތުން ވާހަކަ ނުދައްކާ. ދެން އެބޭފުޅުން ހުރިހާ ބާރެއް އެބައޮތް، މަޖިލިސް އޮވޭ، އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ، ގާނޫނުން މިހާރު އެބޭފުޅުން ބޭނުންވާ ތަނެއް ނެގޭ ގޮތަށް ނިންމަވައިފިއޭ. ދެން އެގޮތަށް ނިންމަވައިފިއްޔާ ނަންގަވައިގެން މި ނިންމަވަންވީ ނޫންތޯ؟ ކުރިއަށް ގެންދަވަންވީ ނޫންތޯ؟ ދެން އަޅުގަނޑުމެން ކޮންމެހެން މީގެ ތެރެއަކަށް ބާނައިގެން މާބޮޑު ދެބޯގެރިއެއް ދުއްވާކަށް އުޅޭކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އެ ވާހަކަ މިއާ މޭޔާ އަޅުގަނޑަށް ހަމަ ފެނޭ އިނގޭތޯ، ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް މި ވާގޮތް ކުރީގަވެސް ވިދާޅުވެއްޖެ. އެކަމު މިކަމަކީ ކޮން ބޭފުޅެއް ސޮއިކުރައްވާފައި އެއްޗެއްތޯ ކުރީގަ؟ ދެން މިގޮތަށް މިކަން ކުރެއްވީމަ ދެން ވާނީ ކިހިނެއްތޯ؟ މިހާވަރަށް ހަމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ޕްރެސް ކޮންފަރެންސެއް ނަމަވެސް ބާއްވައިގެން މި ލީގަލް ޓީމް ވެސް ބައިވެރިވެގެން ވަރަށް ބޮޑަށް ތަފްސީލް ކޮށްދެއްވާ. އެއީ މި އެބަ އެނގޭ މި ހަގީގަތުގެ އެއްވެސް މި އިހްލާސްތެރިކަމެއް އޮވެގެން ދައްކާ ވާހަކައެއް ނޫންކަން. މީ ހަމަ ދެބޯގެރި ދުއްވި މި ހަމަ އިހު ޒަމާނުގަވެސް ކުރާ ކަމެއް. މި ބޭފުޅުން ހަމަ އެ ކުރައްވަނީ އެކަންތައް. އެހެން ސިޔާސީ ގޮތުން ކޮންމެހެން މި ސަކަރާތް ޖަހަން އުޅުއްވާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން އޮބެން އެހެން މާ ބައިވަރު މުހިއްމު ކަންކަން ކުރަން ކައުންސިލުގަ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާއިލް. އަނެއް އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލަކީ ވަރަށް ދެފުށް ފެންނަ ގޮތަށް ހިންގުމަށް މަސައްކަތް ކުރާ މި ތަނެއް. ގޮތުން މީގެ މި ވެޓް މާކެޓުގެ ފުލް އޮޑިޓް ރިޕޯޓް މިހާރު އޮންނާނެ އަޅުގަނޑުމެން ވެބްސައިޓުގަ ހިއްސާކޮށްފަ މިހާރު އޮންނާނެ. އެހެން ތިބޭފުޅުން ބައްލަވާލި ފެނިވަޑައިގަންނަވާނެ މިކަމު ހިނގާފައި ގޮތާ ވެފައި ގޮތާ މިކަމު ހުރި ކޮމްޕްލިކޭޝަންސް އޮޑިޓް ރިޕޯޓް ފެނިވަޑައިގަންނަވާނެ. މި އޮޑިޓް ރިޕޯޓް މި އަޅުގަނޑުމެންނަށް މި އޮޑިޓް ރިޕޯޓާ ވިދިގެން ބައިވަރު އެހެން ކަންތައްތައް އައިސް އެބަހުރި. އެކަންތައް އަޅުގަނޑުމެން އޮޑިޓުން ބަލަމު އެބަދޭ. ދެން އަޅުގަނޑުމެން އޮޑިޓުން ނިންމާވަރަކަށް އަޅުގަނޑުމެން ހަމަ މި ވެބްސައިޓު ހިއްސާ ކުރަމުން ދާނަން. އަޅުގަނޑުމެން އެއްވެސް އެއްޗެއް މިތަނުގަ އަޅުގަނޑުމެން ނުބަހައްޓާނަން ރައްޔިތުން ހިއްސާ ނުކުރޭ. އަސްލު މި ހުންނަ އޮޑިޓް ރިޕޯޓް އަޅުގަނޑު ވެބްސައިޓް ވަދެ ފެނިވަޑައިގަންނަވާނެ އޮޑިޓް ރިޕޯޓްތައް. އެއީ މި އަލަށް މާލެ ސިޓީ ކައުންސިލް ކުރަމުންދާ މަސައްކަތް ކަމެއް. މިގޮތަށް އޮޑިޓް ކޮށްފަ އޮޑިޓް ހިއްސާ ކުރުމަކީ މި ކުރިން ކުރާ ކަމެއް ނޫން. މިދިޔަ 15 އަހަރު ތެރޭ އަލަށް ފުރަތަމަ އަޅުގަނޑު އިންތިހާބުވުމާ ވިދިގެން މި މަސައްކަތް ހިނގަމުން މިދަނީ. މިތަނަކީ އަސްލުގަ މުޅި ރާއްޖޭގެ ހުރިހާ މުއައްސަސާތަކުން ވެސް މި ޓްރާންސްޕޭރެންސީގެ ގޮތުގަ ވާހަކައެއް ބުނެއްޖާމު މި އެންމެ ނަމޫނާ ތަނަކަށް ހެދުމަކީ އަޅުގަނޑުގެ އަމާޒެއް. އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުންގެ އަސްލުގަ އެމްޑީޕީގެ މެމްބަރުން ތިބި ތަނެއްގަ ޓްރާންސްޕޭރެންސީ އަޅުގަނޑުމެން ކޮމްޕްރޮމައިޒް ނުކުރާނެކަން. އެއީ އަޅުގަނޑަށް ޔަގީންވާ ކަމެއް. ވީމަ އަޅުގަނޑަށް ވަރަށް ފަސޭހަ މިހާރު ތިބޭފުޅުންނާއެކު މިކަމުގަ މަސައްކަތް ކުރަން. އިރާދަކުރެއްވިޔާ އެއްވެސް އެއްޗެއް މިތާ އަޅުގަނޑުމެން މި ފޮރުވާ ނުބަހައްޓާނަން. ހިއްސާ ކުރަމުން ދާނަން އޮޑިޓް ރިޕޯޓްތައް ހަމަ ނިމެމުން ދާ ވަރަކަށް. މިހާރު ދެ ރިޕޯޓް އިންނާނެ އަޅުގަނޑުމެން ވެބްސައިޓުގަ ހިއްސާ ކޮށްފަވެސް. އެއީ 2019 ވަނަ މި އޮޑިޓަކާ އަދި ސްޕެޝަލް އޮޑިޓެއް ގޮތުގަ ވެޓް މާކެޓް އޮޑިޓް އިންނާނެ ހިއްސާކޮށްފަ މިހާރު. ދެން ބައެއް އޮޑިޓް މިހާރު ނިމިފަ އެބަހުރި. އެކަމަށް ރިވިއު ކޮށްފަ އަޅުގަނޑުމެން ތިބޭފުޅުން ހިއްސާކޮށްފަ ދެން އަޅުގަނޑުމެން މި ވެބްސައިޓަށް ލާދޭނަން އެއްޗިތައް. އެބަހުރި ބައެއް އެއްޗިހި މިހާރު ނިމިފަވެސް. އެއްތޯ؟ ލަބާން ޖެދާ. މޭ ހަމަ ތިޔާ އެއްކޮށް އަޅުގަނޑު ހަމަ އިތުރު ކޮންސާނެއް ވެސް ހަމަ ފާހަގަކޮށްލަން. މިހާރު މި ސަރުކާރުން މި ގެންގުޅޭ މި ޓްރިކެއް ކަންނޭނގެ މި މަރާމާތަށޭ ނޫނީ މި ހަދަންށޭ ކިޔާފަ ތަނެއް ނަގާފަ އެތަން އަނބުރާ ކައުންސިލަށް އަސްލު ނުދިނުން. މިހާރު އަޅުގަނޑަށް ހަމަ ވަރަށް ބައިވަރު ތަންތަން އެގޮތަށް ފާހަގަވެ އެބަހުރި. ހަމަ މަރާމާތަށް ނަގާފަ ދެން އަނބުރާ ކައުންސިލަކަށް ހަވާލެއް ނުކުރޭ. މީ އަޅުގަނޑުމެން ހަމަ ޕްލޭނެއްގެ ދަށުން އެބޭފުޅުން ކުރާ ކަމެއް ގޮތަށް އަޅުގަނޑަށް މިހާރު ފާހަގަވަނީ. މީ ހަމަ މި މަގުތައް ވެސް ހަދާފަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މަގުތައް ވެސް ކައުންސިލަށް ލިބޭނެހެނެއް އަނބުރާ އިނގޭތޯ. އެ މިހާރު ހަމަ މި ފެންނަމުންދާ މަންޒަރުތަކުން މިހެން އަސްލު ބުނަން މި ޖެހެނީ ހަމަ. އެކަން ހަމަ ފާހަގަވާތީ އަޅުގަނޑުމެން ހަމަ އެ ކޮންސާން ވެސް ރޭޒް ކުރަން ޖެހޭ ކަންނޭނގެ މިހާރު މި. އެހެންވެގެން ހަމަ އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވީ ހަމަ. ގާނޫނީ ގޮތުން މަގުތައް ހަދާ ނިމުނީމަ އަޅުގަނޑުމެން ހަވާލުވެފަ އިންނާނެ އިނގޭތޯ. އެހެންވީމަ އެކަ މިވަގުތު ހުރަހެއް ނެތް. އަޅުގަނޑުމެންގެ ޒިންމާ މަގުތައް ހެދުމާ މަގުތައް މަރާމާތުކޮށް ބެލެހެއްޓުމަކީ. ޓްރެފިކް ކަންތައްތައް ބެލެހެއްޓުމަށް ފުލުހުންނާ ގުޅިގެން. އެހެންވީމަ އޭގަ ދަތިކަމެއް ނެތް އަދި މިވަގުތަކު އަޅުގަނޑު ފާހަގަކުރަން. ދެން މި އަދި ވަރަށް ރަނގަޅު ވާހަކައެއް ލަބާން ތި ފާހަގަކުރެއްވީ. އެއީ ސަލްޓަން ޕާކު ވެސް އަޅުގަނޑުމެން މި ކައުންސިލުން އަޅުގަނޑު ކުރީ ދައުރުގަ އެސެސްމަންޓް ހަދާފަ ހުރިހާ ކަމެއް ކޮށްފަ މި ބިޑަށް ހުޅުވާލާ ބިޑުތައް ގެނާ ފަހުން އެ ބޭފުޅުން ތިމަންނަމެން ކޮށްދީފާނެ ބުނި. އަޅުގަނޑުމެން އޭރުގެ ކައުންސިލުން ނިންމީ އެ ބޭފުޅުން ހަވާލުކުރަން. އޭރުގަ އޮތީ އެ ބޭފުޅުން މެޖޯރިޓީ ކައުންސިލެއް. އެހެންވީމަ އޭރުގަ އެގޮތަށް އެ ދިމާވި. މިހާރު މި ހަވާލުކޮށް އުޅޭތާ ދޮޅު އަހަރު ހަނދާން ވަނީ ވެދާނެ ކަންނޭނގެ. އަހަރެއްވަރު ވެދާނެ މިހާރު. މީ ގާތްގަނޑަކަށް ހައެއްކަ މަހުން އަޅުގަނޑުމެން ނިންމަން އޮތް މަސައްކަތެއް. އެހެނަސް އެވެސް ދަންމަމުން ދަންމަމުން އަދިވެސް ހަމަ މި އައްކާތާ އައްކާތާ ތިބެނީ. މި އަސްލުގަ މި ސަރުކާރަކީ ވަރަށް އިންއެފިޝަންޓް ސަރުކާރެއް އަސްލުގަ. އެހެންވެ ވާގޮތަކީ އެއްވެސް ކަމެއް އަސްލުގަ ނުވޭ މިހުންނަ ކަރެއް. ދެން ޕާކު ހަދަން ރައީސުލްޖުމްހޫރިއްޔާ ނުކުމެ ޕާކު ހަދަން އުޅެން ފެނުނީ އަޅުގަނޑުމެން އެބޭފުޅާ ވިސްނުން ވެސް އެބަ އެނގޭ ދޯ. ޕާކެއް ހަދާކަށް ރައީސުލްޖުމްހޫރިއްޔާ އުޅޭކަށް ނުޖެހޭ. އެވަރު ބޮޑެތި ކަންތަކަށް އުޅެންޖެހޭ ބޭފުޅަކު ޕާކަށް ވަދެ ޕާކުގަ މިތާ އުނދޯއްޔެއް އިންނާނެ ބުނީމަ. ދެން އަޅުގަނޑުމެން ވިސްނަންވީ އެބޭފުޅާ ވިސްނުން ހުރި ހިސާބު. އެހެންވީމަ އަނެއްކާ މި ހަމަ ރަސްފަންނު ވެސް އަތުލާފަ މި ރަސްފަންނު ކޮންޓްރެކްޓް ހަވާލުކޮށް، ކޮންޓްރެކްޓަރ ހަވާލުކުރި ފަހުން އެ ބޭފުޅުން އެދުނީމަވެސް ކައުންސިލުން ނިންމާފަ އެބައި މި ހައުސިން މިނިސްޓްރީ ހަވާލުކޮށްފަ. ރަސްފަންނު ހަދާފަ ދިޔައިރުގަ މުޅިތަން ޗަކަގަނޑަކަށް ހަދާފަ އެދިޔަ ނިމުނީ ކިހާ ދިޔައިރު. މިވަރު ކޮށްލާފަ އޮތީ. ދެން ޖުމްހޫރީ މައިދާން އަޅުގަނޑު ހަވާލުކޮށްފަ ކިތަންމެ ދުވަހެއް އެތަނުގަ މި ބައްދާގެ ކަންތައް ކުރާތާ. އެހެންވީމަ އެއްވެސް ކަމެއް ފުރިހަމައެއް ނުކުރައްވާ ބޭފުޅުން މުޅިން އަނގަ ތަޅަނީ. ކަމެއް ކުރާކަށް ނޫޅޭ އަސްލު. ދެން އަޅުގަނޑުމެން މިތަނުގަ ކަންތައްތައް ކުރާނެކަން ޔަގީންވާތީ އެކަން ކުރަނީ އަސްލު. އަޅުގަނޑުމެން، އަޅުގަނޑު ހުންނަ ތަނެއް ވެއްޖެ އަޅުގަނޑު ހުންނަ ނުކުރޭ. އެހެންވީމަ އެ ކުރާނެތީ އެކަން ކުރަނީ. ވެސް މިހާރު އަޅުގަނޑުމެން ދެން މަޑުން ތިބޭނެ އަޅުގަނޑުމެން ސިޓީއެއް އަނެއްކާވެސް ފޮނުވައިފިން، ކޮންއިރަކުންތޯ ނިމޭނީ، ނިމޭނެ ތާރީޚު އަންގާ ދެއްވާށޭ ކިޔާ މިތަންތަނަށް އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ވަކި މުއްދަތެއް ދީފަ އަޅުގަނޑުމެން ކައުންސިލުން ޖެހޭނީ އަޅުގަނޑު މިތަންތަން ނަގަން މަސައްކަތް ފަށާކަށް. އަޅުގަނޑު މި ޖަވާބަކަށް މަޑުކޮށްފަ އަޅުގަނޑުމެން އެކަން ކުރަންޖެހޭ. އެއީ ކައުންސިލުން ނިންމީ އޭރުގަ އެކަމަށް ހަވާލުކުރަން މި މީހުންނަށް ނުވީމަ އަޅުގަނޑުމެން ނަގާފަ ކުރަންޖެހޭ. މިހާރު ސަލްޓަން ޕާކަކީ އެ ހިސާބުގެ މީހުން އަދި މާލެ ރައްޔިތުން ގޮސްލާ ހިތްފަސޭހަކޮށްލާނެ ތަނެއް. އެތަން ބަންދުކޮށްގެން ނުތިބެވޭނެ އަބަދަކުވެ. އެމީހުން ނިންމާ ދުވަހެއް ނިންމަންދެން. އަޅުގަނޑުމެން ސުވާލު ކުރަނީ ކީއްވެތޯ ބަންދުކޮށްގެން އުޅެނީ؟ އެހެންވީމަ ރައްޔިތުންނަށް އެނގެންޖެހޭ މި ބަންދުކޮށްގެން އުޅެނީ މި މީހުން އެތަން ހަދާދޭނެ ބުނެގެންކަން. އަހަރު ދުވަހުން ގިނަ ދުވަސްވީ. މީކީ މާބޮޑު މަސައްކަތެއް ތަނެއް ވެސް ނޫން. އެހެނަސް ސަރުކާރަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުންނާ އެބޭފުޅުންނާ އަޅުގަނޑުމެން އެކަން ގުޅިގެން މަސައްކަތް ކުރަން ބޭނުންވާތީވެ އެކަން ކުރެވިފައި އޮތީ. އެހެނަސް މިއަދު އެކަން ނުވަންޏާ އަޅުގަނޑުމެން ޖެހޭނެ ކައުންސިލުން ފާސްކޮށްފަ އެތަން ނަގަން މަސައްކަތް ކުރުމަށްޓަކައި. އެހެންވީމަ އަޅުގަނޑުމެން ސިޓީ ފޮނުވާފަ އޮންނާނެ އަނެއްކާވެސް އެ ސިޓީ ޖަވާބަކަށް މަޑުކޮށްފަ މި އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ކޮޅަށް ގެންނާނަން ތިބޭފުޅުންގެ މި ލަފާފުޅަކަށް. މި ގާލިބް އެއްޗެއް ވިދާޅުވަން. މޭޔަރ ފާހަގަކުރި މި އެގްރިމެންޓުގަ އިން ކްލޯޒެއްގެ ވާހަކަ މި ތިންވަނަ ފަރާތަކުން ފައިސާ ނަގައިގެން އެ އަސްލުގަ ހަމަ ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭ ކަމެއް. ދެން ލީގަލް ސައިޑުން ވެސް ސިޓީ ފޮނުވި. ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި މައްސަލަ އަނެއް އޭސީސީއަށް އެއްވެސް ވަރަކަށް އެބަ އޮތްތޯ މިކޮޅުން ފޮނުވާ ނޫނިއްޔާމު މި ހިސާބުން ވެސް އޭސީސީއަށް މިކަން ޕާސް ކޮށްލެވޭނެ ގޮތެއް އޮތްތޯ. ދެން އިސްމާލްގެ ވާހަކައިގަ ފާހަގަކުރި މިކަމުގެ މި ހަމަ އެންމެ ޑީޓެއިލް މައުލޫމާތު ދޭން އަޅުގަނޑަސް ވަރަށް ތާއީދު ކުރަން އެކަމާ ހަމަ ޕްރެސް ކޮންފަރެންސެއް ހަމަ ސީދާ މިކަމުގެ މައުލޫމާތު ދޭން ހަމަ ލީގަލްއާ ދެން އިދާރީ ގޮތުންނާ މޭޔަރ ތިން ބޭފުޅުން ވެގެން ވެސް އަޅުގަނޑަށް އެބަ ހީވޭ މިހާރު މި ޕްރެސް ކޮންފަރެންސެއް ބާއްވާ މީގެ ސައްހަ މައުލޫމާތު ހަމަ ނޫސްވެރިން ކުރާ ހުރިހާ ސުވާލަކަށް މިކަމާ ގުޅޭ ގޮތުން ޖަވާބު ދީފަ ހަމަ ރައްޔިތުންނަށް މިކަން އޮޅުން ފިލާނެ ވަރު އެބަ ޖެހޭ ކަންނޭނގެ މި އަޅުމެން ކައުންސިލުން ހަމަ ވަރަށް އިސްކަން ދީގެން މިކަމުގެ މައުލޫމާތު މި ސައްހަ ސަރީހަ މައުލޫމާތު ވީހާ އަވަހަކަށް އެބަ ޖެހޭ. ދެން މޭޔަރ ވިދާޅުވީ ސަރުކާރު އެފިޝަންޓެއް ނޫނޭ. މޭޔަރ ދެން މޭޔަރ ވާހަކައިގަ ފާހަގަކުރި ދަޅުން މި ނިންމާއިރު މާ ގިނަ ވާހަކަ މިކަމުގަ ދެން އިތުރަށް ދައްކާކަށް ނޫން. އަޅުން މި އިސްމާލުގެ ހުށަހެޅުމަށް ތާއީދު ކުރި ޕްރެސް ކޮންފަރެންސް ކަންތައް ދެން އޭސީސީއަށް އޮތީ ލާފަތޯ ނޫނީ މި ހިސާބުން ޕާސްކޮށްލޭނެ ގޮތެއް އޮތްތޯ ސާފުކޮށްލަން. ދެން ނިންމާލަމުން ދަންނަވާ މޭޔަރ ވިދާޅުވީ ސަރުކާރު އެފިޝަންޓެއް ނޫނޭ. ސަރުކާރު އެފިޝަންޓް ދައުލަތް ލޫޓުވަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގާލިބް. މި ކޭސް އަޅުގަނޑު އޮޑިޓް ނިންމުމާއެކު އޭސީސީ ފޮނުވާ މިހާރު އޮންނާނެ. އަދި މިއާ ގުޅުންހުރި މި ބޭފުޅުންނަށް ފިޔަވަޅު އަޅާފަ އޮންނާނެ. އަޅުގަނޑު ސަސްޕެންޑް ކުރެވިފަ ވާނެ ބޭފުޅުން ސަސްޕެންޑް ކޮށްފަ އޮންނާނެ. އެހެންވީމަ މިކަމާ ގުޅުންހުރި އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ އެ ގުޅުންހުރި މިތާ މިވަގުތު ތިބި ބޭފުޅުންނަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާފަ އޮންނާނެ. ސަސްޕެންޑް ކުރެވި މިހާރު ބޭފުޅުން މިތަން ރިޓަޔާކޮށް ވަޑައިގެންފި އަޅުގަނޑު ސަސްޕެންޑް ކުރީމަ. އެވާ ކަމަށް ތިބޭފުޅުން ހިއްސާ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިތާ ތެރޭގަ މި އެއްވެސް މިކަހަލަ ވިޔާނުދާ އަމަލެއް ހިންގާ މީހަކު އަޅުގަނޑުމެން މިތާކު ނޫޅޭނަން. އެއްވެސް ބޭފުޅަކު މިތާގަ އެކަހަލަ ކަމެއް ކުރާކަމަށް ވަންޏާމު އަޅަންޖެހޭ ގާނޫނީ ފިޔަވަޅުތައް މިހާރު ހުންނަ އަޅާފަ އެންމެންނަސް އަޅާފަ ހުންނާނެ. އަދި އެޅުމުން އެ ބޭފުޅުން ވަކިވެގެން ވަޑައިގަންނަވާ. އެހެންވީމަ ދެން އެ ސަންވެރިގެން އޭސީސީއާ މި މުއައްސަސާތަކުން ބަލަންޖެހޭ ބެލުންތައް ބަލާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މިހާރު ފޮނުވާފަ ހުންނާނެ އޭސީސީއަށް އެއްޗެއް. ރިޟްވާން އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މިވެރިންނަށް އެބަ ޖެހޭ ކިޔާދޭން މިވެރިންގެ ޒިންމާތައް. ނުކިޔާދީ އުޅެނިކޮށް މިކަން ގޮސްދާނެ ވަރަށް ނުރައްކާތެރި ހާލަތަކަށް. މާދަމާ ބުނެދާނެ އައިޖީއެމްއެޗް އޮޕަރޭޝަން ތިއޭޓަރ ދީބަލާށޭ ތިމަންނަމެން ބޭނުން ކޮށްލަން. މި ހިސާބަށް މިކަންތައް ދިއުމުގެ ކުރިން މިކަން އެބަ ޖެހޭ ހުއްޓުވަން. ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ ހަމަ އެބޭފުޅުންނަށް ޒިންމާތައް މި ކިޔާދޭން ޖެހޭ ރަނގަޅު ބަޔަކު ރަނގަޅަށް. އަޅުގަނޑުމެން އެކަން މި ކުރަނީ މިހާރު މިތަނުން ވެސް. އާދެ، މި އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ނެތްތޯ؟ ފިރޯ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މާދަމައަކީ އަޅުމެންގެ މާލެ ސިޓީގެ ހަމަ ހުޅުމާލެ ވިލިނގިލި ހުރިހާ އެންމެންވެސް ހަމަ މި ބައްދަލުވުމެއް އޮބެ ދެއްތޯ 9 ޖަހާއިރު މާދަން ރޭ. އެހެންވީމަ ރަނގަޅު ދެއްތޯ މި މިނިސްޓަރ މުއްތަލިބަށް ވެސް ހަމަ އިންވައިޓް ކޮށްލާފަ މި ރައްޔިތުންގެ މި އަޑުތައް މި މައްސަލަތައް ޖަވާބު ދިނުމަށްޓަކާ މުއްތަލިބަށް ވެސް އިންވައިޓް ކޮށްފަ އިނަސް އަޅުމެންގެ މި ހަފްލާ ދުރު ބަލާލަދޭންވީތޯ. އާދެ، މި އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންނަށް މި، އަނެއް، މި އަޅުގަނޑު ވާނީ މި، އަނެއް، އިންވައިޓް ކޮށްފަ، ދައުވަތު ދީފަ ވާނީ. ދެން މި އިރާޝާގެ މި އެދިވަޑައިގަތުމާ އެއްގޮތަށް މި އަޅުގަނޑު ރަސްމީކޮށް މި ޖަލްސާ މެދުވެރިކޮށް މިނިސްޓަރ މުއްތަލިބަށް ދައުވަތެއް އަރުވައިފި. މިއަދު ދައުވަތު އަރުވަން ވަޑައިގެންދެއްވާށޭ. މާދަން ޖަލްސާއަށް ވަޑައިގެންދެއްވާ މިކަމުގެ ތަފްސީލްތައް ދެއްވާށޭ ތަނުގަ. އާދެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، މި އެޖެންޑާ 9، ހުޅުމާލެ މުނިސިޕަލް ސަރވިސްގެ ކަންތައްތައް މާލެ ސިޓީ ކައުންސިލާ ހަވާލުކުރުމުގެ ކަންތައްތަކުގެ އަޕްޑޭޓެއް ކައުންސިލާ ހިއްސާކުރުން. މި ތިބޭފުޅުންނަށް އިންނާނެ އަޅުގަނޑުމެން މި އެޖެންޑާ އެއްކޮށް ހިއްސާކޮށްފަ، އެމްއޯޔޫއެއް، އެބޭފުޅުންނާ ސޮއިކޮށްފަ އެމްއޯޔޫއެއް. ދެން އެމްއޯޔޫއަކަށް އެބޭފުޅުން އިހްތިރާމެއް ނުކުރޭ. ދެން އަޅުގަނޑުމެން ގިނަ ތަންތަނުގަ ރައީސް ވެސް އެބަ ވިދާޅުވޭ، މި މާލެ ސިޓީ ކައުންސިލް ހަވާލުކޮށްފީމޭ މުނިސިޕަލް ކަންތައް ހަވާލުކޮށްފީމޭ ވެސް ވިދާޅުވެފަ އެބަހުރި. ވަރަށް ފަހުން ވެސް ވިދާޅުވި. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި އެބައިން ނިންމަވާފަ، ވަޒީރު މަޖިލިސުން ނިންމަވާފަ ނިންމުމުން ސަބަބެއް އޭތި މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި އޮފީސް ވެބްސައިޓްގަ އިންނާނެ. އޭގެ ކޮޕީ އަޅުގަނޑު ހަނދާންވަނީ ތިބޭފުޅުން ހިއްސާ ކުރެވިފަ ވާނެ މިހާރު. އަޅުގަނޑު ކޮޕީ ހިއްސާ ނުކޮށް، އަޅުގަނޑު ހިއްސާ ކޮށްލާ، އަޅުގަނޑު ކޮޕީ ނަގާ ތިބޭފުޅުން މައުލޫމާތުތަކާ ހިއްސާ ކޮށްލާނެ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޒީރު މަޖިލިސުން ނިންމާ، މާލެ ސިޓީ ކައުންސިލް ހަވާލުކުރުން ހުރިހާ ކަން ނިންމާފަ، އެކަން ކުރުމަށްޓަކާ މި އެޗްޑީސީއާ ފިނޭންސް މިނިސްޓްރީއާ މި ބޭފުޅުންނަށް އިންސްޓްރަކްޝަން ދިނީމަވެސް އެކަން ނުކުރެވޭތީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ފަރާތުން އެއްވެސް ކަމެއް ނުވެގެނެއް ނޫން މިއުޅެނީ. އެ ވާހަކަ ތިބޭފުޅުންނަށް މައުލޫމާތުތަކާ ހިއްސާކުރަން ބޭނުންވޭ. އަދި އެޗްޑީސީގެ މި ހުރިހާ އެމްޑީންނާ ބައްދަލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކި ފަހަރު މަތިން ސިޓީ ފޮނުވައިގެން ކުރީގެ އެމްޑީން ބައްދަލުކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް މިއަދުގެ އެމްޑީ އަޅުގަނޑުމެންނާ ބައްދަލެއް ނުކުރައްވާ. ދެން އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރަށް ފޯނު ވެސް މަސައްކަތް ކޮށްފިން އެބޭފުޅުންނާ ބައްދަލު ކުރަން، ފޯނު ނަގާތޯ ވެސް. އެހެންނަމަވެސް އަބަދުވެސް ފަހުން ގުޅާލާނެ ކަމަށް ވިދާޅުވެ އެވަރު ކޮށްލާ އެބޭފުޅާ. ދެން އަނެއްކާ މިހާރު އަޅުގަނޑު އިންނާނެ މި ސިޓީއެއް ފޮނުވާފަ އިއްޔެގެ އަނެއްކާވެސް ހަނދުމަކޮށް އަރުވަން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، މި މުނިސިޕަލް ހިދުމަތްތައް މި ބަރާބަރަށް މި އަޅުގަނޑުމެން ހަވާލުކޮށް ކުރިއަށް ގެންދަން. ރައްޔިތުން އެދޭ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ފަރާތުން މުނިސިޕަލް ހިދުމަތް އަޅުގަނޑުމެން ދަށަށް އަންނަ. އެހެނަސް އެބޭފުޅުން އޭތި ހިފަހައްޓަން ތިބޭތީ އަޅުގަނޑުމެން އެކަން ނުކުރެވިގެން މިއުޅެނީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަސްލު އެޗްޑީސީ ދަށުގަ މި ރައްޔިތުންތަކެއް ތިބެންޖެހޭނެ ކަމަށް. އަދި އެޗްޑީސީ އަކަށް އަސްލު މުނިސިޕަލް ހިދުމަތްތަކެއް ނުދެވޭނެ. އަދި މިހާރު އިތުރު ކޮމްޕްލިކޭޝަންސް އައިސް އެއީ ރައްޔިތުންނަށް މި ބަންޑާރަ ގޯތިތަކެއް ދީފި. ބަންޑާރަ ގޯތިތަކެއް ދިނުމާ އެއްކޮށް ހަމަ ގައިމުވެސް ދެނެއް މި އެޗްޑީސީ އަކަށް އެމީހުންނަށް ހިދުމަތެއް ނުދެވޭނެ. ކޮމާޝަލް ތަންތަނަށް ދެވިދާނެ ފަހަރެއްގަ މިހާރު އެ ގާނޫނު ގޮތުން. އެހެނަސް ބަންޑާރަ ބިންތައް ދިނުމަށްފަހު އެ ބިންތަކަކީ ސީދާ މާލެ ސިޓީ ކައުންސިލް ދަށުގަ ހުރި ބިންތަކަށް ވެގެން އެދިޔައީ. އެހެންވީމަ އެތަނުގަ ކުރާ ހުރިހާ ކަމެއްގެ ހުރިހާ ހުއްދަތަކާ ހުރިހާ ކަމެއް ދޭންޖެހެނީ މާލެ ސިޓީ ކައުންސިލުން މިހާރު. މާލެ ސިޓީގެ މާލޭގަ ވެސް ބަންޑާރަ ބިންތަކަކީ މާލެ ސިޓީ ކައުންސިލް ތަނެއް. ބަންޑާރަ ބިމަކަށް ވުމަށް ފަހުގަ އެއީ މާލެ ސިޓީގެ ތަންތަން. ވިލިމާލޭގެ ވެސް އެގޮތަށް އަދި ހުޅުމާލޭގެ ވެސް ބަންޑާރަ ބިމަށް ވުމަށް ފަހުގަ އެއީ މާލެ ސިޓީގެ ތަންތަން. އެތަންތަން ހުރިހާ ކަމެއް ކުރަންޖެހޭނެ މާލެ ސިޓީ ކައުންސިލުން. އަދި އެންމެ ކުޑަވެގެން އެ ބިންތަކަށް ވަންނަން ވެސް ހުރަސް އެބޭފުޅުން އެބަ އަޅާ. އެތަނުގަ މި ގޭޓު ޖަހައިގެން. އެކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ހުރިހާ ކަމެއް ހިއްސާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެޗްޑީސީއަށް ބައްދަލުކޮށް މިކަންތައްތައް ނުކުރާން ބުނަން ވެސް ކިތަންމެ މަސައްކަތެއް ކޮށްފި. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި މަސައްކަތް ކުރާވާ ތިބޭފުޅުންގެ މައުލޫމާތު ދަންނަވަން. އަދި މިއަންނަ ހަފްތާގަ އަޅުގަނޑު ހަމަ މި ޕްރޮޕޯސް ކުރަން މިއަންނަ ހަފްތާގަ އަޅުގަނޑުމެން މި އެޗްޑީސީއަށް ދާން މިއަންނަ ހަފްތާގަ ބައްދަލުވުން ނިންމާފަ. އެހެންވީމަ މި ޒާޔާ އެބައިން އަޅުގަނޑަށް މި ހުށަހެޅުމެއް ހުށަހަޅާފައި މި ބައްދަލުވުން ނިންމާފަ އަޅުގަނޑުމެން އެޗްޑީސީ އެމްޑީއާ ބައްދަލު ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާގަ އެތަނަށް އެބަ ދަން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވަން މި ތިބޭފުޅުންނަށް އިނގޭތޯ. އެބަތޯ މި ގާލިބް އެއްޗެއް ދަންނަވަން. މޭޔަރ، މި ގަވާއިދު ތަން ދެންޏާ މިހާރު ޓްރައި ކޮށްލެވިދާނެތޯ، އެމްޑީއަށް ގުޅާލެވޭތޯ، ލައިވްކޮށް؟ ހަމަ ސްޕީކަރގަ ބައިންދައިގެން އެއްކަމަކަށް. ދެން މޭޔަރ ތި ސާފުކޮށްދެއްވި މި ގާނޫނީ ގޮތުން އޭގަ ހުރި ކަންތައްތައް. ދެން އަނެއް ހުޅުމާލޭ ދިރިއުޅޭ ރައްޔިތުން މިހާރު ވަރަށް ތަރޯ އިނގޭތޯ މިކަން. އެބޭފުޅުން ހަމަ ގަބޫލު ކުރޭ އެކަން. ދެން ހަމަ އެތަނުގެ ދިރިއުޅޭ އެތަނުގެ ރަށްވެހިން ހަމަ އަޅުގަނޑުމެންނަށް 100% އެއްބާރުލުން ދޭ ގޮތަށް ތިބީ. ދެން އަޅުގަނޑަށް އެނގޭ މޭޔަރގެ ވިސްނުން ހުރީ ހަމަ މި ހަމަ ޑީސެންޓުކޮށް މިކަން ގެންދަންކަން. ދެން އަޅުގަނޑުމެން ހަމަ އެ އުއްމީދުގަ ތިބީ. ދެން ހަމަ އެއް ވާހަކައެއް އަޅުގަނޑުމެންނަށް ހަމަ ތަކުރާރުކޮށް ހުރިހާ ފޯރަމެއްގަވެސް މި ދެއްކެނީ. ދެން ރައީސް ތި، މޭޔަރ ތި ވިދާޅުވި، ރައީސް ވިދާޅުވެފަ އެއްކަމަށް މިހާރު ހަވާލު ކޮށްފީމޭ. އެހެން ވެއްޖާމަ ދެން ހަމަ މި އަޅުގަނޑުމެން ކުޑަކޮށް ތައްޔާރުވެލަން މި ހަފްތާ ނަގާފަ ބުދަ ދުވަހު ހަމަ ހަވާލުވާ ގޮތަށް ދިޔުން ވެސް އެއީ ވެސް ހަމަ އެ ހަވާލުކޮށްފަ އޮތީ އަޅުގަނޑުމެންނަށް ހަވާލު ވެވޭނެތާ ދެއްތޯ. ދެން އަޅުގަނޑު ދެން މި ގަވާއިދު ތަންދެންޏާމު ހަމަ އެމްޑީއަށް ގުޅާލެވޭތޯ ޓްރައި ކޮށްލަން. ދެން ކޮންއިރަކުންތޯ އަޅުމެންނަށް އެޕޮއިންޓްމަންޓެއް ލިބޭނެ. އެ ރައްޔިތުންގެ ވަރަށް ބައިވަރު ކޮންސާންސް އެބަހުއްޓޭ. އަޅުގަނޑު ހަމަ 24 ގަޑިއިރު ތެރެއިން ހަމަ ގާތްގަނޑަކަށް މި 6، 8 ގަޑިއިރު މި ހޭދަކުރަނީ ހަމަ އަޑު އެހުމުގަ އިނގޭތޯ. ހަމަ އަޑު އަހާފަ މޭޔަރ އަޅުގަނޑު އެބަ ޕާސްކޮށްދެން ހަމަ ވީކްލީ. ހަމަ އޭގަ މޭޔަރ އަޅުގަނޑަށް ހަމަ ވަރަށް ވަގުތު ދޭކަން ފާހަގަކުރަން މި ފުރުސަތުގަ އިނގޭތޯ. ހުރިހާ ވާހަކައެއް އަޑު އަހާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކާޒިމް. ދެން އެހެންވީމަ މި އަޅުގަނޑުމެން މި ސިޓީއަށް ޖަވާބެއް ހޯދަން އިތުރަށް މަސައްކަތް ކުރާނެ ކަސް އިނގޭތޯ. އަޅުގަނޑު ގުޅާނަން އަދި ފަހުން. ސިޓީ ފޮނުވާ މަރިން އަދި. މި އެޖެންޑާ އައިޓަމް އަޅުގަނޑުމެން އިތުރު ކުރިން މި އިތުރު ބޭފުޅަކު ވާހަކަ ދައްކަން ނެތީ އަޅުގަނޑުމެން ލަބާނެ އެއްޗެއް ވިދާޅުވެ. ހަމަ އަޅުގަނޑަށް ހަމަ ހިތަށް އަންނަ އެއްޗެއް ދެން ހަމަ މި ބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ފުރޭތަތަކެއްގެ ސިފައިގަ ފެންނަނީތޯ އަހާލަން ވެސް ބައްދަލު ނުކުރަން އުޅޭތީ. އަޅުގަނޑުމެން މި ހުވާކުރުން ރަސްމިއްޔާތެއް ހަމަ ސަރުކާރު އެއްވެސް ބޭފުޅަކު ނާދޭ ދެއްތޯ. އެހެން ހަމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މި ފުރޭތަތަކެއްގެ ސިފައިގަ ފެންނަނީ ކަންނޭނގެ. އެހެން އެ ބޭފުޅުން ކައިރި އެގޮތަށް ވެސް ސިޓީއަކުން އަހާދޭން ރަނގަޅު ކަންނޭނގެ މިހާރު އެގޮތަށް ފެންނަނީތޯ. ދެން އަޅުގަނޑުމެން އެހެން ގޮތެއް ހަދަންވީތޯ ދޯ؟ މިހެން ސިފަ ބަދަލުކޮށްގެން ވެސް އާދެވޭނެ ގޮތެއް އެބަ ޖެހޭ ކަންނޭނގެ ހަދަން. އެހެންވެ، އެހެން ހިތަށް އެރި ހަމަ އެއްވެސް ގޮތަކަށް ކުރިމަތިލާން ބޭނުން ނުވާތީވެ ހަމަ އެހެންވެ އެ ބޭފުޅުން އުޅޭތީ. އެހެން ހަމަ އަހާލަން ބޭނުންވި ހަމަ. ޝުކުރިއްޔާ. އަޅުގަނޑަކަށް ވަކިން މިތަނުގަ ތިބި މީހުން ރީތި ބަޔަކު ދެން ލިބޭނެ އިނގޭތޯ. އާދެ، މިތާ ތިބި ރީތި ބޭފުޅުންނަކީ މާލޭގަ ހަމަ އެންމެ ރީއްޗަށް ނަން ކިޔާ ބޭފުޅުން ނޫންތޯ ތިބީ. ކީކޭތޯ އަޅުގަނޑު ތީގަ ބުނާނީ. މި އަޅުގަނޑުމެން ދެން ހަމަ މި މަސައްކަތް ކުރާނަ ހަމަ ގުޅިގެން މަސައްކަތް ކުރޭތޯ ހުރިހާ އެންމެންނާ އިނގޭތޯ. ދެން އެހެން ގޮތްގޮތުން ކުރަން ހުރި މަސައްކަތެއް ކުރަމުން ދާނަ. އެގޮތަށް ރައްޔިތަކަށް ދޭންވާ ހިދުމަތެއް ނުދެވިފަ އަޅުގަނޑުމެން ގޭގަ ނުވެސް ތިބޭނަ. އެ ޔަގީންކަން ރައްޔިތުންނަށް ދޭން އަޅުގަނޑު. އެއްޗެއް ވިދާޅުވަން. އެހެންވީމަ މި އެޖެންޑާ އައިޓަމް އަޅުގަނޑުމެން މި ދެން ގުޅާނެ އިނގޭތޯ. އަނެއް އެޖެންޑާ އައިޓަމް 10 މި އިއްޔެގެ ވަގުތެއްގަ މި ހިޔަރިންއެއް ކުރިއަށް ދިޔަ މި އިންފޮމޭޝަން ކަމިޝަނަރ އެއްކޮށް. އެހެންވީމަ އެ ހިޔަރިންގަ މިކޮޅުގެ އިންފޮމޭޝަން ކަމިޝަނަރ މި މާލެ ސިޓީ ކައުންސިލްގެ އަޅުގަނޑާ މަޝްވަރާ ނުކޮށް، އިންފޮމޭޝަން އޮފިސަރ އަދި އަޅުގަނޑާ މަޝްވަރާ ނުކޮށް އަދި މިކޮޅުގެ މި އެސްއެޗްއޭ މަޝްވަރާ ނުކޮށް، މި އަމިއްލައަށް ދީފަ މައުލޫމާތެއް މައުލޫމާތަކީ. ދެން މިތަނުގަ މި އިންފޮމޭޝަން އޮފިސަރ، އިންފޮމޭޝަން ކަމިޝަނަށް ދޭންވާ މި އާރްޓީއައި، މި ރައިޓް ޓު އިންފޮމޭޝަނަށް ދޭންވާ މައުލޫމާތު ދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިސްކަމެއް ދެން. އެގޮތުން މަތިން އަނެއް އަޅުގަނޑު މި ހަވާލުވިއިރުގަ މި އިންފޮމޭޝަން ލިބުމުގަ ދަތިތައް ހުރުމުގެ ސަބަބުން އަޅުގަނޑު އެކަން ފާހަގަކުރެވިގެން މިތަނުގެ މި އެގްޒެކެޓިވް މީޓިން އަޅުގަނޑުމެން ބާއްވަން ފެށިން. އަޅުގަނޑު ހަވާލުވީ ކުރިން މިތާ ކުރާ ކަމެއް ނޫން. ހުރިހާ ވެރިންނާއެކު ހަފްތާގެ އެއްފަހަރު އެއްބައްދަލުވުން މަދުވެގެން ބާއްވަމުން އެބަދަން. އެއީ އަނެއް މަންޑޭގެ 8 ގަޑި ބައިގަ އޮންނާނެ އެ ބައްދަލު. އެއީ މިތާގަ މި މެނޭޖްމަންޓް ހަރުދަނާ ކުރުމާ، މި ގަވަނަންސް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފަށާފައި މަސައްކަތެއް. އޭގަ ވެސް މި އެންމެ ފުރަތަމަ އައިޓަމެއް ގޮތުގަ އެ ދުވަހުން ފެށިގެން، މިދިޔަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން ބާއްވާފަ މި ލާފަ އިންނާނެ މި އައިޓަމް ގޮތުގަ މި އެކަކަށް އެއްވަނަ އައިޓަމަކަށް އިންނާނެ މި ހަމަ ކޮންމެ ހަފްތާއެއްގެ މި އޮންނަންޖެހޭ އައިޓަމެއް މި އެޖެންޑާގަ އޮންނާނެ މި އައިޓަމް ބާއްވާފަ. އެއީ މިދިޔަ 2005 ފެށިގެން އަޅުގަނޑުމެން މިކަން ކުރަމުން މިދަނީ. އެހެން މި އެންމެ ފަހުގެ މި ބައްދަލުވުމަށް 7 ޖުލައިގެ ބައްދަލުވުމަށް އޭގަވެސް އަޅުގަނޑުމެން މިއިންދީ އެ އައިޓަމް އެކަކީ އޭގެ ކުރީދުވަހުގެ ޔައުމިއްޔާ ފާސްކުރުން. އައިޓަމް ދޭކީ ސީދާ ދޭކީ އާރްޓީއައި ފޯމް އޭސީސީ އަދި އޮޑިޓް އޮފީހުން ހޯދަން ބޭނުންވާ މައުލޫމާތު ހިއްސާކުރަމުން ދާ މިންވަރު އޮޅުންފިލުވުން. މި ލެވެލްއަށް މާލެ ސިޓީ ކައުންސިލުގެ ކަންތައްތައް މި ތަރުތީބު ކުރެވިފަ މިހާރު މިހިރީ. އެހެންނަމަވެސް، މިކަމަށް ހަވާލުވެ ތިބޭ މުވައްޒަފުން މިކަމަށް ފަރުވާތެރިކަން ނުބަހައްޓާތީ މި ލެވެލްއަށް ކުރަން ޖެހެނީވެސް، ހުރީވެސް. އެހެންވެ، މިވަރަށް ކުރަނިކޮށްވެސް، އެ 21 ދުވަސް ފާއިތުވެގެން ދިޔައިރުގަސް މިކަމަށް ވެސް މައުލޫމާތެއް ނުދީ، މިހާރު އިންފޮމޭޝަން މި އޮފިސަރަށް މި މެއިލްތައް އަންނާނެ، އެހެންނޫންތޯ؟ އެހެންވީމަ އެބޭފުޅާ ސީދާ އަންނާނެ، ޑައިރެކްޓްކޮށް އަންނާނެ. އެހެންވީމަ އެބޭފުޅާ ހިއްސާ ކުރަން މިޖެހެނީ މި އަޅުގަނޑާ އަދި އެސްޖީ އަދި ލީގަލް މީހުންނާ ހިއްސާ ކުރުމަށް ފަހުގަ މިކޮޅުން އެ މައުލޫމާތުތައް ދޭ ގޮތަށް މި ތަރުތީބު މިއޮތީ. އެހެންނަމަވެސް، މި އަޅުގަނޑަށް މައުލޫމާތު މި ލިބޭ ގޮތުގަ އެސްޖީ އިތުރަށް މި މައުލޫމާތު ދެއްވާނެ. މި އިއްޔެ ފޮނުވާފަ އެއްޗަކީ އަމިއްލަ ހައިސިއްޔަތުން ފޮނުވާފަ އެއްޗެއް. އެ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ ސްޓޭންޑެއް ނޫން އެއީކީ އެއްވެސް ހާލަތެއްގަ. މާލެ ސިޓީ ކައުންސިލުން އެއްވެސް މައުލޫމާތެއް އަޅުގަނޑުމެން މި އަޅުގަނޑު ބުނެފަ އިންނާނެ މި ކޮމިޝަން، މިތަނުގެ މުވައްޒަފުން ދޭ މައުލޫމާތު ބޭނުންވަންޏާ އަޅުގަނޑުމެންނަށް އެނގިފަ ނޫން ގޮތަކަށް ނުދޭނަމޭ ނުބުނާށޭ. އެ ޑިސިޝަން ނަގާނީ މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާގެ އިސްކޮށް ހުންނަ މީހާ. އެހެން މީހަކަށް ނެގޭނެ ޑިސިޝަނެއް ނޫންކަން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން އެވަރަށް ވެސް ބުނެފަ އޮއްވާ އެކަމެއް ކުރީ އިއްޔެގަ. އެހެން އެކަމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅުގަނޑުމެން މުވައްޒަފުންނާ އަޅަމުން ދާނެ ވާހަކަ ތިބޭފުޅުންގެ މައުލޫމާތު ހިއްސާކުރަން. އަޅުގަނޑު ރައްޔިތުންނަށް ދޭން ބޭނުން ޔަގީން ކަމަކީ މާލެ ސިޓީ ކައުންސިލުގަ މި ގާނޫނީ އިމުގެ ތެރެއިން ދެވެންވާ އެއްވެސް މައުލޫމާތެއް ނުދީ އަޅުގަނޑުމެން ނުބަހައްޓާނެ ކަމަށް. މިހާތަނަށް މި ދުވަހަކުވެސް ކުރި ކަމެއް ނޫން އޮޑިޓް ރިޕޯޓްތައް ޕަބްލިކް ކުރުމަކީ. އަދި މާލެ ސިޓީ ކައުންސިލްގެ ބިންތަކުގެ މައުލޫމާތަކީ ދުވަހަކުވެސް ކުރި ކަމެއް ނޫން. އެ މައުލޫމާތު ހުންނާނެ އަޅުގަނޑުމެން ޕަބްލިޝް ކޮށްފަ ހުރި. މި ލެވެލްއަށް އަޅުގަނޑުމެން މި ގެންދަނީ މިކަންތައްތައް. އަދި ޕްރޮކިއުމަންޓް ތެރެއިން މި ގާނޫނުގަ ބުނާ މިންވަރަށް އަޅުގަނޑުމެން ހުންނާނީ މިހާރު ހިއްސާކޮށްފަ މި ކޮންމެ ހަފްތާއަކު ހަނދާން ވަނީ މަހަކު އެއްފަހަރު މިތަނުގަ ޕްރޮކިއޯ ކުރެވުނު އެއްޗިހިތައް މި އަދަދާ އެއްކޮށް އަޅުގަނޑުމެން ހުންނާނީ މި އަޅުގަނޑު ވެބްސައިޓުގަ މި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ އެކައުންޓްތައް ހިއްސާކޮށްފަ ހުންނާނެ. އެއީ ދުވަހަކުވެސް މިތާ ކުރި ކަމެއް ނޫން. އެހެންވީމަ މި ޕްރޮކިއުމަންޓުގެ އެއްޗިހި ހިއްސާ ކުރެވިފަ، ބިމުގެ މައުލޫމާތު ހިއްސާ ކުރެވިފަ، ހުރިހާ އޮޑިޓް ރިޕޯޓް ހިއްސާ ކުރެވިފަ، އަދި އޮޑިޓް ރިޕޯޓްތައް ނިމޭވަރަކުން ދެން ހުރިތައް ހިއްސާ ކުރަމުން ދާނަ. އެހެންވީމަ މިހާރު މި ހިއްސާ ކުރެވިފަ އޮޑިޓް ރިޕޯޓްތަކެއް ހިއްސާ ހުރިކަން މަ ބުނެލަން ޖެހޭ ތަނެއްގަ މިހެން ބުނެފަ މިއޮތީ. އެހެންވީމަ އެއީ ހަމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކަންތައްތައް ބަލަން ވަރަށް ނުބަލާ އަދި ފަރުވާތެރިކަން ނުބަހައްޓައިފަ ކަމެއް ކަމަށް ގަބޫލު ކުރަނީ. އެހެންވީމަ މި އެއީކީ މާލެ ސިޓީގެ ކައުންސިލް ސްޓޭންޑެއް ނޫން އިނގޭތޯ. ޒާޔާ އެއްޗެއް ވިދާޅުވަން. އެސްޖީ ބްރީފް ކޮށް ދީފަ. ޝުކުރިއްޔާ މޭޔަރ. މި އާރްޓީއައި މި މައްސަލަޔަކީ 2025 ވަނަ އަހަރު މިތަނަށް ރަޖިސްޓަރ ކުރެވިފަ މައްސަލައެއް. މޭޔަރ ފާހަގަކުރެއްވި ފަދައިން އާރްޓީއައި އޮފިސަރުން އެ އެކްސެސިބިލިޓީ އޮންނާނެ އެ ބޭފުޅުންނަށް. އެ ބޭފުޅުން މި މައްސަލަ ނެގުމަށްފަހު އަޅުގަނޑުމެން އިދާރީ ގޮތުން މި ހަމަޖެހިފަ އޮންނަ ރޫޓްގެ ތެރެއިން މި ކުރިއަށް ދަނީ. ދެން އަޅުގަނޑުމެން އޭރު 18 ޖެނުއަރީ 2026ގަ އަޅުގަނޑުމެން ވާނީ މި ފަރާތަށް ޖަވާބެއް ދީފަ. އޭރުގަ ހަތަރުވަނަ ދައުރުގެ ކައުންސިލުން އަޅުގަނޑުމެން ހަދާފަ ހުރި އޮޑިޓް ރިޕޯޓްތަކަށް ވަކި ސޭއެއް އޭރުގަ ނުދީ އޮތީމަ. ފަހުން އެހެންނަމަވެސް މޭޔަރގެ އިންސްޓްރަކްޝަންއަކާ އެކީގަ އެ އޮޑިޓް ރިޕޯޓްތައް ވާނީ އަޅުން ޕަބްލިޝް ކޮށްފަ، ސައިން އޮފް ކުރުމަށްފަހު. ދެން މިހެން މިކަން އެޑްކޮށްލާން އޭރުގަ ކައުންސިލުން ނިންމި ގޮތަކަށް ނިންމާ ނުދިނީ. ނުދިނީމަ އަޅުގަނޑު ވަކި އިންސްޓްރަކްޝަނެއް ދިނީ ޕަބްލިޝް ކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުގެ އިންސްޓްރަކްޝަން ދަށުން އަދި އެ ގާނޫނާ ހިލާފަށް ގަވާއިދާ ހިލާފަށް އަޅުގަނޑު އޭގެ ޒިންމާ ނަގާ ގޮތަށް ހުންނާނެ ޕަބްލިޝް ކޮށްދީފަ މިހާރު. އެގޮތަށް ހުންނާނެ ކޮށްފަ އަދި. މިހެން ވެފަ އޮވެ، އަނެއް މި ގާތްގަނޑަކަށް 5 މަސް ދުވަސް ފަހުން މީގެ ހިޔަރިންނެއް މިއައީ، ހިޔަރިންނަށް މި ކޯލް ކުރީ މި ހަފްތާގެ ސަންޑޭގަ. މަންޑޭގެ އެޗްއޯޑީ މީޓިންގ، އެގްޒެކެޓިވް މީޓިންގ، އެޖެންޑާގެ ދެވަނަ ނަންބަރަށް އެ އޮންނަ ބައިގަ އަޅުގަނޑުމެން ތަކުރާރުކޮށް އެހީމު ކޮން ކަމެއްތޯ އޮތީ. އެއްވެސް ކަމެއް ނެތްކަމަށް އަދި މިކަމުގަ ޝާމިލުވާ މުވައްޒަފު އެ ދުވަހަށް އޮފީހަށް ހާޒިރު ނުވެ، އަދި އެއާ ގުޅިގެން އެއްވެސް އަޕްޑޭޓެއް އަޅުގަނޑަށް އަދި ޑީޖީ ރަޝީދަށް ވެސް ދެވިފަ ނުވާކަން ފާހަގަކޮށްލަން މިވަގުތު. މިހެން މިކަން އޮވެމެ، މަންޑޭ، ޓިއުސްޑޭގަ މި ހިޔަރިންނަށް ވަންނަން އޮތް ގަޑީގެ ފަހުން އަޅުގަނޑަށް އީމެއިލް ތްރެޑު ރޭގަ ލިބުނުއިރު ބަލާލި، އަޅުގަނޑުމެންނަށް ސީސީ ކޮށްފައެއް ނޫން އިނގޭތޯ އީމެއިލް ކޮށްފަ އޮތީކީ. އީމެއިލް ތްރެޑް ބަލާއިރުގަ 8:55ގެ ފަހުން ކޮށްފަ އޮންނަ އީމެއިލްއެއްގަ އޮންނަނީ ގާނޫނީ ގޮތުން މިކަމަށް ނުވެސް ގުޅޭ ޖަވާބެއް ދީފަ ފޮނުވާފަ އޮންނަނީ. އެކަމަކީ އަޅުގަނޑުމެން މިތަނުގަ އާރްޓީއައި އިންފޮމޭޝަން ޕާސްކުރުމަށްޓަކާ ހެދިފަ ހުރި އުސޫލުތަކަށް ބަލާއިރުގަ މިތަނުގެ އިދާރީ އިސް ވެރިންނަށް އެއްވެސް އެނގުމަކާ ނުލާ ވެފަ ހުރި ކަމެއް. ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން މިހާރު ބަޔާންތައް ނެގި، މި މުވައްޒަފުންނަށް ސިވިލް ސަރވިސް އުސޫލުގެ ތެރެއިން ފިޔަވަޅު އެޅުމަށް މަސައްކަތް މިހާރުވެސް އެޗްއާރް ސެކްޝަނުން އެދަނީ ކުރަމުން. އެކަން ތިޔަބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑުމެން މިތަނުގަ ހަމަ އެއްވެސް މައުލޫމާތެއް އަނެއްހެން ފޮރުވުމަށް ނޫންނަމަ، މި ކުރި އީމެއިލްގަ މިއޮތް އެއްވެސް ކަހަލަ ކަމެއް އަޅުގަނޑުމެން މިތާ އިދާރީ ހިންގުމުގެ އެއްވެސް ކަމެއް ނޯންނާނެ ވާހަކަ ތިޔަބޭފުޅުންނަށް ދަންނަވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެސްޖީ. އަނެއް ޒާޔާ އެއްޗެއް ވިދާޅުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ އަދި އެސްޖީ. މި ކައުންސިލަކީ އެއްވެސް ގޮތަކަށް މައުލޫމާތު ހިފަހައްޓާ ފޮރުވާނެ ތަނެއް ނޫން. އިއްޔެ އިންފޮމޭޝަން ކޮމިޝަނާގެ އޮފީހުން އިންފޮމޭޝަން އޮފިސަށް ދެއްވި މައުލޫމާތަކީ މޭޔަރ ވިދާޅުވިހެން މޭޔަރ މަޝްވަރާ ކުރުމެއް ނެތި ދީފާވާ މައުލޫމާތު. ނިމިދިޔަ ހޯމަ ދުވަހު އެޗްއޯޑީ މީޓިންގަ މިފަދަ ކަމެއް އޮތްތޯ ސުވާލު ކުރުމުން ވެސް އެބޭފުޅުން އެފަދަ ކަމެއް ނެތްކަމަށް ފާހަގަކޮށްފަވޭ. އެހެންވީމަ، މި މައްސަލަ މި ކައުންސިލުން ބަލާ، އެ މައުލޫމާތު ދިން މުވައްޒަފާ މެދު ފިޔަވަޅު އެޅުމަށް މިހާރު ގެންދަނީ މަސައްކަތް ކުރަމުން. އެހެންނޫންތޯ އެސްޖީ؟ ރައްޔިތުން އިންފޮމޭޝަން ކޮމިޝަނާ ހަމަޔަށް މައުލޫމާތު ހޯދަން ދާންޖެހޭ ޖެހުން ކުޑަކުރުމަށްޓަކާ ވެބްސައިޓުގަ މި ކައުންސިލްގެ އޮޑިޓް ރިޕޯޓްތަކާ އަދި އެހެނިހެން މައުލޫމާތު ނިމެމުން ދާވަރަކަށް ހިއްސާކުރަމުން އެބަ ގެންދޭ. އެހެންވީމަ އަޅުގަނޑު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، މި ކައުންސިލަކީ ރައްޔިތުންނަށް ދޭންވާ މައުލޫމާތަކަސް އަދި އެހެނިހެން ޚިދުމަތަކަސް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ދޭނެ ކައުންސިލަކަށް އިރާދަކުރެއްވިޔާ ވެގެން ދާނެ. ހަމަ އެހެންމެ އެންމެ ފުރަތަމަ ފަހަރަށް މި ކައުންސިލްގެ އޮޑިޓް ރިޕޯޓްތައް ވެބްސައިޓްގަ ޝާއިރު ކުރުމާ ގުޅިގެން އަޅުގަނޑު ހަމަ އެކަމަށްޓަކާ މޭޔަރަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން އަދި ސެލިއުޓް ކުރަން. ތި ކުރެއްވީ ހަމަ ރައްޔިތުންނަށްޓަކާ ވަރަށް ބޮޑު ނިންމެވުމެއް ތި ނިންމަވާ ޝާއިރު ކޮށްދެއްވި. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ ދެފުށް ފެންނަ ގޮތަށް، ހުރިހާ ކަމެއް ހާމަވާނެ ގޮތަށް، ރައްޔިތުންނަށް ޚިދުމަތް ކޮށްދޭން ތިބި ކައުންސިލަކަށް ވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒާޔާ. ފުރުޝާން. މި އަޅުގަނޑު ރަށުގަ ނެތިން މިކަމެއް ވެގެން ދިޔައިރު ދެން ލޭންޑް ކުރެވުނީ 20އަކަށް 30އަކަށް ފޯން ކޯލަށް މިކަމާ ބެހޭ ގޮތުން. މި އީމެއިލް ތްރެޑުގަ އެސްޖީ އަޅުގަނޑުމެންނަށް ސާފުކޮށްދެއްވަފާނަންތޯ ކޮން މުވައްޒަފުންނެއްކަން ތިއްބެވީ، އަދި ކޮން ބައެއްތޯ އެ މީޓިންއަށް ވަނީ، އަދި މި މީޓިން ރޫމް ބޭނުންކޮށްފަ އިންކަމަށް އަޅުގަނޑު އައިކޮމް ހިޔަރިން ބެލިއިރު ފެންނަނީ. އެހެންވީމަ އެ އިޒުނައާ އެކީގަތޯ ވަދެ ތިބީ. ދެން ސިވިލް މުވައްޒަފުން ވީމަ އަނެއް ސިވިލް ސަރވިސް ކޮމިޝަން ތްރޫކޮން ކަންނޭނގެ ފިޔަވަޅު އެޅޭނީ. އެކަމް ވަގުތުން ވަގުތަށް ވެސް ސަސްޕެންޑް ކުރުން ކަންނޭނގެ އަޅުގަނޑަށް ފެންނަނީ. އެހެންނޫނީ އަނެއްކާވެސް ހަމަ މި އެއްވެސް އެއްޗެއް ނާންގާ ނޫހުން ފެންނާނެ ކަހަލަ ކަމެއް ކަންނޭނގެ އަނެއްކާވެސް ހިނގާނީ. އެވަރު ބަޔަކު މިތާ ތިބިއްޔާމުން. އަޅުގަނޑުމެންނަށް ސާފުކޮށްދެއްވަފާނަންތޯ އެކަން. މި އޭގަ ހުންނާނެ ދެން މިކަމާ އަނެއް ވެސް ގުޅުމެއް ނެތް މުވައްޒަފުންނަކަށް ހުރި. އެކަމަ އަޅުގަނޑުމެން މީގެ ތެރޭގަ މި އަޅުގަނޑަކަށް ކޮޕީ ކޮށްފަ ކާނެ، އެސްޖީ ކޮޕީ ކޮށްފަ ކާނެ، ޑީޖީ ކޮޕީ ކޮށްފަ ކާނެ. އެހެންވީމަ މި އިދާރާ ހިންގުމުގެ އެންމެ އިސްކޮށް ތިބި މީހުން ތިބި މީހުންގެ މި ދައްކަނީ. އެހެންވީމަ އެ ކޮޕީ ކޮށްފަ ނެތް ބޭފުޅުން ވާހަކަ މި ބުނީ. ދެން މި އަދި ބައެއް މީހުން ކޮޕީ ކޮށްފަ. އެހެންނަމަވެސް މިކަމަށް އަސްލު އެންމެ ބޮޑަށް އޭނަ ރިޕޯޓިން ލައިނަކީ މި ޑިރެކްޓަރ ޖެނެރަލް ރިޕޯޓް ކޮށްފަ ހުރެންޖެހޭ ފަރާތަށް ކޮޕީ ކޮށްފަ ކާނެ. އެހެންވީމަ ވާހަކަ ދަންނަވާ. އެހެންވީމަ މީގަ މި ކަމާ ގުޅުން ނެތް އެތައް ފަހަރެއްގެ ނަންތަކެއް މިތާ ހާމަވެގެން ދިޔުމަކީ އެ ބޭފުޅުންގެ ހައްގުތައް ގެއްލިދާނެ ކަމަކަށް ވާތީ އަޅުގަނޑު އެމެން ކަންތައް ކުރުން ރަނގަޅު ނޫންހޭ. މި އައިކޮމް ހިޔަރިންގަ ބައިވެރިވި ބޭފުޅުން އަޅުގަނޑު އެނގެން ބޭނުން. އިތުރު ބޭފުޅުންނެއް ނޫން، އޮފް ކޯސް. އެ ދެން ސީސީ ކުރާއިރު ހުރެދާނެ ކަންނޭނގެ 20އަކަށް މީހުން ސީސީ ކޮށްފަ. ދެން އެ އެހެންނެއް ނޭނގޭ ނޫންތޯ. އަންޑަސްޓޭންޑަބަލް ތި. އައިކޮމްގެ ބައިވެރިވެފަ. އެއީ ދެން ހަމަ ޕަބްލިކް އިންފޮމޭޝަންތަ؟ އަދި މި އޭގެ ހިޔަރިންގަ ބައިވެރިވެފަވަނީ އަޅުގަނޑުމެންގެ އާރްޓީއައި އޮފިސަރ ހައިޝަމް އަދި ލީގަލް ސައިޑުން އަޅުގަނޑުމެންގެ ލޯޔަރ ޖީހާން އާދަމް އިނގޭތޯ. ދެން ކުރިން ދެންނެވި ސުވާލަށް އަޅުގަނޑުމެންނަށް މަންޑޭ އެގްޒެކެޓިވް މީޓިންގަ އަޅުގަނޑުމެންނަކަށް އެނގިފައެއް ނެތް ޓިއުސްޑޭގަ ހިޔަރިންއެއް އޮތްކަމެއް. އަޅުގަނޑުމެންނަކަށް އަންގާފައެއް ނެތް. އިސްމާ. ސޮރީ، އަނެއް، މި އިސްމާ ދެން މިހާރު ޑެޕިއުޓީ މޭޔަރ އިނގޭ، އިސްމާ. އަދި ޝުކުރިއްޔާ މޭޔަރ އަދި އެސްޖީ އެރުވި މައުލޫމާތު. މި އަޅުގަނޑަކަށް ސީސީ ކޮށްފަކާއެއް ނެތް. މައުލޫމާތަށްޓަކާ ދަންނަވާލީ. ދެން އިއްޔެގަ ކޮންމެ ގޮތެއްވިޔަސް ހިނގާ ދިޔައީ ވަރަށް ހިތާމަ ހުރި ކަމެއް. ދެން މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ރައްޔިތުން އަޅުގަނޑުމެންނާ މެދު ކުރާ އިތުބާރު ކުޑަވެގެން އެބަދޭ. އަދި އެ ބުރަ އުފުލަން މި ޖެހެނީ އަޅުގަނޑުމެން ކަހަލަ މި ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބޭ މަންދޫބުން ކަމުގަ ވާއިރުގަ، އަޅުގަނޑު ހަމަ ގައިމުވެސް އެދެނީ ހަމަ މިތާނގަ ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ކުރުމަށް. ދެން އިދާރީ ގޮތުން ބަލަންޖެހޭ ކަންކަން ބަލާ އިންސާފުވެރި ގޮތަކަށް މި އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، އަދި އާރްޓީއައި ކަންތައްތައް ރަނގަޅަށް ބެލެހެއްޓުމަށް އަޅުގަނޑު ހަމަ އެސްޖީއަށް ވެސް ދަންނަވަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. ޑެޕިއުޓީ މޭޔަރަކީ އަނެއް އެގްޒެކެޓިވް ކޮމިޓީ، އެގްޒެކެޓިވް މީޓިންގެ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަންތައްތައް ތަރުތީބުކޮށް، މި ކާރިން ބަލާކަން ވަރަށް ބޮޑަށް ފާހަގަވެގެންދާނެ. މި އަބަދުވެސް އެޖެންޑާގެ މި ކުރިދޫގެ މި ޔައުމިއްޔާ ފާސްކުރުމަށް ފަހުގަ އެންމެ ފުރަތަމަ އޮންނަ އައިޓަމަކަށް މި އައިޓަމް މި ހަދަނީ ވެސް ރައްޔިތުންގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް ހުންނަލެއް ބޮޑުކަމުން. އެ އާރްޓީއޭ އަދި އޭސީސީ ކަންތައް ތަންތަން ނޫނީ އޮޑިޓް އޮފީހުން މައުލޫމާތު އައިސިއްޔާ އޮންނަ ވަގުތަށް ދިންތޯ ކަށަވަރު ކުރުމަށްޓަކާ ހަފްތާއަކަށް ފަހަރު އެ މަދުވެގެން މި އަހަމުން މިދަނީ. އަހާއިރުގަ މި އެކަމަށް ހަވާލުވެތި ބޭފުޅުން މި ޖަވާބުދާރީ ނުވެ އޮންނަންޏާ އަޅުގަނޑުމެންނަށް ބަލާނީ އެއްޗެއް ނާންނަނީއޭ، ނޫނީ ހުރިހާ ކަމެއް ފުރިހަމަ ފުރީއޭ. އެގޮތަށް ބެލިގެން މި ކުރިއަށް ކޮންމެ އިތުބާރާއެކު ވެރިންނާއެކު މަސައްކަތް ކުރެވޭނެ. އެހެންވީމަ ވެރިން މިކަމުގަ މި އެއީ އާރްޓީއޭ އަންނައިރުގަ އޮވެދާނެ، އާރްޓީއޭ ތެރޭގަ މި ގިނަ ސެކްޝަންތަކާ ގުޅޭ އެއްޗެއް އޮވެދާނެ. އެހެންވީމަ އެބޭފުޅާ އާރްޓީއޭ އައިސް އެބައޮތޭ މިހެން ބުނެ ކިޔާދީފި ކަމަށް އަޅުގަނޑުމެންނަށް މިތާ އަޅުގަނޑަށް ބުނެވޭނެ. އެކަމާ ބެހޭ މައުލޫމާތު މި އެންމެ ފަރާތަށް އަވަހަށް ދޭހެރޭ. ނުލިބެންޏާސް އެބޭފުޅާ ބުނަންޖެހޭ ނުލިބޭ ވާހަކަ. ލިޔުމުން ބުނަންޖެހޭނެ. އަދި ބުނުމުން އަދި ލިޔުމުން ބުނެ ނުލިބިއްޖިއްޔާ އެ ހަފްތާގަ އޮންނަ ބައްދަލުވުމުގަ ބުނަންޖެހޭނެ. މިގޮތަށް މިކަން ނުކޮށް އޮތުމުން ސަބަބުން މިހެން މި ދިމާވަނީ އަސްލުގަ. މި މުވައްޒަފުން އަސްލުގަ ފަރުވާތެރިކަން ބަހައްޓަން ޖެހޭ ފަރުވާތެރިކަން ނުބަހައްޓާ. އޮފީހަށް އަންނަން ޖެހޭ އޮފީހަށް ނާ މިކަހަލަ ކަންތައް އެބަ ދިމާވޭ މިތާ ތެރޭ. އެހެންވީމަ މިކަން ވެސް މި ދިމާ އެގޮތް އެހެން ވެގެން މި ދިމާވޭ މި ކަންތައް ވެސް މި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މާލެ ސިޓީ ކައުންސިލުން އިރާދަކުރެއްވިއްޔާ މި އެއްވެސް މައުލޫމާތެއް މި ހޯލްޑެއް ނުކުރާނެ. އަޅުގަނޑުމެން ދެވެން ހުރި ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެން ދޭނަން. މިހާރު ފުރަތަމަ އައިޓަމް ދޭއްގަ މި އޮންނަނީ، އިނގޭތޯ އަޅުގަނޑު ހަމަ އެޖެންޑާ، ކޮންމެ ދުވަހަކު އެޖެންޑާ އޮންނަ ވާހަކަ އަޅުގަނޑު މި ކިޔާދެނީ. އިނގޭތޯ އެޖެންޑާ މިކަމަށް މި އަޅުގަނޑު ސަމާލުކަން ދޭވަރު. މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނުގެ ދަށުން ހުށަހަޅާ އާރްޓީއައި ފޯމްތަކާއި އޭސީސީ އަދި އޮޑިޓް އޮފީހުން ހޯދަން ބޭނުންވާ މައުލޫމާތު އެފަރާތަކަށް ހިއްސާކުރަމުންދާ މިންވަރު އޮޅުންފިލުވުން. ދެން އަނެއްކާ ތިނަކަށް އަޅުގަނޑުމެން ބަލަން މި އާރްޓީއައި ގޮތުގަ ހޯދުމަށް އެދި ހުށަހަޅާފައިވާ މައުލޫމާތު ހިއްސާކޮށްދޭށޭ ވެސް. މިވަރަށް އަޅުގަނޑުމެން އެޖެންޑާ ކޮށްގެން މިއުޅެނީ. އުޅެނިކޮށް މި އަޅުގަނޑުމެންނަށް އެނގުމަކާ ނުލާ މިކަން ކޮށްފަ މިއޮތީ. އެހެންވީމަ އެއީ އެކަމަށް ދެން އަޅަންވާ އިދާރީ ފިޔަވަޅުތައް އަޅުގަނޑުމެން އިދާރީ ޑެސްކުން އަޅަމުން އެބަ ދޭ މިހާރު. އަޅުގަނޑުމެން ޓޮލަރޭޓް ނުކުރާނަން އަސްލުގަ. އިސްމާ އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު އަޅުގަނޑު އަނެއް ރައްޔިތުންނަށް ވެސް މި ފުރުސަތުގަ ސާފުކޮށްލަދޭން އަޅުގަނޑު ބޭނުންވަނީ، މާލެ ސިޓީ ކައުންސިލް ހިނގަމުން މިދަނީ ވަރަށް ރަނގަޅު މެނޭޖްމަންޓެއްގެ ތެރޭގަ ހަގީގަތުގަވެސް. ސީނިއަރކޮށް މި ތިއްބެވި. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް މިހާރު އަޅުގަނޑު ބައްދަލުވި ކަންކަން ވާތީ އަޅުގަނޑަށް އެބަ އެނގޭ މިސާލަކަށް ހަމަ އެސްޖީ ވިޔަސް، މޭޔަރ ވިޔަސް، އަނެއް ޑީޖީ ވިޔަސް އިނގޭތޯ އެސްއޯޕީއެއް އެބަ އޮވޭ. ދެން އެ އޮތް ޕްރޮސީޖާއެއް މެއިންޓެއިން ކުރުމަކީ އެ ކަމަކަށް ޒިންމާ ނަގައިގެން މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ އޮންނަ ކަމެއް. އެ އިންފޮމޭޝަން އޮފިސަރެއް ވިޔަސް އަދި ލީގަލް އޮފިސަރެއް ވިޔަސް އަދި އެހެން ބޭފުޅެއް ވިޔަސް އަނެއް ތަނެއްގެ ހެޑެއް ވިޔަސް ރިޕޯޓިން ސްޓޭންޑަޑެއް ވެސް އެބަ އޮވޭ. އެހެންވީމަ އެ ބްރީޗް ކޮށްފަ މި ބައިޕާސް ކޮށްފަ ވެރިފިކޭޝަނެއް ނެތި ޕަބްލިކް އިންފޮމޭޝަނެއް މިހެން ނެރިލާއިރުގަ އެއީކީ ކުޑަކުޑަ ކަމެއް ނޫން. އެވަރު ތަސައްރަފު ނުފުދޭ ކަމަށް ވަންޏާމުން އެ މަގާމުގަ ތިބުމުގެ ބޭނުމެއް ނެތް. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެން މި މުއައްސަސާ ހަރުދަނާ ކުރަން ބޭނުންވާ ކަމުގަ ވާނިއްޔާ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ދެން ތިބި ބޭބޭފުޅުން އިނގޭތޯ ބުނާހެން ކަމެއް ދިމާވީމަ އެކަމަކަށް ފިޔަވަޅު އެޅުމުގެ ބަދަލުގަ ސާފުވާން އެބަ ޖެހޭ. އެހެން ޑިޕާޓްމަންޓުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންތައް މި ހެޑުންނަށްވެސް ޒިންމާ ނަގައިގެން ބޮޑެތި ރައްޔިތުންގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އަޅުގަނޑުމެން މިހެން ނުތިބޭނެ ކަން. އަޅުގަނޑުމެން ފިޔަވަޅުވެސް އަޅާނެ. އަޅުގަނޑުމެން މި ކުރަނީ ރައްޔިތުންގެ މަސައްކަތެއް. އަޅުގަނޑު އަމިއްލަ މަސައްކަތެއް ނޫން، ބޭނުންހާ ގޮތަކަށް ނޫން މިކަން ކުރެވޭނީކީ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ މި ކައުންސިލްގަ މި ގެންދަންވާ ގޮތަށް ހަރުދަނާކޮށް މިކަން ކުރެވޭނީ ހަމަ އަޅަންވާ ފިޔަވަޅުވެސް އަޅައިގެން. އެހެން މިއަދު ހަމަ މިއަދަށް މިކަމަށް ހަމަ ފަށައިގަނެ މި ރަނގަޅަށް ތަފްސީލުވެ، މި ޕަބްލިކަށްވެސް މީގެ ރިޕޯޓު އެބަ ނެރެންޖެހޭ އަޅުގަނޑުމެން މިކަން ވެގެން ދިޔަ ގޮތް. ޝާއިޢު އެބަ ކުރަންޖެހޭ ވެބްސައިޓުގަވެސް. އަދި އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މޭޔަރ އަރިހުގަ ހަރުދަނާ ފިޔަވަޅު މިކަންކަމަށް އަޅުއްވާ ދެއްވާށޭ. ދެން އެ ކަމެއް ވުމުގެ ބަދަލުގަ ކުރީބައިގަ ފެމިލިއަރައިޒޭޝަން ޕްރޮގްރާމް ހިންގެވުން ވެސް ހަމަ ރަނގަޅު. އެއީ އެބޭފުޅުންނަށް ނޭނގޭ ވިދާޅުވާނެ އެއްވެސް ފުރުސަތެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެކަން ވެސް ބާއްވާކަށް. އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިސްމާ. ހަމަ އަޅުގަނޑު އަނެއްކާވެސް ބުނެދެމުން ވާހަކައަކީ، ތިކަންތައްތައް މިތާ އަޅުގަނޑުގެ ފުރަތަމަ ދައުރު ދިމާވެ ފެށީމަ އެކަމަށް ހައްލު ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވް ކޮމިޓީ ބައްދަލުވުމުގެ ފުރަތަމަ އައިޓަމް މި ނިމުމަށް ފަހު ދެން އޮންނަ އައިޓަމަކީ އެ އައިޓަމެއް. އެސް އެބޭފުޅުންނަށް މައުލޫމާތު ދިނުމަށް ދަތިވާތީ ބުނާތީ ހުރިހާ ވެރިން ކުރިމަތީގަ އެ އިއްވާށޭ ކޯއްޗެއްތޯ ބޭނުންވަނީ. އެ ލެވެލްއަށް އަޅުގަނޑުމެން މިއޮތީ އެޗްއޯޑީ މި ބައްދަލުވުމަށް ލާފަ މި އޮންނަނީ. އެހެންވީމަ މިތަނުގަ އެބަހުރި މި އިންތިޒާމް ކުރެވިފަ އެ މީހުންނަށް ފަސޭހަވާނެ ގޮތަށް ކަންތައް ކުރުމަށްޓަކާ. އެހެންވީމަ މިވަރުން މިކަން މި ކުރަން އެންމެ ކުރިމަތީގަ އަޅުގަނޑު ބުނެފަ އޮންނާނެ މިތަނުގަ ހުރިހާ ވެރިން ކައިރި ބުނެފަ އޮންނާނެ މިތަނުގަ އެއްވެސް މައުލޫމާތެއް ރައްޔިތުންނަށް ދޭން ޖެހޭ ހިފަހައްޓަން ނުވާނެ. އެހެންވީމަ މި ހިފަހައްޓަން ޖެހޭ ކަމަށް މި އިންފޮމޭޝަން އޮފިސަރ ނޫނިޔާމު އެއްވެސް ވެރިޔަކު ބުނާ ކަމަށް ވަންޏާމު އެއްޗި އަޅުގަނޑަށް އިނގިގެން ނޫނީ އެކަން ނުކުރައްޗޭ. ހާމަ ކުރާށޭ ހާމަ ކުރެވޭ އެންމެ ބޮޑު މިންވަރަކަށް. މިވަރަށް ބުނެފަ އޮއްވަކާ ދެނެއް މި ތިމަންނަ މިއްޗެއް ނުދެވޭނެ ބުނަންޖެހޭ ހާލަތެއް އައިސްގެން ނުވާނެ އިންފޮމޭޝަން އޮފިސަރަކަށް ރޭ. މިތަނުގަ މިކަން އެންމެ ފަހު ބަސް ބުނާނެ މާލެ ސިޓީގެ މޭޔަރު މާލެ ސިޓީގެ ބުނާނެ. އެ ބުނާއިރުގަ އަޅުގަނޑު މި ބުނާނެ އެންމެންނާ މަޝްވަރާ ކޮށްފަ. އެހެންވީމަ މިހާރު މިކަން ހިނގާން ދިޔައިރުގަސް މި އެބޭފުޅާ މަޝްވަރާ ކުރަންޖެހޭ މި މީހުންނާ މަޝްވަރާ ނުކޮށް އެކަން އަމިއްލަ އަމިއްލަ ކޮށްލާ ހަމަ އޮތީ. މީ މިކަން ހިނގާދިޔަ ގޮތަކީ. އެހެންވީމަ މި ތަރުތީބު ކުރެވިފަ އެބަހުރި، އެހެންނަސް ތަރުތީބު ކުރެވިފަ ހުރި ކަންތައްތައް ފޮލޯ ނުކުރުން، އިސްމާ ވިދާޅުވި އެސްއޯޕީތަކު ފޮލޯ ނުކުރުމަކީ، ނުކުރުމުން އެ ނަގަންޖެހޭ ޒިންމާ ނަގަންޖެހޭނީ އެކަން ކުރި ބޭފުޅަކު. އެކަން އެހެން އަޅުގަނޑުމެން އެކަން ތަހުގީގު ކުރެވިގެން މިހާރު އެ މަސައްކަތް ކުރަމުން ދަނީ. އެ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ގާލިބް އެއްޗެއް ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. ދެން އެކަން މި ޕަބްލިކަށް ސާފުކޮށްދެއްވީތީ ދެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުމެން އަދި މި އެސްޖީއަށް ވެސް މި އިދާރީ ހިންގުމުގަ ހަމަ އިސް ބޭފުޅުންނަށް ޑީޖީއަށް ވެސް ހަމަ އިތުބާރު އެބަ ކުރަމު. ދެން މި އިއްޔެ ހިނގާދިޔަ ކަން ދެން އިތުރަށް ތަކުރާރު ނުވާނެ ކަމަށް ދެން އަޅުމެން މިހާރު މި ގަބޫލު ކުރަނީ. އޭގަ މި ރައްޔިތުން ނުލާހިކު ލޯބިން ނުލާހިކު އިތުބާރާ އެކީގަ ހޮވާފަ ތިބި ބައެއް އަޅުމެންނަކީ. އައިސް ހަމަ މިތާ ރަނގަޅަށް ގޮނޑީގަ ހަމަޖެހި ނުލެވި އުޅެނިކޮށް މި އަންނަނީ ނުލަފާ ހެޑްލައިންއެއް. އެހެންވީމަ އަޅުގަނޑުމެން ބްލޭމް ވާ ގޮތަށް މިތަނުގަ އެ އިދާރީ މުވައްޒަފުންގެ ފަރާތުން އެކަހަލަ ކަންކަން އައީމަ ދެން އެ ވަރަށް ތަހައްމަލް ކުރަން ހަމަ އުނދަގޫ. މި ރާއްޖޭގެ ސިޔާސީ ކަންކަން މި ރޭވިފަ އޮންނަ ގޮތުން ހަމަ ކޮންމެތާކު ހުންނަ ކޮންމެ މީހަކަށް ވެސް ހަމަ މި ސިޔާސީ ގޮތުން ހަމަ އެޓޭކެއް ފޮނުވާލެވިދާނެ. ދެން މި މިސާލަކަށް އިއްޔެ ހިނގާދިޔަ ކަމަކީ މިތަނުގަ ހަމަ އިދާރީ އެއްވެސް އިސް މީހަކަށް އެ ހަމަ ވަސް ވެސް ނުދުވާ އޭތި ފަޅާން މިދިޔައީ. އެހެންވީމަ ފިއުޗާގަ އެކަހަލަ ކަންކަން މި ނުވާނެ ގޮތަކަށް މި ކަންކަން ބައްޓަން ކުރުން ރަނގަޅޭ އިސްމާލު އެ ވިދާޅުވީ އެ ވާހަކަ. އެހެންވީމަ އަޅުންމެން ބޮލުގަ މި ކޮންމެ ގޮތެއް މި ހެޑްލައިން އޮންނާނެ ސިޓީ ކައުންސިލުން ނިންމައިފިޔޭ، ސިޓީ ކައުންސިލުން ބުނެފިޔޭ، ސިޓީ ކައުންސިލުން އެބަދެޔޭ. އެހެންވެއްޖާ ސިޓީ ކައުންސިލަކީ އަޅުގަނޑުމެން އެންމެން މިތާ ތިބޭ އިދާރީ މުވައްޒަފުން ބްލޭމެއް ނުވާނެ އެކު. އެހެންވީމަ މީގެން އަޅުގަނޑަށް މި ދޭހަވީ ކަމަކީ އަދިވެސް ކުރީގަ އޭގެ އަސަރު ކޮންމެސް ވަރަކަށް އެބަ ހުއްޓޭ މިތާގަ. އެހެންވީމަ އެސްޖީ އަރިހުން ހަމަ ވަރަށް އަދަބު އިޙްތިރާމާއެކީ އޭގެ ދެން އަޅުގަނޑަށް އެނގޭ ހަމަ މި ސިވިލް ސަރވިސްގެ މި މުވައްޒަފުން ވީމަ އޭގެ ފޮލޯ ކުރަންޖެހޭ ޕްރޮސީޖަސް ހުންނާނެ. އެކަމަކު މި އަޅުމެންނަށް އެގޮތަށް އަނިޔާ ދެންޏާ ހަމަ އަޅުމެންނަށް ތަދުވާނެ، ތަދުވީމަ އެތާ ބޭސް އަޅަން ޖެހޭނެ އެސްޖީ. ގާލިބް ލަބަން. ހަމަ އަނެއް ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް ހަމަ ފާހަގަވާ ކަމެއް އެއީ މި ހަމައެކަނި އޭތި މައުލޫމާތު ނުދިނުމެއް ނޫން، މީތި އަނެއް އަސްލު އެ ދޭންވާ ތާރީޚަށް ނުދިނުން ވެސް އަޅުގަނޑު އެ ކޮންސާން. އަސްލު މިކޮޅުން އެ ބަލަންޖެހޭ އެ ތާރީޚުގެ ތެރޭގަ އެ މައުލޫމާތު ދެވޭތޯ. އަސްލު އެއީ ކަންނޭ އެންމެ މުހިއްމު ކަމަކީ. ދެން އަނެއް އިއްޔެ ފެނިގެން ދިޔަ އަސްލު މި ސިޓީ ކައުންސިލްގެ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ ފެންވަރެއް ނޫން ކަންނޭނގެ އެގޮތަށް އެ ދިޔަ މައުލޫމާތެއް ނުދޭނެ. ވަރަށް އަނެއް ދެރަކޮށް ދިމާވި ކަމެއް އެއީ އަސްލު. އެކަން ހަމަ އަޅުގަނޑަށް ފެނޭ ހަމަ ވަގުތުން ވަގުތަށް ވެސް އަނެއް އެ ބޭފުޅުން ރިޕްލޭސް ކޮށްފަ މި އަޅުގަނޑުމެން ރިޕްރެޒެންޓް ކުރަން ތަންކޮޅެއް ރަނގަޅު ބޭފުޅުން އެކަމަށް ހަވާލު ކުރަން އިނގޭތޯ. ދެން އަނެއް ޕްރެސް ވެސް ހަމަ ބާއްވާ މި މައުލޫމާތުތައް ހިއްސާކޮށްދޭން އަޅުގަނޑު އެދެން ހަމަ މިކަން ހިނގާދިޔަ ގޮތް ވެސް ހަމަ އިނގޭތޯ. ޝުކުރިއްޔާ ލަބަން. ޒައިދް. ޒާޔާ، ލަބަން. ޝުކުރިއްޔާ މޭޔަރ. މާލެ ސިޓީ ކައުންސިލްގެ ތެރޭ މޭޔަރ މުއިއްޒު ވިޔަސް އަދި އެހެން ބޭފުޅެއް ވިޔަސް، ކޮރަޕްޝަންގެ އަމަލެއް ހިންގާފަ ވާނަމަ، އަޅުގަނޑުމެން އެކަން ހާމަކުރާނަން. އަޅުގަނޑުމެން މިތަނަށް މި އައި އެންމެ ބޮޑު ސަބަބަކީ ވެސް، މާލެ ސިޓީ ކައުންސިލްގެ ތެރެއިން އަދި ބިމެއްވިޔަސް، ގަހެއްވިޔަސް، ރުކެއްވިޔަސް، ގަވާއިދާ ހިލާފަށް، ގަވާއިދާ ގާނޫނާ ހިލާފަށް ދީފަ ވާނަމަ، އެކަންކަން ހާމަކުރުމަށްޓަކާ ރައްޔިތުންނަށް. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ އެއްވެސް ގޮތަކަށް ވައްކަމާ ޚިޔާނާތް ފޮރުވަން އައިސް ތިބި ބައެއް ނޫން. އަޅުގަނޑުމެން ކެމްޕޭންގެ އެންމެ ބޮޑު ސްލޯގަންއަކީ ވެސް އެއީ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް މަސައްކަތް ކުރާނީ އެ ކަންކަން ހާމަކުރުމަށްޓަކާ ކަމަށް ރައްޔިތުންނަށް. އެހެންވީމަ، އޮޑިޓް ރިޕޯޓްތައް ނިމެމުން ދާވަރަކަށް އަޅުގަނޑުމެން އެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރަމުން ދާނަން. އަދި ހަމަ އެހެންމެ އެ މައުލޫމާތު ހާމަކުރުމުގަ އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން ދޭންވާ ހުރިހާ އެއްބާރުލުމެއް އަޅުމެން ދޭނަން. އެކަން ރައްޔިތުންނަށް ހަމަ އަޅުގަނޑު ސާބިތުކޮށްދޭން ބޭނުންވަނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒާޔާ. މި ރިޟްވާން އެއްޗެއް ވިދާޅު. އެހެންވީމަ އަޅުގަނޑު މި އިތުރު ބޭފުޅުން ވާހަކަ ދައްކަން ނެތިއްޔާ. ފުރުޝާން އާދެ. މިކަމާ ގުޅޭ ޕްރެސް ރިލީޒެއް ހަދާފަ އަޅުގަނޑަށް ފެނޭ ހުރިހާ މީޑިއާތަކާ އަދި އެ އާޓިކަލް ލިޔުއްވާފައިން ހަމަ ލަބާނަ ވިދާޅުވިހެން އެކަން ކުރަން އަޅުގަނޑު ތާއީދު ކުރަން. ފުރުޝާން ނާނެ. އިސްމާލް. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މި ކައުންސިލަރ ޒާޔާ ވިދާޅުވެއްޖެ ކުރީގެ މޭޔަރގެ ވާހަކަ. އެއްވެސް ކަމެއް މިތަނުގަ އޮތިއްޔާމު އެ ކަންކަން ހާމަކުރާނެ ވާހަކަ. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީނުން އަޅުގަނޑަށް ހަމަ އިނގޭތޯ ދަންނަވާ. އެކަހަލަ ޒާތު ކަންކަމެއް ނުހުންނާނެ. އެ ނުހުންނާނީ އެހެން މީހެއްގެ ކޮނޑުގަ ނޫންތޯ ބަޑި ބާންދާ ޖައްސަވަނީ. އެހެންވީމަ ސީދާ ސާފުކޮށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ، ނެތް ވާހަކައެއް ނޫން. އެކަމަކު އަޅުގަނޑަކަށް ގަބޫލު ނުކުރޭ އެކައްޗެއް ހުރެދާނެ ކަމަކަށް. ހުންނާނެތޯ؟ އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އެ އިންނާނެ ކޮންމެސް އެހެން މީހެއްގެ ނަމުގަހެން. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ވަރަށް ފުންކޮށް މި އޮޑިޓް ކުރެވިގެން، ވަރަށް ބޮޑަށް ތަހުގީގެއް، އިންވެސްޓިގޭޝަނެއްގެ ހަމަ ގޮތަށް އެ އެއްޗަށް އެ ދިމާލަށް މަސައްކަތް ކޮށްގެން، އޭނަގެ އަނެއް ގިރުވާނުގެ ހިފިގެން، މިވެނި މީހެއްގެ ގިރުވާނުގެ ހިފިގެން ގޮސް އެހާ ހިސާބަށް ދާނެ. އިނގޭތޯ؟ ސީދާ އަޅުގަނޑަކަށް ގަބޫލު ނުކުރެވޭ އެކައްޗެއް ހުރެދާނެ ކަމަކަށް. އެއީ ސިޔާސީ ބޭފުޅުން އެއީ މިކަހަލަ އަދި ކަންކަމަށް ވަރަށް ބޮޑަށް ފަރިތަވެ ތިބި ބޭފުޅުން. އިނގޭތޯ؟ ކައުންސިލެއްގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފަރިތަވެގެން ސަރުކާރާ ހަވާލުވި. ދެން މިހާރު އެއޮތީ އެއްކަލަ އަޅުގަނޑު އާންމުކޮށް މި ދަންނަވާހެން ކުޑަ ފެންގަނޑެއްގެ ތެރެއިން މާ ކަނޑެއް ލިބިފަ. އެހެން އަދި މާ މޮޅުވާނެތާ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ ހަމަ ތަންކޮޅެއް މި މިސާލަކަށް އޮޑިޓް ހައްދަވާއިރު ވެސް މި އިންވެސްޓިގޭޓިވް މި ޓައިޕެއްގެ އޮޑިޓެއް އެއަށް އިންކްލޫޑް ކޮށްލައިގެން އެކަންތައް ކުރެއްވުން. އެ ވާހަކަ ދަންނަވާން. ޝުކުރިއްޔާ މޭޔަރ. އަދި ބޮޑަށް ޝުކުރިއްޔާ އިސްމާލް. މި އޮޑިޓަކީ މިނިވަންކަމާއެކު ހިނގާ އޮޑިޓަކަށް ވާންޖެހޭ، އެ އެންމެންގެ ހައްގުތައް ރައްކާތެރިކޮށްދޭން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އޮޑިޓު ގެންދަވާ ގޮތެއް، ކުރަންވީ ގޮތެއް އަޅުގަނޑުމެން ބުނާ، އަޅުގަނޑުމެން މި ބުނަނީ މި ރަނގަޅަށްތޯ، އަޅުގަނޑުމެންގެ ފުރަތަމަ އޮޑިޓެއްގެ ފުރަތަމަ އެސަމްޕްޝަނަކީ ހުރިހާ ކަމެއް ރަނގަޅަށޭ ކޮށްފަ އޮންނާނެ. މިގޮތަށް އެހެން ނޫނީ ވާނެ ގޮތަކީ ވަކި އަތަކަށް ބުރަވެގެން އޮޑިޓް ފަށައިފިއްޔާމު އެއީ މި އިންސާފުން ބޭރުވާނެ ކަމެއް. އެހެންވީމަ އެމްޑީޕީ، ހާއްސަކޮށް އެމްޑީޕީއަކީ އިންސާފު އިންތިހާ ލޯބިކުރާ ބައެއް. އަޅުގަނޑުމެން މުޅި އަސާސަކީ އިންސާފު. އެހެންވީމަ އިންސާފު ނުލިބިގެން އުފެދިގެން އައި ޕާޓީއެއް މި. އެހެންވީމަ އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ ހައްގުތައް ގެއްލޭ ގޮތަށް އަޅުގަނޑުމެން މިތާ ކަމެއް ނުކުރާނެ. އެ ވަކި މީހެއް ވެގެނެއް ނޫން. އަޅުގަނޑު ގޯސްކަމަކަށް އޮތަސް އެ އޮތްގޮތަކަށް މިތާ އޮޑިޓް ކުރެވުނީމަ ހާމަކޮށްދޭނަން. އެކަން އޮންނާނެ އެހެން. އެ އަޅުގަނޑެއް ހަމަ އޮޑިޓް ތެރެއަށް އަތެއް ނުބާނާނަން. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޮޑިޓް ރިޕޯޓްތައް ނިމުމުން އޮތްގޮތަކަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެ އޮޑިޓް ރިޕޯޓް ކުރާނީ ކައުންސިލަށް. މިހާރު ކައުންސިލްގެ އޮޑިޓް ކޮމިޓީސް މި ހެދީ ސަބަބަށްޓަކާ. އެ އޮޑިޓް ކައުންސިލްގެ އޮޑިޓް ކޮމިޓީއަށް ގޮއްސަ އެ ކޮމިޓީން ބަލާފަ ތިބޭފުޅުންނާ ހަމަ އެއްޗެހި ގެނެސްދޭނަން. އެހެންވީމަ މިވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް އަޅުގަނޑުމެން މިކަން ކުރާނީ. އެއީ ވަކި މީހަކަށް ވެގެނެއް ނޫން، މި ވަކި މީހަކު ކަމެއް ކޮށްފަތޯ ބަލާކަށް ނޫން އަޅުގަނޑުމެން އުޅެނީ. އޮޑިޓްގެ ފުރަތަމަ އެސަމްޕްޝަނަކީ ކަންތައް ރަނގަޅަށޭ އޮންނާނެ. އެ ގޮތަށް ބަލައިގެން އޮޑިޓް ކުރަން ޖެހޭނެ. އެހެން ނޫނީ މީހުން ހައްގުތައް ގެއްލިދާނެ. ހައްގު ގެއްލޭ ކަމެއް އެމްޑީޕީގެ މެމްބަރުން ތިބެގެންނެއް ކުރާކަށް އެމްޑީޕީ މެމްބަރުން ބޭނުމެއް ނުވާނެ. އަޅުގަނޑުމެން އެންމެން ހައްގުތައް ރައްކާތެރިކޮށްދޭ ޕާޓީ އެމްޑީޕީއަކީ އެ މެޖޯރިޓީ އޮތީމަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އޮޑިޓްތަކުގަ މި މިނިވަންކަން މި އެންމެ މަތީ ފެންވަރަށް ހުންނާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ރައްޔިތުންނަށް ހަމަ އަރުވަން އިނގޭތޯ. އާދެ. އެހެންވީމަ މި އިތުރު ކަމެއް އަނެއް ނެތިއްޔާ އަޅުގަނޑު ހަމަ ނިންމާލަން. އުއްމީދު ކުރަން މި އޮޅުން އަރައިގެން ދިޔަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް މި ތަފްސީލުކޮށް ވާހަކަތަކެއް މި ހިއްސާކޮށްދެވިއްޖެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުން ދޭ އެއްބާރުލުމަށް. ބާއްޖަވެރި ދުވަހެއް.